నీవే శక్తిమంతుడవు, యేసయ్యా నీవే సమర్థవంతుడవు, యేసయ్యా నీవే శక్తిమంతుడవు. నీకు సాధ్యమైనది ఏముంది నా యేసయ్యా, తూ సాధ్యము చేయు దేవుడవు నీవేనయ్యా.
కలికి నేనుండవు, కలచిన తరుణమే కాచిదవు, అడిగిన వారికి ఇచ్చెదవు, ఆపదలు తప్పించెదవు. పిలిచిన పలికే నేనుండవు, కలచిన తరుణమే కాచిదవు, అడిగిన వారికి ఇచ్చెదవు, ఆపదలు తప్పించెదవు. నీకే నా ఆరాధన యేసయ్యా, నీకే నా స్తుతి ప్రార్థన. పిలిచిన పలికే నేనుండవు, కలచిన తరుణమే కాచెదవు, అడిగిన వారికి ఇచ్చెదవు, ఆపదలు తప్పించెదవు. According to Bible, when you read Hebrews chapter 11 verse 6,
ఇట్ ఈస్ ఇంపాసిబుల్ టు ప్లీజ్ గాడ్ వితౌట్ ఫెయిత్. Without faith you cannot please God. So if you want to please God, in order to please Almighty God, we all need to have what? Faith. When we have faith, we are pleasing God Almighty. What will connect you with God Almighty? There is something on this earth which God has given to mankind that will connect us with the God Almighty. If you want to connect with God, what do you need to have? Not money. Money doesn't connect you with God. Your gold doesn't connect you with God. Your diamond necklace will not connect you with God. Or anything on this earth will not connect you with God. But the faith which is in your spirit can help you to connect with Almighty God. So many people are there in the world and everybody are trying to connect with God. They fail to connect. Why? Because they are not using their faith. Bible says the believer should not walk by sight but by faith. When God called Abraham, he obeyed God by faith. He started following God by faith. So everything was with faith. The faith works. Read it, Hebrews chapter 11, verse 1 to 6. Now faith is the substance of things hoped for, the evidence of things not seen. You are not able to see in many things, but you have to believe that will come to you. God will bring it into your life. See, Abraham was without children. He was lived a barren life. Till 100 years he was waiting for one child. God called him and said, I'm going to give you a child. He said, yes, Lord, I believe you. Then how many years he waited? 25 years. Near about 25 years, God's promise was not fulfilled in his life. Will you wait for one prayer request to get that request to be answered for 25 years? I don't think so. Only people, 1 year, 2 years, they will wait and they'll say, God is not answering my prayer. It's better stop prayer. They'll stop praying. But Abraham never stopped prayer. His faith was continued. He said, my God will never forsake me. In other words, he will never say lie. According to Hebrews chapter 6 verse 18 says, God will never say a lie. If he says a word, he will 100% he will fulfill it. Whether that may be tomorrow or today or maybe after 1 year, after 5 years. If he gave a word, he will fulfill it. That's what the Bible says. So keep on believing on the word of God. So what will connect us with God is nothing but the faith. The people without faith, they will fail to know God. That's why many people will say, show me God, I will worship. Come on, show me God, I will obey him. You cannot see God. If you want to see, you have to see through faith. Faith has eyes. Faith can see. Faith can hope. And whatever you hope for, you can see in one day, in a spiritual realm. So every one of us, we need to develop our faith life. To increase your faith, Romans chapter 10, 17 says, listen to words of Christ. The more you hear about Jesus Christ, the more you hear about the Gospels and the Word of God, keep on reading, keep on reading, keep on listening to God's Word. Your faith will rise, faith will rise. So what will raise your faith? What will help you to increase your faith? Nothing but the Word of God. So when your faith levels increased, God's power will come down. The faith has a different levels. First one, no faith. Next, little faith. Next, great faith. Normally, everybody has a little faith in their life. But God kind of faith is something marvelous, something wonderful that can bring Almighty God's presence into your life. Jesus went on a village. People in that village, none of them they said he's a Messiah. None of them they said that he's a prophet. Mary's son came. They never looked at Jesus as a savior, as a healer, any other. But just looked at him, he's also a human being. Our relative has come. In that village, none of them had a faith. So Jesus couldn't do any miracle in that village. In every village, he did performed wonderful miracles, manifested wonderful things, and demons came out. People got healed. Water turned into wine. And sick people raised up and healed. Dead man raised. But in his own village, none of them got healed. Because they all of them looked at Jesus as a human being. None of them believed he is a savior. He came to save us. He's a healer. He came to heal us. He's our master. He came to teach us. But they looked at him. He's also one of us. And said, he's a Mary's son. Matthew chapter 13 verse 53. So the people failed to receive miracles. Why Jesus did not perform any miracles there? Because of no faith. People in that village did not receive any miracle. Why? Because of no faith. If you don't have faith, God is not going to work in your life. Matthew 13:58. And he did not many mighty works there because of their unbelief.
He didn't do any mighty works. Mighty healings did not take place in that village. Why? Because of their unbelief. Because of their... So Jesus will come to your house. If you have full of unbelief, no miracle will work in your house. Nothing will happen. Next, little faith. When you look into the Bible, Jesus, our Lord Jesus said, you are of little faith. So when Peter had little faith, he sank into the sea. Why he sank into the sea? Because of little faith. So when you have little faith, you will sink into your problems. You will sink into your situation. You will sink into whatever that is coming to you. You will not overcome. Instead of overcoming, you will sink into it. But the little faith will not help you to come out of your problems, to overcome your problems. Next, great faith. There was one woman suffered from 12 years and she was almost near to death. She wanted to commit suicide or she wanted to end up her life. She was so much struggled. Every day there was a pain. Every minute there is a hell in her life. She went to many doctors. She used all types of medicines. The situation became more worse. And then she realized, for me there is no healing on this yet. There is no medicine on this yet. So let me end up my life. By the time one woman came to her and said, why don't you try Jesus? You tried medicines, you tried doctors, you tried everywhere. Why don't you try Jesus? He's the savior. He's moving in the villages. He's moving in the towns and cities. People are receiving healing. The moment she heard, through faith, she believed in her heart and said to herself, let me go and touch the garment of Jesus and I will be healed. She got up. She increased her faith and went to touch the garment of Jesus. Jesus was walking. Suddenly, she stretched forth her hand and touched his cloth. Immediately, the power went out from Jesus and entered into her body. She got completely healed within a second. 12 years pain disappeared within a second. Mark chapter 5, verse 25 to 34. She was suffered with the issue of blood. With the issue of blood for 12 years. Went to many doctors, went to many hospitals. But her situation became more worse. One woman said, why don't you try Jesus? By listening to her, she moved to touch the garment of Jesus. She increased her faith and she went and touched the garment of Jesus. Jesus said, who touched me? The Peter said, Lord, why are you asking like this? Everybody around you, so much big crowd, everybody are touching you. You said only one person touched you. How can I recognize the person who touched you? Then Jesus said that somebody touched me. I can feel the power went out of my body and healed that person. Who is that person? Who touched me? She came in front of Jesus and said, Jesus, I am the person. I suffered 12 years, Lord. I suffered a lot. I went to many doctors. I used all kinds of medicines. Nothing helped me. My situation became more worse than the first. Now, one woman told me that, try Jesus. Then I came to you, Lord. And I touched your garment. Immediately, the power of God came into her body and healed. Then what did Jesus say? My daughter, your faith has healed thee. That statement is great. Mark chapter 5, 34. And he said unto her, daughter, thy faith had made thee whole. Who healed you? I didn't heal you, but your faith brought healing. Your faith brought healing. That is your faith. So, many people tried Jesus. They couldn't receive anything from Jesus. Why? Because of unbelief. Matthew chapter 15 verse 28. Come on, read. Then Jesus answered and said unto her, O woman, great is thy faith. What did Jesus say? O woman, great is thy faith. Be it unto thee even as thou wilt. So how you desire, be it unto you. Receive it. Let it happen. What you are asking for, receive it. Now here we need to understand, Jesus is speaking about faith. Then he said about the miracles, he said about the healings. So the faith will connect us to receive God's power. So in your house, everybody, we all have electricity. Suddenly, light off, fan off, everything got off. Then what we will do, we just get out of the house and see the next house, whether they have power or not. So their light is still there. And this side house, they have light and fan. Then something wrong with what? Fuse connector. There's a fuse carrier. You will go there and you will take out the fuse carrier and look into that. Small, tiny, tiny, like a hair, small wire is there. It got disconnected.
సో బికాస్ ఆఫ్ దట్ యువర్ ఫ్యాన్ స్టాప్డ్, యువర్ లైట్ స్టాప్డ్, యువర్ మిక్సీ స్టాప్డ్, యువర్ రిఫ్రిజిరేటర్ స్టాప్డ్, ఎవ్రీథింగ్ ఇన్ హోమ్ స్టాప్డ్, ఎవ్రీథింగ్ ఇన్ హోమ్ స్టాప్డ్, ఎవ్రీథింగ్ ఇన్ హౌస్, ఎవ్రీథింగ్ గాట్ స్టాప్డ్. వై? బికాస్ ఆఫ్ ద టైనీ థింగ్ గాట్ క్యాన్సల్డ్, ద టైనీ థింగ్ గాట్ కట్. వాట్ యూ నీడ్ టు డూ? అగైన్ రిస్టోర్ ఇట్. టేక్ అ స్మాల్ వైర్ అండ్ దెన్ కనెక్ట్ ఇట్. ఇట్ ఈస్ వెరీ టైనీ, బట్ స్టిల్ ఇట్ హ్యాస్ పవర్ టు బ్రింగ్ ఎ పవర్ ఫ్రమ్ ద టవర్ టు యువర్ హౌస్. వన్స్ యూ కనెక్టెడ్, లైట్స్ ఆన్, ఫ్యాన్ ఆన్, ఎవ్రీథింగ్ గాట్ ఆన్. వెన్ ఇట్ ఈస్ ఆన్, కమ్ ఆన్ టెల్ మీ, వెన్ ఇట్ ఆన్, when the wire got connected, how big it is, how big it is, very small, but it brought everything switched on. That's what the Bible says. A faith looks very small, but it will bring God's power into your house. So many people are thinking in their house God is doing wonderful miracles, in others house wonders are happening. What happened to my house? No wonders, no miracles, no healing. What's wrong? So something wrong with your fuse carrier. Check up your fuse carrier. If you are disconnected in faith line, come on, connect it through the word of God. Connect your faith again. Once the faith is connected with God, power of God will flow like a river. The presence of God will flow like a river. So every one of us, we need to listen to God's word and start praying to God. So there are different levels of faith. The first level of faith is zero level of faith. So that means you are standing down ground level. That faith doesn't do any miracles, just to believe God, that will be enough. Just to believe there is a God. Everybody says there is a God. That means there are believers. They are not atheist. They are not liberalist or some other people. They are just believing God. So next level of faith, when you get into the next step, that is the next level of faith, that is a little faith. Apostle Peter had this little faith, but little faith did not help him to walk on the water. He sink into the sea. When he was sinking down, Jesus said, where is your faith? You are of little faith, that's why you are sinking. The believers, they believe Jesus, they're following Jesus, but because of their little faith, they're sinking into their problems. Even though you're walking with Jesus, you're praying to God, you're worshiping God, but still you fail to overcome the situations in your life. Why are you sinking in your problems? Because of the little faith. So Peter had little faith, it doesn't work. It doesn't help you to overcome your greater problems. Maybe your problem looking like a sea, ocean. How to overcome? You can also walk on the water. When Peter, as long as Peter had faith, he walked on the water. When he had little faith, immediately shifted to the next gear. That is a little faith. When he had a full faith, he walked on the sea. When he shifted the next gear, he sank into the sea. My dear brothers and sisters, when wonders, miracles are happening, suddenly don't change the gear. Just go to the next gear, that is the next level. How many gears will be there in a vehicle? 4 or 5, some vehicles 6. Okay, first gear. Some people always, they go throughout the journey only first gear. Engine will be making more sound. See, my new engine is wonderful sound, it is coming. Like a train engine, it is giving sound. It is shouting a lot because you are in. Come on, say. The believers, those who are shouting more sound, that means they are in first gear. They always make a lot of noise. Empty vessel makes much noise. So those who are always in the first gear in their faith life, they'll make a lot of noise. The second gear, sound little less, speed little more. When you shift to third gear, sound less, speed more. When you shift to fourth gear, more less sound, more speed. When you shift to fifth gear, you cannot hear the sound. Smoothly vehicle is going. No noise. The gear is in fifth. At the sixth gear, you can only see vehicle is moving. Air sound sometimes you can hear, but nothing. Everything is going smoother. Like that every day in your faith life, shift to the next higher level. Don't go to the next level. Peter had a higher level. He walked on a sea. Suddenly he shifted into back gear, that reverse gear. That's why he started sinking. So, my dear brothers and sisters, always go to the next level. The little faith and then the great faith. Great faith. Great miracles. Less faith. Less miracles. No faith at all. No miracles at all. That is the secret. So, you need to understand why God is not doing miracles. He is always there to do miracles. But your faith problem, you have to set right your faith life with God. Abraham walked with faith. Enoch walked with faith.
Noah walked with faith. People, they believed God. And they started walking with God. They did not see an idol, but they heard the voice of God. They started walking. My dear brothers and sisters, faith pleases God. Hebrews chapter 11, 6. So how many would like to increase your faith levels? If you take a decision to go to the next level of faith, lift up your hand. This is my prayer. Everyone should increase your faith so that you will connect with God, and the great faith will bring miracles and wonders. And not only your faith will increase, everyone in your house, around you, anywhere you go, by looking at you, their faith also will be stirred up. The faith should be stirred up others. Let's pray. Father God, increase my faith. Everyone say that. Lord my God, let me increase my faith. Let me listen to God's word. As your word says, Romans 10, 17, by hearing about Jesus Christ, our faith will increase. Father, let me increase my faith, Lord. Lord my God, I want more faith. Father, Master, teach me how to increase my faith. Lord, let me never live in a little faith. Let me always walk into great faith, Lord my God. Let me not stand where I am in a zero level of faith, but let me get into the little faith and more faith, Lord my God. As the centurion had a great faith, let me have a great faith, Lord. As that woman, Canaanite woman, she had a great faith and received a miracle from you. Lord, increase my faith, Lord my God. Master, give me a great faith. Let me walk in faith. Let me worship you through faith, Lord my God. As your word says, Lord, it is impossible to please God without faith. Lord, let me please you through faith, Lord my God. By walking in faith, worshiping God through faith, let me not walk by sight, but walk by faith. Teach me to honor you. Teach me to worship you everywhere, wherever I go. Lord my God, let me lift up your name. Let me exalt your name. I adore you, Lord my God. We adore you, Jesus. Father, touch your people right now. Increase their faith so that let them receive miracles in Jesus' name. The woman who came to Jesus with the issue of 12 years, issue of blood, but Lord, she touched your cloak and immediately your power went out of you and healed her. The same way, Lord, whoever is praying with faith, let the power of Jesus enter into their body and heal them in Jesus' name. Let the healing virtue of Jesus enter into every one of their body. Let them receive instant healing in Jesus' mighty name. Instant healings, Lord. We want to see instant miracles happening to them. Father, touch them. Increase our faith. Lord, teach everyone to increase our faith, to hear about Jesus, to listen to God's word, to meditate God's word, to pray and walk in a great faith, so that we may please you. We may walk wherever we go, walking by faith. The life will please you, Lord. Father, let me not walk by sight. Let me walk by faith. In Jesus' mighty name we pray. Amen. Lekka kumichinavi na yelani kum.
నీకు మించిన కార్యాలెన్నో చేస్తూ ఉన్నావు. శోధన శ్రమలను నన్ను విడువక నడిపిస్తున్నావు. ఊహకు మించిన కార్యాలెన్నో చేస్తూ ఉన్నావు. శోధన శ్రమలను నన్ను విడువక నడిపిస్తున్నావు.
దీర్చువాడా, దుఃఖములో శ్రమలలో దార్చువాడా. ఆర్థికి వెనుకల రోగికి స్వస్థత నిచ్చువాడా, దుఃఖములో శ్రమలలో దార్చువాడా. కృపగం పై కృపతో నింపువాడా, కృపగం పై కృపతో దార్చువాడా. కృపగం పై కృపతో నింపువాడా, కృపగం పై కృపతో దార్చువాడా. కృపా కృపా యేసయ్యని కృపా, కృపా కృపా యేసయ్యని కృపా. కృపామయుడా నీ కృపయే చాలు, కృపామయుడా నీ కృపయే చాలు. ప్రభు యేసుని కృప శాశ్వతమైనది మరువలే. పరలోక మార్గము నిత్య జీవము నిచ్చువాడా, శోధన బాధలలో నన్ను పాదుకొనువాడా. పరిశుద్ధాత్మ శక్తితో నింపువాడా, పరిశుద్ధాత్మ శక్తితో కృప చూపువాడా. పరిశుద్ధాత్మ శక్తితో నింపువాడా, పరిశుద్ధాత్మ శక్తితో కృప చూపువాడా. కృపా కృపా యేసయ్యని కృపా, కృపా కృపా యేసయ్యని కృపా. కృపామయుడా నీ కృపయే చాలు, కృపామయుడా నీ కృపయే చాలు. ప్రభు యేసుని కృప శాశ్వతమైనది మరువలేనయ్య. స్టిఫెన్ పాల్ మినిస్ట్రీస్ ఈ సాయంకాల ఆరాధనకు పిజే స్టిఫెన్ పాల్ అనే యూట్యూబ్ ఛానల్లో ప్రత్యక్ష ప్రసారం ద్వారా పాల్గొన్న ప్రియులైన మీ అందరికీ, జూమ్లో పాల్గొన్న ప్రియులైనటువంటి వారికి, అలాగే లైఫ్ చేంజింగ్ చర్చెస్లో పాల్గొన్న ప్రియులైన మీ అందరికీ కూడా ఈ సాయంకాల సమయంలో ప్రత్యేక ఆహ్వానాన్ని తెలియజేస్తూ ఉన్నాం. మీ అందరికీ పిజే స్టిఫెన్ పాల్ గారి మినిస్ట్రీ తరఫున ప్రత్యేక వందనాలు తెలియజేస్తూ ఉన్నాం. ప్రియులారా, ఈ సాయంకాల ఆరాధన ప్రార్థనతో ప్రారంభించుకుందాం. దయచేసి ప్రార్థన చేస్తున్న సమయంలో అందరూ కూడా కళ్ళు మూసుకుని ప్రార్థనలోకి వహించవలసిందిగా ప్రభు పేరట మీకు తెలియజేస్తూ ఉన్నాం. ప్రార్థన చేసుకుందాం ప్రియులారా.
స్తోత్రం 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 స్తుతి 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 స్తోత్రం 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 హల్లెలూయా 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 యేసయ్యా మీకు స్తోత్రములు సర్వోన్నతుడా మీకు స్తోత్రములు సర్వాధికారి స్తోత్రములు కృప కలిగిన దేవా మీకు స్తోత్రములు కృపా సత్య సంపూర్ణుడా మీకు స్తోత్రములు ఆశ్చర్యకరుడా మీకు స్తోత్రములు ఆలోచనకర్త మీకు స్తోత్రములు బలవంతుడగు తండ్రి మీకు స్తోత్రములు నిత్యుడగు తండ్రి మీకు స్తోత్రములు సమాధానకర్త మీకు స్తోత్రం స్తోత్రం అన్ని నామముల కన్నా పైనామం కలిగిన వాడా యేసయ్యా మీకే స్తోత్రం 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 ధవళవర్ణుడా రత్నవర్ణుడా అతికాంక్షణీయుడా మనోహరుడా పూజనీయుడా పూజార్హుడా మా యేసయ్యా మా దైవమా మీకే స్తోత్రం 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 అబ్రహాము ఇస్సాకు యాకోబుల దేవా తండ్రి మీకే స్తోత్రం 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 మా దేవా మా రక్షక మీకే స్తోత్రం మా కొరకు ప్రాణం పెట్టిన మా యేసయ్యా మా కొరకు రక్తాన్ని కార్చిన దేవా మీకే స్తోత్రం స్తోత్రం మా కొరకు సిలువలో మీరు చేసిన బలయాగమును బట్టి సిలువ యాగాన్ని బట్టి మీకు స్తోత్రం స్తోత్రం హల్లెలూయా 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 మీరు కార్చిన పరిశుద్ధమైన పవిత్రమైన నిర్దోషమైన నిష్కళంకమైన అమూల్యమైన మీ రక్తాన్ని బట్టి మీకు స్తోత్రం స్తోత్రం మీ రక్తాన్ని మేము ఆశ్రయిస్తూ ఉన్నాం మా ప్రభువైన యేసుక్రీస్తు రక్తాన్ని మేము ఆశ్రయిస్తూ ఉన్నాం మా ప్రభువైన యేసుక్రీస్తు రక్తాన్ని మేము ఆశ్రయిస్తూ ఉన్నాం మా ప్రభువైన యేసుక్రీస్తు రక్తాన్ని మేము ఆశ్రయిస్తూ ఉన్నాం స్తోత్రం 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 సర్వోన్నతుడా మహోన్నతుడా సజీవుడు అయిన మా ప్రియ పరలోకపు తండ్రి మరొకసారి ఈ సాయంకాల సమయంలో అయ్యా ఈ రీతిగా మేమందరము చేరి అయ్యా మీ పాద సన్నిధిలో అయ్యా తండ్రి మీ నామ సంకీర్తన గానం చేయడానికి మీ నామంలో ప్రార్థన చేయడానికి మీకు వాక్యమును ధ్యానించడానికి ప్రభువా మీరు ఇచ్చినటువంటి ఈ మంచి అవకాశాన్ని బట్టి మీకు స్తుతి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ఈ పునరుద్ధాన ఆదివారం దినమందు ఉదయకాలం 4 గంటలు మొదలుకొని ప్రభువా తండ్రి మధ్యాహ్నం వరకు జరిగినటువంటి ఆరాధనలన్నింటినీ జయకరముగా జరిగించారు. అందుని బట్టి మీకు స్తుతి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ప్రత్యేకించి సాయంకాల సమయంలో జరగనై ఉన్నటువంటి అయా తండ్రి నాన్న ప్రభా తండ్రి ఆరాధన కోడుకుని మీ చేతులుగా చెప్తూ ఉన్నాం తండ్రి. అయా తండ్రి నాన్న ఇప్పటికే నాన్న వేలాది కుటుంబాలుగా ప్రభా లైవ్లో పాల్గొన్న ప్రతి కుటుంబాన్ని దీవించి ఆశీర్వదించండి. యూట్యూబ్ ఛానల్లోనూ అలాగే ప్రభా తండ్రి నాన్న జూమ్లో పాల్గొన్న ప్రతి ఒక్క కుటుంబాన్ని నన్ను ఎక్కడ ఏ ప్రాంతం నుండి ఏ రీతిగా వారు పాల్గొన్న ప్రతి ఒక్క కుటుంబాన్ని మీరు జ్ఞాపకం చేసుకోనండి. మీ దాసులకు ఇచ్చినటువంటి సంఘాలలో అయా తండ్రి నాన్న ప్రభా నేరుగా పాల్గొన్నటువంటి ప్రియులైన ప్రతి ఒక్కరిని నాన్న మీ చేతులకు అప్పచెప్తూ ఉన్నా. ప్రతి ఒక్కరిని పేరు పేరు చెప్పిన మీరు దీవించి ఆశీర్వదించండి. మీ దాసులు ఎన్నుకుని ఏర్పరచుకుని ప్రభా మీ దాసులను అయా తండ్రి వారికి ఇచ్చినటువంటి లైఫ్ చేంజింగ్ రివైవల్ మినిస్ట్రీ బ్రాంచ్లన్నింటిని బట్టి మీకు స్తుతి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. అయా తండ్రి నాన్న ప్రభా వైజాగ్లో ఉన్న అన్ని బ్రాంచ్లను బట్టి మీకు స్తోత్రాలు. అక్కడ ఉన్నటువంటి విశ్వాస కుటుంబాలను బట్టి మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. అక్కడ సేవా పరిచర్యలో నాన్న తండ్రి ఉన్న ప్రతి ఒక్క కుటుంబాన్ని దీవించండి. అలాగే నాన్న తండ్రి విజయవాడ పట్టణంలో ఉన్నటువంటి బ్రాంచ్లు ఉన్న ప్రతి ఒక్క కుటుంబాన్ని మీరు దీవించి ఆశీర్వదించండి. హైదరాబాద్లో ఉన్నటువంటి అన్ని బ్రాంచ్ల్లో ఉన్నటువంటి విశ్వాస కుటుంబాలను అయా తండ్రి నాన్న సేవకులను ప్రతి ఒక్కరిని మీ చేతులుగా చెబుతూ ఉన్నాం. అయా మీ కృపలో వారిని భద్రపరచండి ప్రభా. మీకు స్తోత్రాలు. మీ దాసులకు ఇచ్చినటువంటి సంఘాల చుట్టూ మీకు అగ్ని కంచి వేయండి నాయన. మీ దాసులు దైవజనుల స్టీఫెన్ పలాయి గారిని మీ దాసురాలు శైలపల్లమ్మ గారిని మీరు ఎన్నుకొని ఏర్పరచుకుని వారి ద్వారా జరుగుతున్నటువంటి ఈ సేవా పరిచర్యలన్నింటిని బట్టి మీకు స్తుతి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. అయా తండ్రి మీ దాసుల చుట్టూ మీకు అగ్ని కంచి వేయండి నాన్న తండ్రి. మీ దాసులకు ఇచ్చినటువంటి సంతానం ప్రభా ప్రియ కుమార్తె సేనాపాల్ గారిని బట్టి ప్రియ కుమారుడు షైన్ పాల్ గారిని బట్టి మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. యవన బిడ్డల చుట్టూ మీకు అగ్ని కంచి వేయండి అయ్యా. వారి ఇరువురిని మీరు బలంగా మీరు వాడుకుంటూ ఉన్నారు. అందుని బట్టి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం నాయన. మీ దాసురాలు దైవజనరాలు శైలపల్లం గారిని బట్టి మీకు స్తోత్రాలు నాయన. మీ దాసురాలు ద్వారా ప్రతి నెల జరుగుతున్నటువంటి 3 దినాల ఉపవాస ప్రార్థన కోరికలు జయకరంగా మీరు జరిగిస్తూ ఉన్నారు తండ్రి. అందుని బట్టి మీకు స్తోత్రాలు. వేలాది కుటుంబాలు పాల్గొంటూ ఉన్నారు నాయన తండ్రి. అందుని బట్టి మీకు స్తుతి స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. మీ దాసుల చుట్టూ మీ అగ్ని కంచి వేయండి. వారి ప్రయాణాల్లో మీరు తోడుకుండండి నాయన. కుటుంబానికి ప్రభా మీ కాపుదల భద్రత క్షేమం అనుగ్రహించండి ప్రభా. నన్ను వారి ద్వారా జరుగుతున్నటువంటి పిజేఎస్ పావల్ ఫౌండేషన్ తరఫున జరుగుతున్న ప్రతి పరిచర్యలు బట్టి మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. అయా తండ్రి మీ దాసుల ద్వారా కట్టుబడుతున్నటువంటి మందిరాలను బట్టి స్తోత్రాలు చెల్లిస్తూ ఉన్నాము నాయన తండ్రి. మందిర నిర్మాణ కార్యక్రమాలలో మీరు తోడుగొండండి. మందిర నిర్మాణానికి కావలసినటువంటి ఆర్థిక వనరులను ప్రభ మీరు సమకూర్చండి. అయా తండ్రి మీరే నాయన ప్రభా సహాయం అందించండి ప్రభా. ఆర్థిక సహకారాలను మీరు లేవనెత్తండి ఏసయ్యా. మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ఈ సాయంకాల సమయంలో ప్రభా మీ దాసులు దైవజనులు మీ సిలువు చాటు మరుగుపరిచి ఆత్మాభిషేకంతో నింపి ప్రభా వాక్యం ద్వారా నాతోనూ మా అందరితోనూ మీరు మాట్లాడండి ఏసయ్యా. అయా తండ్రి నన్న స్వస్థత విడుదల ప్రార్థనలు చేయనై ఉండగా మీ దాసులు ప్రార్థన చేస్తున్నట్టు వెను వెంటనే ప్రభా అయా తండ్రి నాయన స్వస్థత కార్యాలు జరగాలి నాయన తండ్రి. విడుదల కార్యాలు జరగాలి ఏసయ్యా. మీకు స్తోత్రాలు జరిగిస్తూ ఉన్నారు. అందుని బట్టి మీకు స్తోత్రాలు చెల్లిస్తున్నాం. బంధకాల నుండి విడిపిస్తూ ఉన్నారు. అందుని బట్టి మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాము నాయన. ఈ సాయంకాల ఆరాధన కూడా మీ నామన మహిమార్థమై ప్రభా తండ్రి నాయన ప్రభా మీ దాసులను బలంగా వాడుకుని ప్రభా అయా మీ నామానికి మహిమ తెచ్చుకునే తండ్రి. మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం అయా. ఇంకా లైవ్లో
అన్న తండ్రి నాన్న యూట్యూబ్ ఛానల్లో జూమ్లో ఇంకా అనేక మంది బిడ్డలు పాల్గొన్నాయి ఉండగా అయా తండ్రి నాన్న ప్రభు వారందరినీ మీ కృపలో జ్ఞాపకం చేసుకుని సకాలంలో ప్రభావ మీ సన్నిధికి రాగలిగే ఆయా కృపను వారికి దయచేయండి ప్రభావ. మీకు స్తోత్రాలు. దేశ విదేశాల నుండి ప్రపంచ దేశాల నుండి పాల్గొన్న ప్రతి ఒక్క కుటుంబం నన్ను మీ చేతులు కాపు చెప్తున్నాం. దీవించి ఆశ్రవదించండి. భారతదేశంలో ఉన్నటువంటి 29 రాష్ట్రాల్లో ఉన్నటువంటి ప్రజలందరి కొరకు ప్రార్థన చేస్తూ ఉన్నాము నాయన. ఈ సువార్త ప్రతి గ్రామానికి ప్రతి పల్లెకు నేను తండ్రి చేరాలి ప్రభా తండ్రి నాయన. ప్రతి ఒక్కరూ నేను రక్షణ మార్గంలోనికి రావాలి తండ్రి నాయన ప్రభా. మీ కృప చూపించండి. ఆయా మా భారతదేశాన్ని మీ కృపలో జ్ఞాపకం చేసుకునండి ప్రభా. భద్రపరచండి తండ్రి. ఆయా దేశ సరిహద్దులలో సమాధానాన్ని మీరు అనుగ్రహించండి ప్రభా. మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. అయా తండ్రి నాన్న ఇజ్రాయెల్ నాన్న తండ్రి నాన్న దేశం కొరకు ప్రార్థన చేస్తున్నాం. యుద్ధ వాతావరణాలు అక్కడ జరుగుతూ ఉండగా అయా తండ్రి నాన్న ప్రభా యుద్ధము ఎలాంటి వాటి ద్వారా ఎలాంటి ప్రాణహాని ప్రాణ నష్టం జరగకుండా ప్రభా ఇరు దేశాల నాయకులతో మీరు మాట్లాడండి నాయన. ఆ యుద్ధాన్ని ఆపివేయండి ప్రభా తండ్రి. సహాయం అనుగ్రహించండి. ప్రజలకు ఎలాంటి ఇబ్బందికరమైనటువంటి పరిస్థితులు తలెత్తకుండా కృప చూపించండి. సాయంకాల సమయంలో అయ్యా ఈ ఆరాధన మీ చేతులు కాపు చెప్తూ సమస్త ఘనత మహిమ ప్రభావాలు మీరే పొందుకోనండి. లైవ్లో ప్రభు ఎవరికి ఎలాంటి ఇబ్బంది కలగకుండా ఇంటర్నెట్ మీ స్వాధీనంలో ఉంచండి. కరెంటు మీ స్వాధీనంలో ఉంచండి ప్రభు. అయా తండ్రి ఈ సేవా పరిచర్యకు ఆటంకాలు కలిగించే ప్రతి విధమైనటువంటి దురాత్మ చీకటి అంధకార శక్తులను సాతాను చిల్లంగి శక్తులను వాయుమండలాల్లో పనిచేస్తున్న సాతాను వాడి సమూహాలను నదులను యేసుక్రీస్తు అధికారం గల నామంలో బంధిస్తున్నాం తండ్రి. మీ కృప కలుగునుగాక, మీ కృప కలుగునుగాక, మీ కృప కలుగునుగాక యేసయ్య. నన్న తండ్రి ఈ సాయంకాల ఆరాధన ద్వారా మీ నామానికి మహిమ తెచ్చుకోనమని ఈ కొద్ది ప్రార్థన మనవులు మీ సన్నిధిలో చేర్చుకోనమని నా ప్రభువైన యేసుక్రీస్తు వారి అతి శ్రేష్టమైన నామములో ప్రార్థించి స్తుతించి అడిగి వేడుకుంటున్నాను నా ప్రియ పరలోకపు తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. ప్రైజ్ ది లార్డ్. దేవుని నామానికి ప్రభు మహిమ కలుగునుగాక. ప్రభునందు ప్రియమైనటువంటి వారులారా, ఈ సాయంకాల సమయంలో మరొకసారి లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ పిజే స్టీఫెన్ పాల్ గారి మినిస్ట్రీ తరఫున మీకు ప్రత్యేక ఆహ్వానాన్ని తెలియజేస్తూ ఉన్నాం. అంతర్జాతీయ వర్తమానికులు అభిషక్తులు డాక్టర్ పిజే స్టీఫెన్ పాల్ గారు ఈ సాయంకాల సమయంలో స్వస్థత విడుదల ప్రార్థనలు చేయనై ఉన్నారు. హీలింగ్ అండ్ డెలివరెన్స్ ప్రత్యేకించి ఈ సాయంకాల సమయంలో మరి ప్రార్థనలు చేయనై ఉన్నారు. కనుక ప్రియులరా, ఇప్పుడే ఈ పోస్టర్ మీరు స్క్రీన్ షాట్ తీసి మీ స్నేహితులకు బంధువులకు షేర్ చేస్తూ అనేకులను లైవ్లో పాల్గొనేటట్లుగా ప్రోత్సహించండి. అదేవిధంగా సికింద్రాబాద్ పరిసరాల పట్టణ ప్రాంతాల్లో ఉన్నటువంటి వారు నేరుగా కేజీఆర్ గార్డెన్లో పాల్గొనడానికి ప్రతి ఒక్కరు కూడా మరి పురుగొల్పి వారిని ఆహ్వానించవలసిందిగా ప్రభు పేరట మీకు తెలియజేస్తున్నాం. ప్రియులరా, ఈ సమయంలో మనం అందరూ కూడా ఒక కీర్తన పాడుతూ దేవాది దేవుని మహిమపరుద్దాం. ఈ కీర్తన అనంతరం మీ వద్ద నుండి సాక్ష్యాలు తీసుకోవడం జరుగుతుంది. సాక్ష్యాలు కలిగినటువంటి వారు సిద్ధమైన వరుసగా ప్రభు పేరట తెలియజేస్తున్నాం. అందరూ కూడా సంతోషంతో చప్పట్లు కొడుతూ ప్రభుని మహిమపరుద్దాం. ప్రియులరా, స్క్రీన్లో చూస్తూ పాటకు అనుగుణంగా చప్పట్లు కొడుతూ దేవాది దేవుని మహిమపరుద్దాం. యహోవాను గూర్చి ఉత్సాహగానము చేసెదము. నండి యహోవాను గూర్చి ఉత్సాహగానము చేసెదము. ఆయనే మన పోషకుడు, నమ్మదగిన దేవుడని. ఆయనే మన పోషకుడు, నమ్మదగిన దేవుడని. కష్ట నష్టాలు ఎన్నున్నా, పొంగు సాగరాలు ఎదురైనా ఆయనే మన ఆశ్రయం ఇరుకులలో ఇబ్బందులలో అంటూ అందరూ కూడా స్క్రీన్లో చూస్తూ చప్పట్లు కొడుతూ మనందరూ కలిసి పాడదాం. ప్రియులారా, స్తోత్రం, హల్లెలూయా. కష్ట నష్టము ఎన్నున్నా, ఇరుకులో ఇబ్బందులలో. ఆహా.
సంతోషంతో. విరిగి నలిగిన హృదయముతో దేవదేవుని సన్నిధిలో అనిశము ప్రార్థించిన కలుగు ఈవులు మనకెన్నో అంటూ అందరూ కూడా స్క్రీన్లో చూస్తూ సంతోషంతో చప్పటపడుతూ ప్రభుని మహిమపరచుదాం. ప్రియులారా, అందరం కలిసి త్రోవ తప్పిన వారలను చేరదీసే నాదుడని, నీతి సూర్యుండాయనేనని నిత్యము స్తుతి చేయుదము అంటూ సంతోషంతో కలిసి పాడదాం. స్తోత్రములు తండ్రి, యెషయా నీకే స్తోత్రములు నాయన. త్రోవ తప్పిన వారలను చేరదీసే నాదుడని, త్రోవ తప్పిన వారలను చేరదీసే నాదుడని నీతి చేయుదము. ఆహా హల్లెలూయా, ఆహా హల్లెలూయా, ఆహా హల్లెలూయా, ఆహా హల్లెలూయా. నంది యెహోవాను గూర్చి ఉత్సాహగానము చేసెదము, ఆయనే మన పోషకుడు నమ్మదగిన దేవుడని, ఆయనే మన పోషకుడు నమ్మదగిన దేవుడని, నమ్మదగిన దేవుడని. గట్టిగా చప్పట్లు కొడుతూ యేసయ్య నామాన్ని మహిమపరుద్దాం. దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. క్రీస్తునందు ప్రియమైన వారలారా, ఈ సాయంకాల సమయంలో లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ పిజే స్టీఫెన్ పౌల్ గారి మినిస్ట్రీస్ ఈ ప్రత్యేకమైన సాయంకాలపు ఆరాధనకు మేము ప్రేమతో ఆహ్వానిస్తున్నాం. విచ్చేసిన మీ అందరికీ కూడా మా ప్రత్యేకమైన వందనాలు. నేరుగా సంఘాల్లో పాల్గొన్న వారు, అదేవిధంగా జూమ్ యాప్ ద్వారా ఆన్లైన్లో వీక్షిస్తున్నారు, అలాగే పిజే స్టీఫెన్ పాల్ అయ్య గారు యూట్యూబ్ ఛానల్ ద్వారా వీక్షిస్తున్నారు, ప్రతి ఒక్కరు కూడా ప్రభువైన యేసుక్రీస్తు నామములో పిజే స్టీఫెన్ పాల్ మినిస్ట్రీ తరఫున మా ప్రత్యేక వందనాలు తెలియపరుస్తున్నాం.
మరి సాయంకాల సమయంలో ప్రత్యేకమైన స్వస్థత విడుదల ప్రార్థనలు మరి దైవజనులు చేయనై ఉన్నారు. మనందరి నిమిత్తం కూడా మరి నేరుగా పాల్గొనే అవకాశం ఉన్నవారు సికింద్రాబాద్లో ఉన్నటువంటి కేజర్ గార్డెన్స్లో మరి నేరుగా పాల్గొనడానికి అవకాశం ఉంది. దైవజనులు అక్కడ నేరుగా పాల్గొని ప్రతి ఒక్కరి కోసం కూడా ప్రత్యేక ప్రార్థన చేస్తారు కాబట్టి తప్పకుండా మరి శ్రేష్టమైన వాక్య సందేశం అలాగే ప్రత్యేక ప్రార్థనలు చేయనై ఉన్నారు. నేరుగా పాల్గొనే అవకాశం ఉన్న వారందరూ కూడా తప్పకుండా పాల్గొందాం. మీకు తెలిసిన వారు సికింద్రాబాద్ హైదరాబాద్ పరిసర ప్రాంతాల్లో ఉన్న వారికి తెలియజేయండి. స్క్రీన్లో కనిపిస్తున్న పోస్టర్ను స్క్రీన్ షాట్ తీసుకొని వాట్సాప్ ద్వారా అనేక మందికి షేర్ చేస్తూ ప్రేమతో వారిని ఆహ్వానిద్దాం. ఈ సమయంలో మరి దైవజనులు దైవజనురాలు ప్రభునామంలో ప్రార్థన చేయగా మేళ్లు పొందిన వారి యొక్క సాక్ష్యాలు వీక్షిద్దాం. మరి గడిచిన లైఫ్ చేంజింగ్ ప్రేయర్స్లో మరి 40 డేస్ ప్రేయర్స్లో అదేవిధంగా ఉదయకాల సాయంకాల లైఫ్ చేంజింగ్ ప్రేయర్స్లో పాల్గొని దీపించబడిన వారు మరి దైవజనులు దైవజనురాలు ప్రభునామంలో ప్రార్థన చేయగా మేళ్లు పొందుకున్న వారు వారి యొక్క సాక్ష్యం తెలియపరిచారు. ఆ సాక్ష్యాలను ఈ సమయంలో మనం వీక్షిద్దాం. రెండు సంవత్సరాల నుంచి ప్రాపర్టీ ఒకటి ఉండింది, అది అమ్మాలని చాలా చాలా ట్రై చేశాము. అక్కడ మాకు బయట మా ఇంటి బయట కొంతమంది ఆటంకాలు తీసుకొచ్చారు, అమ్మకుండా చేశారు, చాలా ప్రాబ్లమ్స్ తీసుకొచ్చారు. అయితే మేము ఈ సంవత్సరము ఇక్కడ వచ్చి ప్రేయర్ రిక్వెస్ట్ పెట్టాము కొన్ని నెలలకు ముందు. తర్వాత సెప్టెంబర్ నెలలో 3 రోజుల ఫాస్టింగ్ ప్రేయర్లో పాల్గొని చెన్నై నుంచి యూట్యూబ్ ద్వారా పాల్గొని 3 రోజులు అలాగే ప్రార్థన చేశాము. మరుసటి రోజే దేవుడు ఒక మంచి ఒక డీలింగ్ని తీసుకొచ్చారు. ఆ ఇల్లు అమ్మడం జరిగింది. తీసుకునే అప్పులన్నీ కూడా అన్నీ తీర్చడానికి దేవుడు మాకు కృప ఇచ్చారు. 11 నెలల నుంచి శైలపాలెం ఉపవాస ప్రార్థనలు, 3 దినముల ఉపవాస ప్రార్థనలు పాల్గొంటున్నాను. మరి నాకు ఈ సంవత్సరంలో 3-4 మంత్స్ మా వారికి జాబ్ లేకుండా మేము చాలా బాధపడి ఉన్నాము. అయినా శైలపాలెమ్మ ఉపవాస ప్రార్థనలను మేము విడిచిపెట్టలేదు. మరి దేవుని మహాకృప వల్ల ఈ నెలలో జరిగిన ఉపవాస ప్రార్థనలో, ఈ నెల జరిగిన ఉపవాస ప్రార్థన మేము ఎంతగానో కన్నీళ్లతో ప్రార్థన చేసుకున్నాము. మరి ఇప్పుడు జాబ్ వచ్చింది. మా ఆయనకి 4 మంత్స్ నుంచి బాధపడి ప్రార్థన చేసుకుంటుండగా శైలపాలెమ్మ వారి వాక్యం ద్వారా బలపరచబడి ఈ రోజు మరి జాబ్ వచ్చిందని నేను సాక్ష్యం ఇస్తున్నాను అమ్మగారి ప్రార్థన వల్ల. హమ్లో మహారాష్ట్ర సే హే చెప్పన్ సార్ కే హర్ సండే ఇసి 10 o'clock కో టీవీ మే దేఖతే థే హమ్ లోగ్ ఉన్కీ జో భీ టీవీ ప్రోగ్రామ్ లోగ్ దేఖతే హై ఉన్సే బహుత్ హీ ఆశీషిత్ హువే హై. మాకు ప్రెగ్నెన్సీ వచ్చి 5 నెలలు కంప్లీట్ అయ్యేంత వరకు మాకు ప్రెగ్నెన్సీ ఉందని తెలియదు. ఉన్న పరిస్థితి ఏంటంటే 7 నెలల్లోనే ప్రీమేచర్ బేబీగా జన్మించాడు. 1.4 kg మాత్రమే ఉన్నాడు. చిన్న మన కుందేలి పిల్ల ఏ విధంగా ఉంటుందో అట్టి రీతిగా జన్మించాడు. కానీ దేవుడు అద్భుత రీతిగా ఎన్నో మార్లు ఎన్ని ప్రాబ్లమ్స్ వచ్చినా ఉదయకాల ప్రార్థనల వల్ల మేము ప్రతి పాయింట్ డైరీలో నోట్ చేసుకొని దాని మీద చేతులుంచి ప్రార్థన చేయమని దైవజనులు ఎన్నోసార్లు చెప్పాడు. ఆ మాటలను బట్టి ఆ పాయింట్స్ రాసుకొని ప్రతి దినము ప్రార్థనలో పాల్గొనడం బట్టి 62 రోజులు NICU ఉన్నాడు. అతనికి ఉన్న ప్రాబ్లమ్స్ ఏంటి అంటే 1 in 100, అంటే 100 మంది ప్రీమెచ్యూర్ బేబీస్లో ఒక్క బేబీ రెటినోపతి ఆఫ్ ప్రీమెచ్యూర్ అనే ప్రాబ్లంతో జన్మిస్తాడు అన్నాడు. అయితే ఆ ప్రాబ్లం ఏంటి అంటే కంటి చూపు కంప్లీట్గా బ్లైండ్నెస్ వచ్చే ఛాన్సెస్ ఉంది. అందులో ఇతను ఒకడు ఆ ROP ఉన్న ప్రాబ్లంతో జన్మించాడు. కానీ మేము ఆ పాయింట్ ఎప్పుడైతే తెలిసిందో అది వెంటనే ఆ డైరీలో రాసుకొని ఉదయకాల ప్రార్థనలో పాల్గొన్నప్పుడు అద్భుత రీతిగా జస్ట్ 2 లేజర్ ట్రీట్మెంట్స్ ద్వారా కంప్లీట్ సైట్ వచ్చేసి అనే ఎలాంటి సైట్ లేదు. ఇప్పుడు జస్ట్ మైన్యూర్ సైట్తో అద్భుత రీతిగా కంటి చూపు పొందుకొని ఉన్నాడు. హార్ట్లో హోల్ ఉండే, బ్రెయిన్లో సిస్ట్ కూడా ఉండే. సిస్టర్ వల్ల ఆయనకు సిజర్స్ వచ్చే ఛాన్సెస్ ఉంది. కానీ ప్రతి ఒక్క పాయింట్ మన ఉదయకాల ప్రార్థనలో పెట్టి ప్రార్థన చేసినప్పుడు అతనికి ఇప్పటి వరకు సిజర్స్ రాలేదు, అంటే ఫిట్స్ అనే అవకాశమే లేదు. హార్ట్లో ఎలాంటి ప్రాబ్లం లేదు. 3 సంవత్సరాలు అవుతుంది దగ్గర, కానీ నడుస్తలేడు. అయితే ప్రీమేచ్యూర్ బేబీస్లో ఒకవేళ ప్రీమేచ్యూర్ అయినప్పటికీ 2.5 సంవత్సరాల లోపు నడవాలి. కానీ దైవజనులు చెప్పిన మాటలను బట్టి విశ్వసించి ప్రతిరోజు ప్రార్థన చేయడం బట్టి 3 సంవత్సరాలకు ఇంకొక 2 వారాలు ఉందనగా ఇతనతలు ఇతనే లేచి నడుచుకోవడం స్టార్ట్ చేశాడు. ఇది దేవుడు చూసిన గొప్ప
అద్భుతం మా జీవితాల పట్ల చేసిన అద్భుత కార్యాన్ని బట్టి దేవునికి మహిమ కలుగును గాక. ఐఎమ్ వర్కింగ్ యాజ్ ఎన్ రీసెర్చ్ అసోసియేట్ ఇన్ ఫార్మా ఇండస్ట్రీ. ఐ వాస్ అటెండింగ్ దిస్ మార్నింగ్ సర్వీసెస్. ఐ వాస్ వెరీ బ్లెస్డ్ విత్ టు దిస్ మార్నింగ్ సర్వీసెస్. పాస్టర్ గారు ఇస్ వెరీ ఇన్స్పిరేషనల్ ఫర్ ఎన్ యూత్ మెంబర్స్ అండ్ ఎవ్రీవన్ బికాస్ వన్ హీ గివ్ ద ఎగ్జాంపుల్ ఆఫ్ ఎన్ ఎనీథింగ్ ఇట్ వాస్ అన్ మైండ్ బ్లోయింగ్. వెరీ మచ్ వీఆర్ థ్యాంక్ఫుల్ టు హ్యావ్ సచ్ పాస్టర్ ఐ గారు టు అస్. వి ఆర్ సో బ్లెస్డ్ బై మార్నింగ్ అండ్ ఈవినింగ్ ప్రేయర్స్ అండ్ స్ట్రెంగ్థన్ బై ద వర్డ్ ఆఫ్ గాడ్ అండ్ వీ హ్యావ్ లెర్న్ సో మచ్ హౌ టు వాక్ ఇన్ ద వేస్ ఆఫ్ గాడ్ అండ్ వీఆర్ సో మచ్ థ్యాంక్ఫుల్ టు పాస్టర్ గారు ఫర్ గైడింగ్ అస్ ఇన్ ఆల్ ద వేస్ అండ్ వి ఆల్సో థ్యాంక్ గాడ్ ఫర్ గివింగ్ పాస్టర్ గారు యాజ్ ఆర్ గైడ్. ఉదయకాలం ప్రార్థనలో చాలాగా మేము బలపడ్డాము. నేను ప్రస్తుతం ఎంబీఏ చదువుతున్నాను. సో నా జీవితంలో కూడా చాలా ఆశీర్వదించబడ్డాను పీజీఎస్ టీమ్ లో బ్రదర్ మెసేజెస్ నుంచి, ఆయన ఇచ్చిన గొప్ప వాక్యాలు, ఇంకా మొత్తం లోకమంతా చీకటంతా కమ్మి చేసింది. కానీ ఈ ప్రార్థనల ద్వారా మా కుటుంబం ఇంకా అనేక కుటుంబంలో వెలుగుతో నింపబడి ఉన్నాం మేము. లైఫ్ చేంజింగ్ రివైవల్ సెంటర్కి వచ్చిన తర్వాత నిజంగా ఒక 2 ఇయర్స్ నుంచి నేను ఇక్కడికి వస్తున్నాను. ఇక్కడికి వచ్చిన తర్వాత నా జీవితం మారిపోయింది. దానికి నిదర్శనం నేను ఆత్మీయంగా ఎదబడుతున్న ఒక ఆదివారం నేను సండేకి రాకపోతే ఏదో పోగొట్టుకున్న నా ఫీలింగ్, ఆత్మీయంగా ఎదుగుతూ ఒక్కరోజు కూడా వాక్యం చదవకపోతే దాంట్లో నేను ఏదో మెసేజ్ ఫీల్ పోగొట్టుకున్నాన నా బాధ ఎక్కువ ఉండేది. లైఫ్ చేంజింగ్ రివైవల్ సెంటర్కి వచ్చిన తర్వాత నా లైఫే మారిపోయింది. ఇది పక్క నేను చెప్పగలను. మీరు కూడా మారి మీ సన్నిధికి వచ్చి మీ జీవితాలను మార్చుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ ఆమెన్. ఒక మంచి సంఘానికి వెళ్ళాలి అనుకుని మా ఆఫీస్లో అడిగినప్పుడు మా ఫ్రెండ్ ఒక కథను చెప్పారు, సికింద్రాబాద్లో ఇలా స్టీఫెన్ పాల్ గారని. బట్ వెళ్లే ముందు ఒకసారి యూట్యూబ్లో చెక్ చేసుకుందామని స్టీఫెన్ పాల్ గారి మెసేజెస్ చూశాను, కొన్ని షార్ట్ మెసేజెస్ చూశాను. చాలా అంటే చాలా ఇన్స్పిరేషన్ ఇచ్చాయి. స్టీఫెన్ పాల్ గారు అందరిలాంటి దేవుని సేవకుడు కాదు. ఇక్కడికి వచ్చి వాక్యం వింటున్నప్పుడు ఈయన చాలా న్యాచురల్గా వాక్యం చెప్తారు. అసలు దైవజనులు వాక్యం వింటే ఇంకా ఎందుకు రక్షణ పొందకుండా ఉన్నాను, ఇంకా నా జీవితం వేస్ట్ అనే ఆ తలంపు నాలో వచ్చింది. ఆయన మన ఆరోగ్యం గురించి కానీ, మన కుటుంబం గురించి కానీ, మనం చేసే ప్రయాణం గురించి కానీ, ప్రతి ఒక్క విషయం గురించి, అంటే తల్లిదండ్రులు కూడా అంత కేరింగ్గా మన గురించి ప్రేయర్ చేయలేము. ఒక సంఘస్థల గురించి దైవజనులు అంతగా ప్రేయర్ చేయడం నాకు చాలా చాలా నచ్చింది. మన జీవితాల్లో ఏమేమి ప్రాబ్లమ్స్ ఉన్నాయో మనం చెప్పకపోయినా, గర్భఫలం ఏమి, ఉద్యోగాలేమి, చదువులో ఎదుగుదలేమి, అనారోగ్యాలేమి, మన అప్పులు బాధలేంటి, ప్రతి ఒక్క విషయం గురించి ఆయన ప్రేయర్ చేస్తారు. మనం ఎంత ఇసుక్కున్నా పర్లేదు, ఆయన ఆరోగ్యం గురించి చెప్తారు, మన ప్రయాణాల గురించి ప్రేయర్ చేస్తారు. అన్ని ప్రేయర్ చేసి ఆయన మనల్ని ఇంటికి పంపిస్తారు. అది నాకు చాలా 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 నచ్చింది. నా పేరు ప్రమీల, నా భర్త పేరు ప్రసాద్ రావు అండి. నా మొదటి సాక్ష్యం ఏంటంటే నా భర్తకి 15 సంవత్సరాల నుంచి విపరీతమైన బ్యాడ్ డ్రింకింగ్ హ్యాబిట్ అన్నమాట. అది తగ్గట్లేదు అసలు. మరి అనుకోకుండా ఒకనొక రోజు మేము ఇటు బైక్ మీద వేరే చర్చికి వెళ్దామని బయలుదేరి వచ్చాము. మరి అనుకోకుండా ఇక్కడ సెకండ్ సర్వీస్ స్టార్ట్ అవుతుంటే ఇక్కడ దిగి ఇటు రావడం జరిగింది. ఆ రోజు పాటలు, వాక్యం అన్ని మాకు నచ్చినాయి. ఇంకా 6 రోజు నుంచి స్టార్ట్ చేసి మేము 6 నెలల వరకు వస్తూనే ఉన్నాం ఎవ్రీ సండే. 15 సంవత్సరాల నుంచి విడిచిపెట్టలేని తాగుడు అలవాటు నుంచి విడుదల చేశాడు నా భర్త. ఇప్పుడు మొత్తం తాగుడు గాని సమస్తమైన బ్యాడ్ హ్యాబిట్స్ అన్ని మానేశాడు. మేమిద్దరం కూడా దేవుని నమ్మి ఆయన మా సొంత రక్షణగా అంగీకరించి ఇప్పుడు ఇద్దరం బాప్తిసం తీసుకున్నాము. ప్రైజ్ లార్డ్. అద్భుతమైనటువంటి సాక్ష్యాలన్నింటిని బట్టి గట్టిగా చప్పట్లు కొడుతూ ప్రభునామని మహిమపరుద్దాం. ప్రియులారా, దైవజనులు, దైవజనురాలు, ప్రభునామంలో ప్రార్థన చేయగా దేవుడు చేసినటువంటి మేలులు మరి సాక్ష్యాలన్నీ కూడా మనం విన్నాం. సమస్త ఘనత మహిమ ప్రభావాలు దేవునికే కలుగునుగాక. ప్రియులారా, మీ పట్ల దేవుడు చేసినటువంటి ప్రతి మేలు, దైవజనులు, దైవజనురాలు, ప్రభునామంలో ప్రార్థన చేయగా, మీరు ఆ ప్రార్థనలో విశ్వాసంతో మరి ఏకీభవించగా దేవుడు మీ పట్ల జరిగించినటువంటి స్వస్థత కార్యాలు, విడుదల కార్యాలు మరి సాక్ష్యాలు కలిగినటువంటి వారు ఉన్నట్లయితే దయచేసి స్క్రీన్పై కనిపిస్తున్నటువంటి వాట్సాప్ నెంబర్లు మీరు నోట్ చేసుకోనండి. మీరున్నటువంటి గదిలో ఆడియో వీడియో స్పష్టంగా వచ్చే విధంగా స్క్రీన్కి మీరు ఆపోజిట్ కూర్చున్నట్లయితే మరి లైట్ వెలుతురులో మీరు కూర్చుని స్పష్టంగా క్లియర్గా కనిపించే విధంగా ఆడియో వీడియో వచ్చే విధంగా మీరు రికార్డ్ చేసి ఈ స్క్రీన్పై కనిపిస్తున్నటువంటి వాట్సాప్ నెంబర్లలో ఏదో ఒక నెంబర్కి మీ పూర్తి సాక్ష్యాన్ని పంపించండి. ప్రియులారా, మీ సాక్ష్యాన్ని పంచుకోవడం ద్వారా మరి దీవెనకరంగా, ఆశీర్వాదకరంగా మీ కుటుంబానికి, అలాగే సాక్ష్యాలు ఉన్నటువంటి వారికి ప్రోత్సాహకరంగా ఉంటుంది. కనుక సాక్ష్యాలు కలిగినటువంటి వారు తప్పకుండా ఈ యొక్క అవకాశాన్ని వినియోగించుకుంటూ మీ పూర్తి సాక్ష్యాన్ని పంపించవలసిందిగా ప్రభు పేరట మీకు తెలియజేస్తూ ఉన్నాం. ఒకసారి నెంబర్లు నోట్ చేసుకోండి. ప్రియులారా, 9542904904, అలాగే 7333157285, ఈ 2 నెంబర్లలో ఏదో ఒక నెంబర్కి మీ యొక్క పూర్తి సాక్ష్యాన్ని పంపించవలసిందిగా ప్రభు పేరట మీకు తెలియజేస్తూ ఉన్నాం.
అలాగే ప్రియులారా, ఈ సాయంకాల సమయంలో ప్రత్యేకమైన ప్రార్థన సభ ఏర్పాటు చేయడం జరిగింది. స్వస్థత మరియు విడుదల ప్రార్థనలు మరి కేజీఆర్ గార్డెన్స్ నందు జరుగుతున్నాయి. కాబట్టి దైవజనులు, అభిషిక్తులు డాక్టర్ పిజే స్టీఫెన్ పాలయ్య గారు ప్రత్యేకమైన వాక్య సందేశం అందించి ప్రత్యేక ప్రార్థనలు మనందరి నిమిత్తం చేయనే ఉన్నారు. మరి నేరుగా పాల్గొనే అవకాశం ఉన్నవారు అందరూ కూడా తప్పకుండా పాల్గొందాం. కేజీఆర్ గార్డెన్స్ మనందరికీ కూడా తెలిసిన ప్లేసే, సికింద్రాబాద్లో మరి జూబ్లీ బస్టాండ్ దగ్గరలో ఉంటుంది. జూబ్లీ బస్టాండ్ నుంచి 1 కిలోమీటర్ దూరంలో ఉంటుంది. కాబట్టి మరి సికింద్రాబాద్ రైల్వే స్టేషన్ నుంచి దగ్గరగా 3 నుంచి 4 కిలోమీటర్ల దూరంలో ఉంటుంది. మరి పాల్గొనే అవకాశం ఉన్న వారందరూ కూడా తప్పకుండా పాల్గొనండి. మరి సికింద్రాబాద్ పరిసర ప్రాంతాల్లో ఉంటున్న వారు, హైదరాబాద్ పట్టణంలో ఉన్నవారు తప్పకుండా నేరుగా పాల్గొనే అవకాశం ఉంది. కాబట్టి పాల్గొనవలసింది తెలియపోస్తున్నాం. మీ తెలిసిన వారు కూడా మరి పరిసర ప్రాంతాల్లో ఉన్నట్లయితే వారు కూడా తెలియపరచండి. మరి స్క్రీన్లో కనిపిస్తున్న ఈ పోస్టర్ను స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ ద్వారా షేర్ చేస్తూ అనేక మందికి తెలియపరుద్దాం. అలాగే యూట్యూబ్ ఛానల్ యొక్క లింక్ను కూడా, పిజే స్టీఫెన్ పాలయ్య గారి యొక్క యూట్యూబ్ ఛానల్ యొక్క లింక్ను కూడా మరి షేర్ చేస్తూ అనేక మందిని ప్రేమతో ఆహ్వానిద్దాం. ఈ సాయంకాల సమయంలో శక్తివంతమైన వాక్య సందేశాన్ని అందించిన మనం వినబోతున్నాం. మరి దైవజనులు అందించబోతున్నారు. అలాగే ప్రత్యేక ప్రార్థన కూడా చేయనే ఉన్నారు. కాబట్టి సిద్ధంగా ఉందాం. ముందుగానే మన కుటుంబంగా సిద్ధంగా ఉండి మన నేరుగా పాల్గొంటున్న వారు కానీ, ఆన్లైన్లో వీక్షిస్తున్న వారు కానీ, జూమ్ ద్వారా యూట్యూబ్ ఛానల్ ద్వారా వీక్షిస్తున్న వారు ప్రార్థన పూర్వకంగా సిద్ధపడదాం. మన బంధువులు మిత్రులు కూడా తెలియపరుస్తూ వారిని కూడా ప్రేమతో ఆహ్వానిద్దాం. లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్ లో ఉన్నటువంటి ప్రియులైన మీకు ఒక ముఖ్య గమనిక. విక్టరీ త్రూ జీసస్ మ్యాగజైన్, యేసు ద్వారా విజయం అనే ఈ ద్విమాస పత్రిక మా గృహంలో కూడా మేము కలిగి ఉండాలని ఆశపడుతున్నాం అన్నటువంటి ప్రియులు ఇన్ఫర్మేషన్ కౌంటర్ను సంప్రదించి రిజిస్ట్రేషన్ చేసుకోనగలరు. రిజిస్ట్రేషన్ చేయించుకున్న వారి గృహాలకే నేరుగా మ్యాగజైన్ పోస్టల్ ద్వారా కానీ కొరియర్ ద్వారా కానీ పంపించడం జరుగుతుంది. www.pjspaul.org అనే మా వెబ్సైట్ను విక్టరీ త్రూ జీసస్ మ్యాగజైన్ ఆన్లైన్ రిజిస్ట్రేషన్ కొరకు సంప్రదించండి. ప్రైజ్ లార్డ్. దేవుని నామానికి మహిమ కలుగును గాక. ప్రియులారా, ఈ సాయంకాల సమయంలో అభిషక్తులు, అంతర్జాతీయ వర్తమానికులు డాక్టర్ పిజే స్టీఫెన్ పాలయ్య గారు కేజీఆర్ గార్డెన్లో నేరుగా పాల్గొని స్వస్థత మరియు విడుదల ప్రార్థనలు చేయనై ఉన్నారు. కనుక ఇక అవకాశాన్ని ప్రతి ఒక్కరు కూడా వినియోగించుకుందాం. మరి సిటీస్లో, ట్విన్ సిటీస్లో ఉన్నటువంటి వారు, హైదరాబాద్ సికింద్రాబాద్ పరిసర ప్రాంతాల్లో ఉన్నటువంటి వారు నేరుగా పాల్గొనే అవకాశం ఉంది. కనుక మరి మీ స్నేహితులకు, బంధువులకు తెలియజేస్తూ అనేకులను ప్రోత్సహిస్తూ కేజీఆర్ గార్డెన్లో జరుగుతున్నటువంటి ప్రత్యేక ప్రార్థనలో పాల్గొనవలసిందిగా, పాల్గొనేటట్లుగా మీ స్నేహితులను ప్రేరేపించవలసిందిగా ప్రభు పేరట మనం చేస్తూ ఉన్నాం. ప్రిల్లరా, ఈ సమయంలో దైవ జనరాలు శ్రీనపాల్ గారు ఒక ప్రత్యేకమైనటువంటి పాట పాడనై ఉన్నారు. వారితో కలిసి మనం అందరం కూడా ప్రభును స్తుతిస్తూ ఈ కీర్తన పాడదాం.
గట్టిగా చప్పట్లు కొడుతూ యేసయ్య నామని మహిమపరుద్దాం. దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. క్రీస్తునందు ప్రేమైన వారలారా, మరి ఇప్పటి వరకు దైవ సేవకురాలు షీనాపాల్ గారు పాడినటువంటి ఆత్మీయ గీతాన్ని మనం వీక్షించి ఉన్నాం. ఇటువంటి మరెన్నో ఆత్మీయ గీతాలు మరి షీనాపాల్ గారి యొక్క యూట్యూబ్ ఛానల్లో అప్లోడ్ చేయడం జరిగింది. తప్పకుండా యూట్యూబ్ ఛానల్ మనం సబ్స్క్రైబ్ చేసుకుందాం. ప్రజలు ఈ సమయంలో మరి యంగ్ ఎవాంజలిస్ట్ యవన సువార్తికులు దైవ సేవకులు షేన్ పాల్ గారు ప్రత్యేకమైన వాక్య సందేశం అందించిన ఉన్నారు. గట్టిగా చప్పట్లు కొడుతూ వారిని ఆహ్వానిద్దాం. Small prayer because I was praying to God when I came here for 40 minutes as I was sitting back there nenu vakya sandeshalaniki velalaku munduga chinna prarthana manam cheyalanukuntunnanu endukanaga nenu ikkadiki vachinappudu oka 40 nimshalu mari vedika bayiki raadaniki munduga venaka koochoni unnanu. I was praying to God for the Holy Spirit to fill me so God could use me for you all to experience the power of God. Aa talli garu cheppinatluga పరిశుద్ధాత్మతో నన్ను నింపు ప్రభా, ఇక్కడ వచ్చినటువంటి బిడ్డలందరికీ దీవెనకరంగా దేవుని శక్తిని మరి నీవు వెల్లడి పరచండి అని నేను దేవునికి ప్రార్థిస్తూ వచ్చాను. సో యాజ్ ద సోల్స్ దట్ గాడ్ హస్ క్రియేటెడ్ us యాజ్ సోల్స్ వి విల్ ప్రే టు జీసస్ బిఫోర్ ఐ బిగిన్ దిస్ మెసేజ్. ఆత్మీయులుగా ఆత్మలుగా మనలను ప్రభు సృజించి ఉన్నారు కనుక మనందరం కూడా ఆత్మలు కొంత సమయము ప్రభు సన్నిధిలో ప్రభుకు ప్రార్థన చేద్దాము. జీసస్ వెన్ ఐ హావ్ కమ్ ఇంటు దిస్ ప్లేస్ వెన్ ఐ వాస్ ఆన్ ద స్టేజ్ you have entered into me and you gave me the Holy Spirit prabha
ఈ స్థలంలోనికి వేదిక పైకి వచ్చినప్పుడు నీ పరిశుద్ధాత్మను నాలోనికి నింపి నీవే నాతో మాట్లాడి ఉన్నావు తండ్రి. And I want that same exact Holy Spirit that has entered into me to also enter into this crowd. నాలో నింపబడినటువంటి అదే పరిశుద్ధాత్మ ఇక్కడ కూడి ఉన్నటువంటి ప్రతి ఒక్కరిలోనికి ప్రవేశించి నింపమని ప్రార్థిస్తూ ఉన్నాను. People, as you pray, do not doubt that whether you will get the Holy Spirit or not. Believe it and you will be filled by it right now. ప్రియ సహోదరి సహోదరులారా, పరిశుద్ధాత్మతో నింపబడతానని మీరు సందేహించొద్దు, కానీ ప్రార్థన చేయండి, విశ్వాసముతో ప్రార్థించండి. పరిశుద్ధాత్మతో దేవుడు మిమ్మల్ని నింపబోతున్నారు. When the Holy Spirit comes into your heart, you will begin to understand the message that I will preach on another level. పరిశుద్ధాత్ముడు మీలోనికి వచ్చినప్పుడు, మీ హృదయంలోనికి వచ్చినప్పుడు, ఇక్కడ అందించబడుతున్నటువంటి ప్రతి సందేశాన్ని కూడా చాలా స్పష్టంగా మీరు అర్థం చేసుకోగలుగుతారు. You will begin to understand the scripture that is being teached, that is being preached on this stage excellently. ఈ వేదిక పై నుండి అందించబడుతున్నటువంటి ప్రతి వాక్యాన్ని, ప్రతి సందేశాన్ని మీరు చాలా అద్భుతంగా అర్థం చేసుకోగలుగుతారు. In the Bible it is written that when the worldly people will not be able to understand when they read the word of God, but his children will be able to understand the word of God. దేవుని వాక్యములో రాయబడిన రీతిగా బైబిల్ గ్రంథములో ఉన్న వాక్యాలు లోకానుసారమైనటువంటి మనుషులు అర్థం చేసుకోలేరు, కానీ దేవుని ప్రజల పిల్లలైనటువంటి వారు దేవుని వాక్యాలను వారు గ్రహించి అర్థం చేసుకోగలుగుతున్నారు. So as we all together, Lord, we thank you for coming here. We thank you for filling us with your Holy Spirit. We thank you for speaking to us. Prabhu mi mandramu koodi vachi undaga nee parishuddhaatmato mammalanu nimputunanduku neeku stotram, nee shaktito mammalu thaakutunanduku neeku stotram, andarato maatladutunanduku neeku stotram chellistunnam. Hallelujah. Hallelujah. In Jesus name we pray. Yesu naamamlo prarthinchi adugutunnam tandri. Amen. Amen. Let us all open our Bibles to Revelation chapter 1 verse 7. ప్రకటన గ్రంథము 1వ అధ్యాయము 7వ వచనంలోనికి మనమందరం కూడా మన బైబిల్ గ్రంథాలు తెరుద్దాం. Today we are going to listen about the last days and to prepare for God's arrival. అంత్య దినాల్లో ప్రభు యొక్క రాకడ కొరకు సిద్ధపాటు అనేటువంటి అంశం గురించి మనం దేవుని వాక్యాన్ని వినబోతున్నాం. How to live in a world that is being constantly corrupt and changing in ways that we cannot predict. మనం ఊహించలేనటువంటి రీతిలో విభిన్న రకాలైనటువంటి పాపము దినదినము కూడా లోకములో దుర్నీతి పెరిగిపోతున్నప్పుడు ఇటువంటి లోకములో మనం ఏ విధంగా జీవించగలము? Let us read the scripture. ఈ వాక్యాన్ని మనం చదువుదాం. Behold, he cometh with clouds, and every eye shall see him, and they also which pierced him, and all kindreds of the earth shall wail because of him. Even so, amen. ఇదిగో ఆయన మేఘారూఢుడై వచ్చుచున్నాడు, ప్రతి నేత్రము ఆయనను చూచును, ఆయనను పొడుచిన వారును చూచెదరు, భూజనులందరూ ఆయనను చూచి రొమ్ము కొట్టుకుందురు. అవును, ఆమేన్. One of the basic fundamental doctrines of the Christian faith is about Jesus's second coming. క్రైస్తవ విశ్వాసమునకు ప్రాథమికమైన మన విశ్వాసానికి మూల ఆధారం ఏంటంటే ప్రభువైన యేసుక్రీస్తు వారు మరలా తిరిగి రాబోతున్నారు అనేది. And when preachers come on the stage and preach about the second coming of Christ, people usually get distracted about when Jesus is coming, who the Antichrist is, what are the events that will take place in the end times. ఈ యొక్క ఎప్పుడైతే అంత్య దినాల్లో క్రీస్తు రాకడ గురించి మరి దేవుని సేవకులు బోధిస్తున్నప్పుడు విన్నటువంటి ప్రజలందరూ కూడా చాలా విధములైనటువంటి సందేహాలు వారిలో కలుగుతుంటాయి. ఎప్పుడు యేసయ్య వస్తారు, ఈ క్రీస్తు విరోధి ఎవరు, ఎప్పుడు ఈ సంఘటనలన్నీ నెరవేరుతాయి అనేటువంటి రకరకాల ఆలోచనలు వారిలో కలుగుతున్నాయి. Jesus in the Bible itself says to his disciples that they will not know the time that Jesus will come, but instead they will be filled with the Holy Spirit so they can be witnesses of him. కనుక ప్రభువైన యేసుక్రీస్తు వారు బైబిల్ గ్రంథంలో తన శిష్యులతో చెప్పారు, కాలములు సమయములు తెలుసుకోవడము అనేటువంటిది వారి పని కాదు, కానీ పరిశుద్ధాత్మతో నింపబడి ప్రార్థన చేయవలెను అని ప్రభువైన యేసుక్రీస్తు వారు చెప్పారు. Let us read the scripture that says this in the Bible. బైబిల్ గ్రంథంలో చెప్పబడినటువంటి ఆ మాటను గురించి మనము వాక్యాన్ని చదువుదాం. I will be pointing out some very important verses and I would like all of you to note those verses down. కనుక ముఖ్యమైనటువంటి ఆ వాక్యములు చెప్తున్నప్పుడు ప్రతి ఒక్కరు ఆ వాక్యాలు మీరు చక్కగా వ్రాసుకోవాలని తెలియజేస్తున్నాను. These if you meditate upon you will understand the flaws that are there in your life and you will be able to correct yourself and live a life that God wants you all the people of God to live. కనుక ఈ వాక్యములు మరలా మనం ధ్యానించినప్పుడు మనలో ఉన్న పొరపాట్లను మనం తెలుసుకొని వాటిని సరిచేసుకొని దేవుడు కోరిన రీతిలో దేవుని ప్రజలుగా మనం ఈ భూమి మీద జీవించగలుగుతాం. Let us read the scripture. ఆ వాక్యములను కూడా మనం చదువుదాము. Acts chapter 1 verse 4 to 8. ఆ అపొస్తల కార్యములు 1వ అధ్యాయము 4 నుంచి 8 వరకు కూడా అక్కడ వాక్యాలు రాయబడి ఉన్నాయి. And being assembled, now
The scripture is about the disciples of God who gathered together. ఇక్కడ మరి యేసుక్రీస్తు వారి వద్దకు వచ్చినటువంటి శిష్యుల గురించి ఆయన చెప్తున్నటువంటి వాక్యాన్ని మనం చూస్తున్నాం. And being assembled together with them, commanded them that they should not depart from Jerusalem, but wait for the promise of the Father, which saith he, ye have heard of me. ఆయన వారిని కలుసుకొని ఇలాగూ ఆజ్ఞాపించెను, మీరు యెరూషలేము నుండి వెళ్ళక నా వలన విన్న తండ్రి యొక్క వాగ్దానము కొరకు కనిపెట్టుడి. For John truly baptized with water, but you shall be baptized with the Holy Ghost not many days hence. యోహాను నీళ్లతో బాప్తిస్మం ఇచ్చెను గాని కొద్ది దినములలోగా మీరు పరిశుద్ధాత్మలో బాప్తిస్మము పొందుదరనెను. When they therefore were come together, they asked of him, saying, Lord, wilt thou at this time restore again the kingdom of Israel? కాబట్టి వారు కూడి వచ్చినప్పుడు, ప్రభువా, ఈ కాలమందు ఇశ్రాయేలునకు రాజ్యమును మరలా అనుగ్రహించదవా అని ఆయనను అడుగగా ఆయన, And he said unto them, It is not for you to know the times or the seasons which the Father had put in his own power. ఆయన కాలములను సమయములను తండ్రి తన స్వాధీనమందుంచుకొని ఉన్నాడు, వాటిని తెలుసుకొనుట మీ పని కాదు. But ye shall receive power after that the Holy Ghost is come upon you, and you shall be the witnesses unto me both in Jerusalem, in all Judea, and in Samaria, and unto the uttermost part of the earth. ఐనను పరిశుద్ధాత్మ మీ మీదకి వచ్చినప్పుడు మీరు శక్తి నొందుదురు గనుక మీరు యెరూషలేములోను యూదయ సమరయ దేశముల యందంతటను భూదిగంతముల వరకును నాకు సాక్షులయుందురని వారితో చెప్పెను. Do not worry about the timing of when Jesus will come back. Rather, do the things to make yourself ready for his rapture. ప్రభువైన యేసుక్రీస్తు వారు ఎప్పుడు వస్తారా అని మీరు చింతించడానికి ఆ విధంగా చింతించవద్దు. దానికి బదులుగా ఆయన వచ్చినప్పుడు మనం రాకడో ఎత్తబడడానికి మనం సిద్ధపడాలి. బట్ దేర్ ఇస్ వన్ బీయింగ్ దట్ నోస్ వెన్ జీసస్ విల్ కమ్ బ్యాక్. ఎప్పుడు యేసు ప్రభువు తిరిగి వస్తారో తెలిసినటువంటి ఒక ఆత్మ రూపి ఆయనకు మాత్రమే ఆ యొక్క యేసు ప్రభువు యొక్క రాకడ గురించి తెలుసు. Let us read Mark chapter 13 verse 32 which talks about this thing. మార్కు సువార్త 13:32 లో ఈ మాట గురించి మనకు చెప్పబడింది. But of that day and that hour knoweth no man, no, not the angels which are in heaven, neither the Son, but the Father alone. ఆ దినమును గూర్చి ఆ గడియను గూర్చియు తండ్రి తప్ప ఏ మనుషుడైనను పరలోకమందలి దూతలైనను కుమారుడైనను ఎరుగరు. Are we living in the last days? మనము అంత్య దినాల్లోనే జీవిస్తూ ఉన్నామంటారా? యా, చెప్పండి, అంత్య దినాల్లోనే మనం ఉన్నామంటారా? Of course, and every other pastor over the last 2000 years would have said the same thing. Yes, if any of them asked the same question. ఒకవేళ గత 2000 సంవత్సరాల నుంచి బోధిస్తున్నటువంటి అనేక మంది సేవకుల వాక్యాలు మనం వింటూ ఉన్నాం, ఎవరు విన్నా అంత్య దినాల్లోనే ఉన్నామనే బట్ సమాధానం మనకు వస్తుంది. Even hundreds of years ago. మరి వందల సంవత్సరాల క్రితము కూడా అదే మాట మనం వింటూ వచ్చాం. You know why? ఎందుకో తెలుసా? The Bible's definition of the last days starts when Jesus came to the earth till the period when Jesus comes back. దాని అర్థం ఏంటంటే, బైబిల్ యొక్క అంత్య దినాలు అని చెప్పినప్పుడు దానికి అర్థం ఏంటంటే, యేసు ప్రభువారు ఈ భూమి మీదకి వచ్చి ఆయన ఆ దినాలు మొదలుకొని ఈ లోకము అంతము వరకు కూడా ఈ దినములన్నీ అంత్య దినాలుగానే చెప్పబడుతూ వచ్చాయి. So from the time that when he was born on the earth till the time when his second coming will come. ఆయన ఈ లోకములో ఒక శిశువుగా జన్మించినటువంటి నాటి నుండి మరలా రెండవ రాకడలో ఆయన రాబోతున్నటువంటి ఈ దినములన్నీ కూడా అంత్య దినాలే అని చెప్పబడింది. I want you all to write down another scripture. మరొక వాక్యాన్ని మీరు రాసుకోవాలని నేను కోరుతూ ఉన్నాను. Acts chapter 1 verse 9 to 11. ఇది అపొస్తల కార్యం 1వ అధ్యాయంలో 9 నుండి 11 వచనాలు మనం చూద్దాం. And when he had spoken these things, while they behold, he was taken up, and a cloud received him out of their sight. ఈ మాటలు చెప్పి వారు చూచుచుండగా ఆయన ఆరోహణమయ్యెను, అప్పుడు వారి కన్నులకు కనబడకుండా ఒక మేఘము ఆయనను కొనిపోయెను. And while they looked steadfastly towards heaven as he went up, behold, two men stood by them in white apparel. ఆయన వెళ్ళుచుండగా వారు ఆకాశము వైపు తేరి చూచుచుండిరి, ఇదిగో తెల్లని వస్త్రములు ధరించుకున్న ఇద్దరు మనుషులు వారి యొద్ద నిలిచి, which also said, You men of Galilee, why do you stand around gazing into the heaven? The same Jesus which is taken up from you into heaven shall so come in like manner as you have seen him go into heaven now. గలిలయ మనుషులారా, మీరెందుకు నిలిచి ఆకాశం వైపు చూచుచున్నారు? మీ యొద్ద నుండి పరలోకమునకు చేర్చుకొనబడిన ఈ యేసే ఏ రీతిగా పరలోకమునకు వెళ్ళుట మీరు చూచితిరో ఆ రీతిగానే ఆయన తిరిగి వచ్చునని వారితో చెప్పిరి. It is not our job as Christians to think about when Jesus will come. It is our job as Christians to gather as many people as possible for his second coming.
కనుక దేవుని అందు విశ్వాసం ఉంచిన దేవుని ప్రజలుగా ఆయన ఎప్పుడు వస్తారు అని ఆలోచిస్తూ చింతించడం కూర్చోడం మన పని కాదు, కానీ ఆయన రాకడ కొరకు అనేకులను సిద్ధపరచడం దేవుని నమ్ముకున్న బిడ్డలుగా మన కర్తవ్యం అయినది. సో హౌ డు వి గెట్ రెడీ ఫర్ ద సెకండ్ కమింగ్ ఆఫ్ క్రైస్ట్? కనుక క్రీస్తు యొక్క రెండవ రాకడ కొరకు మనం ఏ విధంగా సిద్ధపడగలము? టు ఫైండ్ ఆపర్చునిటీస్ టు హెల్ప్ పీపుల్ గెయిన్ హోప్ అండ్ ఫెయిత్ అండ్ షో దెమ్ ద లైట్ టువర్డ్స్ గాడ్. దేవుని వైపు ఒక నిరీక్షణ, ఒక విశ్వాసము, ఒక వెలుగులోనికి నడిపించుట కొరకు దేవుని ప్రజల కొరకు, ప్రజలందరి కొరకు ఒక ప్రార్థన పూర్వకమైన మార్గమును మనం చూపించుట. 2 Timothy 3:1-5. మరి 3వ అధ్యాయంలో 2 Timothy 3:1-5 వరకు చదువుదాం. This know also that in the last days perilous times shall come. అంత్య దినములలో అపాయకరమైన కాలములు వచ్చునని తెలుసుకొనుము. Before we continue, I want you to remember perilous times that is mentioned in that verse. ఇంకా ముందుకు వెళ్ళడానికి ముందుగా అపాయకరమైన కాలములు అనే మాట మీరు గుర్తుపెట్టుకోవాలని కోరుతున్నాను. To the next verse. రెండవ వచనం. For men shall be lovers of their own selves, covetous, boasters, proud, blasphemers, disobedient to parents, unthankful, unholy. ఎలాగనగా మనుషులు స్వార్థప్రియులు, ధనాపేక్షలు, బెంకములాడవారు, అహంకారులు, దోషకులు, తల్లిదండ్రులకు అవిధేయులు, కృతజ్ఞత లేని వారు, అపవిత్రులు. Without natural affection, truce breakers, false accusers, incontent, fierce, despisers of those that are good. అనురాగ రహితులు, అతి ద్వేషులు, అపవాదకులు, అజితేంద్రియులు, క్రూరులు, సజ్జన ద్వేషులు. Traitors, hard-headed, high-minded, lovers of pleasures more than lovers of God. Drohulu, murkulu, garvandulu, devuni kante sukhanubhavam ekkuvaga preminchuvaru. Having a form of godliness, this is the most important verse of what we are reading. Having a form of godliness but denying the power thereof, from such turn away. ఈ 5వ వచనం చాలా ప్రాముఖ్యమైనది. పైకి భక్తి గల వారి వలె ఉండియు, దాని శక్తిని ఆశ్రయించిన వారునయుందురు, ఇట్టి వారికి విముఖుడవై ఉండుము. Christians in today's world, both false and true, look the same. ఈ రోజుల్లో మరి క్రైస్తవులుగా ఉన్నటువంటి వారు కూడా భక్తి కలిగిన వారు, భక్తి లేని వారు ఒకేలా కనబడుతున్నారు. On the outside, both are reading the Bible. On the outside, they're dressing up the same. On the outside, they're going to the Sunday. On the outside, they're worshiping God. బయటికి చూస్తే బయటికి మాత్రం బైబిల్ ఒకేలా చదువుతున్నారు, ఒకేలా వస్త్రాలు ధరించుకుంటున్నారు, సంఘానికి వెళ్ళినట్లుగా ఉంటున్నారు, అంత ఒకేలా కనబడుతుంది. But behind closed doors, they are completely different. Kani talupu muyibadi rahasyanga vari venaka manam chusinappudu poorthi vyathyasam kanapadutundi. But God is saying in the Bible, in the last verse that we just read in that scripture, it says stay away from these people. Aithe ippudu manam chadinatvanti chivara vachanamlo devudu antunaru, itti variki nee vimukudugavai undumu. They will look good, but they will corrupt you. Varu manchiga kanapadtaru kani ninnu varu paadu chestaru. But how do you find the differences between a true Christian and a false Christian? అయితే నిజమైనటువంటి భక్తి గలవారు ఎవరు, భక్తిహీనులు ఎవరు అనేటువంటిది నువ్వు ఏ విధంగా తెలుసుకోగలుగుతావు? When you are filled with the power of God, when you're filled with the Holy Spirit, when you read Bible every day, when you pray to God every day and do what God asks you to do religiously, God will speak to you and you will be able to point out when you look at a person and say, hey, you're doing something wrong, you're a Christian and yet you're doing something that's against the Bible. నీవు దేవుని వాక్యాన్ని అనుదినము ధ్యానిస్తూ దేవుని ఆత్మతో, దేవుని శక్తితో నింపబడి, దేవుని చిత్తానుసారంగా నీవు జీవిస్తూ ఉన్నట్లయితే ఈ మనుషుల జీవితాల్లో వారు చేస్తున్నటువంటి క్రియలను బట్టి నువ్వు గుర్తించగలుగుతావు, వివేచించగలుగుతావు, వారు చేస్తున్నటువంటి క్రియలు సరైనవి కావాలని నువ్వు తెలుసుకోగలుగుతావు. Discerning is an important quality that Christians are supposed to have. కనుక దేవుని బిడ్డలైన ప్రతి ఒక్కరు వివేచన అనేటువంటి చక్కని వరమును కలిగి ఉండవలసి ఉంది. So in the scripture, remember I said, remember perilous times. చూడండి వాక్యములో నేను చెప్పాను కదా అపాయకరమైన కాలములనే మాట గుర్తుపెట్టుకోమని. So Paul in the scripture is saying that this world is during perilous times. కనుక పౌలు ఈ వాక్యములో చెప్తూ ఉన్నారు, ఈ దినములలో కాలము అపాయకరముగా ఉండబోతుందని చెప్పారు. What does perilous mean? ఈ అపాయకరము అంటే దాని అర్థం ఏంటి? Hurtful, painful, savage, breaking. చాలా బాధాకరమైన, కఠినమైన, దుఃఖకరమైన ఆ విధమైనటువంటి కాలములు సంఘటనలను చెప్పవచ్చు. Now let us look at a description of what God says will happen during the last days. అంత్య దినాల్లో సంభవించబోయేటువంటి కొన్ని కార్యాలు వాటి గురించి దేవుడు ఏం చెప్పారో వాక్యాన్ని మనం చూద్దాం. Or what God wants us to do during the last days. ఈ అంత్య దినాల్లో మనం ఏం చేయాలని దేవుడు కోరుతున్నారో కూడా మనం చూద్దాం. Let us read Acts chapter 2 verse 17 to 21. అపొస్తల కార్యములు 2వ అధ్యాయము 17 నుండి 21వ వచనాల వరకు మనం చూద్దాం.
And it shall come to pass in the last days, saith the Lord, I will pour out my spirit upon all flesh, and your sons and your daughters shall prophesy, and your young men shall see visions, and your old men shall dream dreams. Antya dinamala yandu nenu manushulandari meda na atmanu kumarinchadanu, mee kumarulanu mee kumartelanu pravachinchadaru, mee yavanulaku darshanamulu kalugunu, mee vruddulu kalalu kanduru. And on my servants and on my handmaidens I will pour out in those days of my spirit, and they shall prophesy. ఆ దినములలో నా దాసుల మీదను నా దాసురాండ్ర మీదను నా ఆత్మను కుమరించదును గనుక వారు ప్రవచించెదరు. And I will show wonders in heaven above and signs in the earth beneath, blood and fire and vapor of smoke. పైన ఆకాశమందు మహత్కార్యములను క్రింద భూమి మీద సూచక క్రియలను రక్తమును అగ్నిని పొగ ఆవిరిని కలుగజేయును. The sun shall be turned into darkness and the moon into blood before the great and notable day of the Lord's coming. ప్రభువు ప్రత్యక్షమగు ఆ మహాదినము రాకమునుపు సూర్యుడు చీకటిగాను చంద్రుడు రక్తముగాను మారుదురు. And it shall come to pass that whoever shall call on the name of the Lord shall be saved. అప్పుడు ప్రభువు నామమును బట్టి ప్రార్థన చేయు వారందరూ రక్షణ పొందుదురని దేవుడు చెప్పుచున్నాడు. హల్లెలూయా. హల్లెలూయా. So people, we must understand that God has still given us all the time to be saved. కనుక దేవుని ప్రజలారా, దేవుడు రక్షణ పొందుటకు మనకు ఎంతో సమయమును దేవుడు మనకు అనుగ్రహించి ఉన్నారు. Unlike the people of the world, all of you sitting here know Jesus personally and also have read the Bible. Let's exclude the people who have come newly here. ఒకవేళ లోకములో ఉన్నటువంటి మనుషుల వలె కాకుండా, ఒకవేళ ఇక్కడ మొదటగా వచ్చిన వారు, ఒకవేళ ప్రభువును తెలియని వారు ఉన్నట్లయితే అటువంటి వారు కాకుండా, మిగిలిన వారందరూ కూడా ప్రభువును వ్యక్తిగతంగా ఎరిగిన వారు, దేవుని వాక్యమును బాగా చదివిన వారై ఉన్నారు. సో ప్లీజ్, anytime that you do a mistake or you do a sin, knowingly or unknowingly, immediately ask God for forgiveness. And whatever you have done wrong, share it, tell it to your parents and say, Father, Mother, forgive me because I have done this. కనుక ఏదైనా మన జీవితాల్లో తెలిసి తెలియక ఏదైనా పొరపాట్లు తప్పిదమ్ములు మనం చేసినట్లయితే వెంటనే దేవుని సన్నిధిలో క్షమాపణ అడగ. So we are living in a world during perilous times, and there are people who are seeking what to do so they will not get lost into the world and stay along Jesus till the rapture comes. కనుక అపాయకరమైనటువంటి కాలములో మనం ఉన్నామో, ప్రజలు అనేకులు మరి రక్షణ పొందాలి, ప్రభువైన యేసుక్రీస్తు వారు రాకడ ఎత్తబడాలో ఎత్తబడాలంటే ఏమి చేయాలో మరి తెలియనటువంటి పరిస్థితుల్లో కూడా అనేకులుగా ఉంటూ ఉన్నారు. I will be mentioning 5 points, either if you don't have a notebook, record them or remember them, and those who have notebooks, write them down. మీరు నేను ఒక 5 అంశాలు మీకు తెలియపరచాలనుకుంటున్నాను. నోట్బుక్స్ ఉన్న వారు మీరు రాసుకోండి, లేకపోతే మీరు రికార్డ్ చేసుకోండి. The first point is pray. మొట్టమొదటి అంశము ప్రార్థన. If you read Matthew chapter 26 verse 41, you will understand why you must pray. మరి మత్తయి సువార్త 26వ అధ్యాయంలో మనం చదివినప్పుడు ప్రార్థన యొక్క ప్రాముఖ్యతను మనం అక్కడ తెలుసుకుంటూ ఉన్నాం. Watch and pray that you enter not into temptation. The spirit indeed is willing, but the flesh is weak. మీరు శోధనలో ప్రవేశించుకున్నట్లు మెలుగుగా ఉండి ప్రార్థన చేయుడి, ఆత్మ సిద్ధమే కానీ శరీరము బలహీనమని పేతురుతో చెప్పి. Because that's old translation, it's written differently, but what it says is that pray so that you will not fall into temptation. ఇక్కడ మరి మరొక తర్జుమలో మనము ఈ విధంగా అర్థాన్ని గ్రహించవచ్చు. ఎందుకంటే మీరు ప్రార్థిస్తే మీరు శోధనలోనికి పడిపోకుండా ప్రార్థన చేయండి అనే అర్థం అక్కడ మనకు కనబడుతుంది. In the Bible it says pray all the time. కనుక బైబిల్లో ఎల్లప్పుడూ ప్రార్థన చేయమని వాక్యం అంటుంది. I say, Shine, how am I supposed to pray all the time? Then what will I do? I know I cannot do my work, I cannot do anything if I'm praying all the time. మరి ఎల్లప్పుడూ ప్రార్థన చేస్తే ఇక నేను వేరే పని ఎలా చేసుకోవాలండి, నా పనులు ఎలా చేసుకోవాలి అనేటువంటి సందేహాలు వస్తుంటాయి. Please don't give such a smart response. మరి ఆ విధమైనటువంటి అర్థం చేసుకునే వారుగా మనం అలాగా ఉండవద్దు. You can pray with your mouth, you can pray with your mind. నీ నోటితోనూ ప్రార్థన చేయవచ్చు, మనసుతో కూడా ప్రార్థన చేయవచ్చు. If you can speak the word of God, you can also think the word of God in your mind. నీవు నోటితో దేవుని వాక్యాన్ని పలకవచ్చు, మనసులో కూడా దేవుని వాక్యమును తలస్తూ ఉండవచ్చు. Next point is Bible study. తరువాత అంశం ఏంటంటే బైబిల్ వాక్య ధ్యానము. Let us read the scripture, Matthew chapter 22 verse 29. Let's see what it says about Bible study. మత్తయి సువార్త 22:29వ వచనములో బైబిల్ వాక్యముల ధ్యానము గురించి ఇక్కడ వాక్యం మాట్లాడుతోంది. Jesus answered and said unto them, you do err, not knowing the scriptures nor the power of God. అందుకు యేసు లేఖనములను గాని దేవుని శక్తిని గాని ఎరుగక మీరు పరబడుచున్నారు.
Once again, in simple English, it means that because you do not know the word of God and do not have it in your heart, that is the reason you do not have the power of God. కనుక దీని అర్థం చేసుకునేటువంటి ఆ రీతిలో మనం చెప్పాలంటే దేవుని వాక్యాన్ని మీ హృదయంలో మీరు కలిగి లేరు, దేవుని వాక్యాన్ని ఎరుగరు కాబట్టి దేవుని శక్తిని మీరు కలిగి లేరు. Being a Christian, the proof of being a true Christian means having the power of God in your life. కనుక నిజముగా భక్తిగల దేవుని బిడ్డలుగా క్రైస్తవులుగా మనం ఉన్నాం అనేటువంటి రుజువు ఏమిటంటే దేవుని శక్తిని మీ జీవితంలో కలిగి ఉంటారు. And if you want that to be there in your life, read the Bible at least 2 to 5 chapters every day. Whenever you get the time, do it compulsorily every day. కనుక అటువంటి దేవుని శక్తిని మీ జీవితంలో కూడా మీరు పొందుకోవాలనుకుంటే ప్రతి దినము మీకు ఎప్పుడు సమయం దొరికినా ఒక 2 అధ్యాయాల నుంచి 5 అధ్యాయాల వరకు ప్రతి దినము కూడా మీరు చదువుతూ ఆ విధంగా కొనసాగండి. Not just read it but also pray on the scriptures that you're reading. చదివి ఊరుకోవడం కాదు, మీరు చదివినటువంటి వాక్యాన్ని బట్టి మీరు ప్రార్థన కూడా చేయాలి. The third one is to go to church. మూడవదిగా మనం చేయవలసింది ఏంటంటే సంఘానికి మనం వెళ్ళాలి. Read Hebrews chapter 10 verse 25. హెబ్రీయులకు 10వ అధ్యాయం 25వ వచనాన్ని ఒకసారి మనం చదువుదాం. Not forsaking the assembling of ourselves together as the manner of some is, but exhorting one another and so much the more as you see the day approaching. కొందరు మానుకొనుచున్నట్టుగా సమాజముగా కూడిట మానుక ఒకడినొకడు హెచ్చరించచ్చు ఆ దినము సమీపించుట మీరు చూచిన కొలది మరి ఎక్కువగా అలాగూ చేయొచ్చు. In the Bible it is written that when 2 or 3 people come together and pray to God, God will answer their prayers. దేవుని వాక్యంలో రాయబడింది ఇద్దరు లేక ముగ్గురు ఎక్కడైతే కూడి ప్రార్థిస్తారో వారి మధ్యలో ఉండి దేవుడు వారి ప్రార్థనకు జవాబిస్తారు. The fourth point is evangelize. నాలుగవది సువార్త ప్రకటించుట. Let us see what Matthew chapter 4 verse 17 has to say about evangelizing. ఈ సువార్తీకరణ గురించి మత్తయి సువార్త 4వ అధ్యాయంలో 17వ వచనంలో వాక్యం ఏం సెలవిస్తుందో మనం చూద్దాం. From that time Jesus began to preach and to say, repent for the kingdom of heaven is at hand. అప్పటి నుండి యేసు పరలోక రాజ్యం సమీపించినది గనుక మారు మనసు పొందుడని చెప్పుచు ప్రకటింప మొదలు పెట్టెను. It is not the words that is written in the scripture but the action that Jesus did at that time. ఇది రాయబడినటువంటి మాట మనం చూస్తే ఆ కాలంలో యేసు ప్రభువు చేసిన కార్యమును క్రియలను అక్కడ వాక్యంలో మనకు చెబుతున్నది. Preach to the people of the world. లోకములో ఉన్న ప్రజలకు సువార్త ప్రకటించుట. Share the gospel. సువార్తను వారికి అందించండి. And God will bless you. దేవుడు మిమ్మల్ని దీవిస్తారు. And finally the fifth point. ఐదవ అంశాన్ని కూడా ఏంటో మనం చూద్దాము. Be watchful. మీరు మెలకువ కలిగి జాగ్రత్త కలిగి ఉండాలి. And that's what I said in before, discernment. కనుక దానిని నేను ఏమని చెప్పానంటే వివేచన కలిగి వివేకము కలిగి జీవించటాన్ని చెప్పాను. Knowing what's happening around you is a good sign that you as a Christian are aware of what's happening in the world. ఈ లోకములో నీ చుట్టూ ఏం జరుగుతుందో అనేటువంటి పరిస్థితులను గమనించుట కూడా జాగ్రత్త కలిగి ఉండట అది చాలా ముఖ్యమైనటువంటి ప్రధాన అంశము. That does not mean that you always sit in front of the TV and keep watching the news day and night. అంటే నీ చుట్టూ ఏం జరుగుతుందో తెలుసుకోమన్నారు కదా అని పగలు రాత్రి కూర్చొని టీవీలో వార్తలు చూస్తూ ఉండమని కాదు కానీ. But just to be aware. అయితే మనము ఒక చిన్న జ్ఞానం తెలుసుకొని ఉంటే చాలు. Read Matthew chapter 26 verse 41. మత్తయి సువార్త 26:41వ వచనాన్ని మనం చదువుదాం. Watch and pray that you enter not into temptation, but the spirit indeed is willing, but the flesh is weak. సోదరులలో ప్రవేశించకూడనట్లు మెలకువగా ఉండి ప్రార్థన చేయుడి అనేటువంటి మాట మనం చదివి ఉన్నాం. Remember that this is important and we as Christians must do this. కనుక ఇది చాలా ప్రాముఖ్యం, దేవుని నమ్మి విశ్వసించిన బిడ్డలుగా మనం దీన్ని అనుసరించుట చాలా అవసరం. And in conclusion I would like you to read one last verse. ముగింపుగా ఒక వాక్యాన్ని నేను చదవాలని కోరుతున్నాను. Read Ephesians chapter 5 verse 8 and verse 14. ఎఫెసీయులకు 5వ అధ్యాయము 8వ వచనము 14వ వచనాన్ని మనం చదువుదాం. For you were sometimes in darkness but now you are the light in the Lord. Walk as children of light. మీరు పూర్వమందు చీకటి అయి ఉంటిరి, ఇప్పుడైతే ప్రభువునందు వెలుగై ఉన్నారు. And 14. 14వ వచనం. Wherefore he saith, awake thou that sleepeth and arise from the dead and Christ shall give thee light. అందుచేత నిద్రించుచున్న నీవు మేల్కొని మృతులలో నుండి లెమ్ము, క్రీస్తు నీ మీద ప్రకాశించునని ఆయన చెప్పుచున్నాడు. We were all once in darkness. మనమందరం ఒకప్పుడు అంధకారం చీకటిలో ఉన్నాము. And when we believed in Jesus, we came to the light. ఎప్పుడైతే యేసునందు విశ్వసించామో వెలుగులోనికి వచ్చాము. And what we must do when we receive the light, we are a small fire and we must also link that fire to the candles around the world that have been called. ఇప్పుడు ఈ వెలుగులోనికి వచ్చినటువంటి మనం ఏం చేయాలంటే మనము దూరం ఉన్నటువంటి ఆ కొద్ది
నిప్పుతో లేక వెలుగుతో ఆరి చల్లారిపోయినటువంటి అనేక మంది వారిని వెలుగును మనం వెలిగించవలసినటువంటి వారిగా ఉన్నాము. God wants us to be the hope of the world. కనుక ఈ లోకమునకు ఒక నిరీక్షణ ఆధారం నువ్వు ఉండాలని కోరుతూ ఉన్నాడు. So finally, I would like to say that we as a church, I want us all to read the book of Acts completely, and I want us to finish this book and pray for a fresh Holy Spirit to fill the crowds around the world. Kanaka దేవుని ప్రజలమైనటువంటి మనందరికీ మీ అందరికీ నేను చెప్తున్నటువంటి మాట ఏమిటంటే, అపొస్తలుల కార్యము గ్రంథాన్ని మీరు పూర్తిగా మరొక మారు మీరు చదివి పరిశుద్ధాత్మ యొక్క నూతన అభిషేకం కొరకు ప్రార్థించాలని నేను కోరుతూ ఉన్నాను. And pray that God's spirit will be amidst us at all times and he will use us differently than he has over the last few years. దేవుని ఆత్మ మన మధ్య మనలో ఉండి గత సంవత్సరంలో కంటే ఇంకా ప్రత్యేకమైన రీతిలో వాడుకునేలాగా మీరు ప్రార్థన చేయండి. Hallelujah. Hallelujah. I want us all to stand up right now and pray to God. ఈ సమయములో అందరూ కూడా ఒకసారి లేచి నిలబడి దేవునికి ప్రార్థన చేయాలని నేను కోరుతూ ఉన్నాను. I want us all to pray about our lives during the last days. I want you all to pray to Jesus that you will be filled with the Holy Spirit and that you are guided by his spirit. దేవుని ప్రజలారా, దేవుని ప్రజలారా, మనందరం అంత్య దినాల్లో ఉన్నాము కనుక ఈ దినాల్లో దేవుని ఆత్మ శక్తితో నింపబడి దేవుని ఆత్మతో నడిపింపబడిన ఎంతో ప్రాముఖ్యం కనుక మనందరం కూడా ప్రార్థన చేయవలసిన సమయం ఇది. ప్రతి ఒక్కరు కళ్ళు మూసుకొని ప్రార్థిద్దాం. Lord, I thank you for this day. Prabhu, ee pratyeka samayanni batti niku stotram chellistunnam tandri. Lord, I thank you for filling the people with the Holy Spirit and letting them experience the presence of God. Devuni sannidhilo parishuddhaatmato vaarini nimpi goppa anubhavamlonki nadipistunnanduku niku stotram tandri. May you receive the blessings of God and may your children be blessed and generations and far on. Meeru divinchabadadame kaadu meeru mee kutumbamu mee biddalu raabothunnatvandi taramulu kuda divinchabadunu gaaka. Holy Spirit, we welcome you into this crowd. Parishuddhaatmada maa madhyaloniki mimmalni aahvaani. Lord, help them in their education. Help them to live an upright life. Help them to stay away from sin. Prabhu varu vari chaduvulo meeru toduga undandi. Sariyainatuvanti yathartha jeevithanni jeevinchadaniki sahayam cheyandi. Paapamunaku dooramaga undadaniki sahayam cheyandi. I pray for all the parents as well, Lord. Prabhu talli dandulu koraku kuda prarthisthunnanu tandri. I pray that you would give them the capability to raise their children properly. Vari biddalanu sariyaina reetilo margamulo penche shaktini samarthyanni variki dai cheyandi. And that you would help them to raise their children in a godly way. వారి పిల్లలను దేవుని భక్తిలో పెంచడానికి సహాయము దయచేయండి. And help them to bring stability to their family. వారి కుటుంబములో గొప్ప స్థిరత్వాన్ని మీరు దయచేయమని అడుగుచున్నాను. And for parents who have lost their children and have gone into the world, we pray in Jesus' name that those children will come back and let them experience the power of God. Let them say, sorry dad, sorry mother, we ran away. We have experienced God's power now. We will not let go. ఒకవేళ ఎవరైనా యవనస్తులు లోకములోని నశించిపోతున్నట్లు అటువంటి వారు కూడా మరలా తిరిగి మారు మనసు పొందుకొని దేవుని సన్నిధికి తిరిగి వచ్చి తల్లిదండ్రుల వద్ద కూడా తిరిగి వచ్చి దేవుని మార్గములో భక్తిలో జీవించి దేవుని వద్ద క్షమాపణ పొందుకునేలాగా వారిని మార్చమని అడుగుచున్నాం ప్రభువా. I also pray for all the people who have financial issues, who are being broken down every day because of these issues, and I pray to God that your financial status is perfect. ప్రభువ, ఆర్థిక పరమైనటువంటి ఇబ్బందుల్లో సమస్యల్లో బాధపడుతున్నటువంటి వారి జీవితాల్లో కూడా అద్భుతంగా వారిని ఆశీర్వదించమని అడుగుచున్నాం తండ్రి. నీకు స్తోత్రం. లార్డ్, యు ఆర్ ద కింగ్ ఆఫ్ కింగ్స్, గాడ్ ఆఫ్ గాడ్స్. యు ఆర్ ద King who created this universe. You are the God who created this earth. You are the God who has blessed everyone. Prabhu ni rajulaku raju prabhulaku prabhu sarva srushtini srushtinchina srushtikartaina devudu konuka prati okarini aashirvadinchamani prarthistunnam. People, you have needs, start praying to God. Devuni prajalara meeku enna avasathalu unnai mee avasathala koraku prarthinchandi ee samayamlo noru teravandi. You have been seeking God's help for certain things, pray to Jesus. Meeru devuni sahayam koraku konni vishayallo adugutunnaru prarthinchandi ee samayamlo prarthinche samayam. Jesus, I pray that you would answer their prayers. ప్రభు వారు ప్రార్థిస్తున్న ప్రార్థనకు జవాబు దయచేయమని ప్రార్థిస్తున్నాను. Oh, let your word go across the earth and transform people's lives like it has in India. ప్రభు, నీ వాక్యము మా భారతదేశములోను భూ దిగంతముల వరకు వెళ్లి అనేక ప్రజల జీవితాల్లో నూతన కార్యాలు జరిగించండి. We thank you for using this ministry. We thank you for using the people who have involved themselves in this ministry to share the word of God and live honest and faithful lives for you. వాయి పరిచర నీవు ఎంతగానో నీ కృపలో బలపరిచి అనేకులకు సువార్త ప్రకటించుటకు లక్షలాది కోట్లాది జీవితాలకు కుటుంబాలకు దీవెనకరంగా ఉంచినందుకు నీవు జరిగిస్తున్న కార్యములన్నిటిని బట్టి నీకు స్తోత్రం. We are your souls, Lord.
మేమందరం కూడా మా ఆత్మలని నీకు చెందినవి తండ్రి. యు ఆర్ అవర్ కింగ్. నీవే మాకు రాజువు. యు ఆర్ అవర్ లార్డ్. నీవే మాకు ప్రభుడవు. అండ్ హెల్ప్ us to live a life that will please you. నీకు ఇష్టమైన జీవితం జీవించుటకు మాకు సహాయం చేయండి. Jesus name I pray. యేసు నామములో ప్రార్థించి అడిగి వేడుకొనుచున్నాము తండ్రి. Amen. Amen. May God bless you all. దేవుడు మిమ్మల్ని అందరిని దీవించును గాక. Thank you so much for your time. మీ అందరికి ప్రత్యేకంగా వందనాలు తెలియజేస్తున్నామండి. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. గట్టిగా చప్పట్లు కొడుతూ యేసే నామానికి మహిమ చెల్లిద్దాం. దైవ సేవకులు, యంగ్ ఇవాంజలిస్ట్ షైన్ పాల్ గారు అందించినటువంటి చక్కని దైవవర్తమానం ఇప్పుడు వరకు కూడా మనం వీక్షించబడారా. దైవ సేవకులు అందించినటువంటి దైవవర్తమానాలు, అదేవిధంగా దైవ సేవకురాలు షైన్ పాల్ గారు పాడినటువంటి చక్కని పాటలన్నీ కూడా మరి యూట్యూబ్ ఛానల్స్లో అప్లోడ్ చేయడం జరుగుతుంది. అనేక మంది యవనస్తులు బలపరచబడుతున్నారు, దీవించబడుతున్నారు. మరి అనేక మంది యవనస్తులకు మాదిరికరంగా దేవుడు వారిని ఉంచారు. అందుని బట్టి ఒకసారి గట్టిగా చప్పట్లు కొడుతూ వారిని బట్టి ఏసైనా మనకి మహిమ చెల్లిద్దాం. ఈ రాత్రికాల సమయంలో శక్తివంతమైన వాక్య సందేశాన్ని మనం వినబోతున్నాం. ప్రత్యేక స్వస్థత విడుదల ప్రార్థనలు కూడా దైవజనులు చేయబోతున్నారు. మన హృదయాలను దేవుని వాక్యం కొరకు సిద్ధపరచుకుందాం పిల్లరా. కేజర్ గార్డెన్స్లో నేరుగా పాల్గొన్నటువంటి ప్రియులు, మేలులు పొందిన వారు, సాక్ష్యం ఉంది దేవుడు నా పట్ల అద్భుతాలు జరిగించారు, విడుదల పొందాను, స్వస్థపరచబడ్డాను, దైవజనుల ప్రార్థన ద్వారా దేవుడు నా జీవితాల్లో మేలులు జరిగించారు అన్నటువంటి ప్రియులు, మీ సాక్ష్యాన్ని పంచుకోవడానికి సిద్ధంగా ఉండండి. స్టేజ్ వద్ద సేవకులు ఉన్నారు, వారు మీకు సమయాన్ని కేటాయిస్తారు. సమయాన్ని పోనీక సద్వినియోగం చేసుకుందాం. ఈ సమయంలో కీర్తన పాడుతూ చప్పట్లు కొడుతూ సంతోషంగా దేవునికి మహిమ చెల్లిద్దాం. పాట పాడుతున్న సమయంలోనే యూట్యూబ్లో జూమ్లో చూస్తున్నటువంటి ప్రియులు, ఇప్పుడే జాయిన్ అయిన వారు, మరికొద్ది క్షణాల్లో శక్తివంతమైన వాక్య సందేశాన్ని అందించడానికి దైవజనులు సిద్ధంగా ఉండగా మనం మన హృదయాలను సిద్ధపరచుకుందాం. పాట పాడుతున్న సమయంలోనే యూట్యూబ్ లింక్ అనేక మందికి షేర్ చేస్తూ, ఫోన్ కాల్ ద్వారా కూడా మరి అనేక మందికి తెలియపరుస్తూ ప్రేమతో అనేక మందిని ఇన్వైట్ చేద్దాం. అందరూ కలిసి పాడుదాం. స్క్రీన్లో టెక్స్ట్ చదువుతూ అర్థాన్ని గ్రహిస్తూ పాటకు అనుగుణంగా చప్పట్లు కొడుతూ పాడుదాం. బలవంతుడవు నీవు, బలమైన దేవుడవు, బలవంతుడవు నీవు. శూన్యములో సమస్తమును నిరాకారములో ఆకారము, శూన్యములో సమస్తమును నిరాకారములో ఆకారము. సృష్టించినావు నీవు, సర్వ సృష్టికర్తవు నీవు. సృజించినావు నీవు, సర్వ సృష్టికర్తవు నీవు. హల్లెలూయా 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 హోసానా. Hallelujah, hallelujah. Hallelujah, hallelujah. Hosanna. Hallelujah, hallelujah. Alpha Omega, నిత్యుడైన దేవుడవు, నిత్య నిబంధన చేశావు, నిబంధనని స్థిరపరిచావు, నిన్న నేడు రేపు మారని దేవుడవు నీవే యేసయ్యా. నిన్ను స్తుతిస్తున్నాం, నీ నామాన్ని గణపరుస్తున్నాం, బలమైన దేవుణ్ణి గణపరుస్తూ అందరం కలిసి చప్పట్లు కొడుతూ పాడుదాం. ఆల్ఫా ఒమేగయు నిత్యుడైన దేవుడవు, ఆల్ఫా ఒమేగయు నిత్యుడైన దేవుడవు. నిత్య నిబంధన చేసావు, నిబంధననే స్థిరపరచావు. నిత్య నిబంధన చేసావు, నిబంధననే స్థిరపరచావు. నిన్న నేడు రేపు మారని దేవుడవు నీవు, నిన్న నేడు రేపు మారని దేవుడవు నీవు. హల్లెలూయా.
ఆశ్రయ దుర్గము నీవు, రెక్కలపై మోసటి వాడ రక్షణ శృంగము నీవే. నీ మాటను దాల్చే దేవా, మాటను నెరవేర్చే ప్రభువా, నీకే స్తోత్రము. దేవుడవు ఆశ్రయ దుర్గము నీవు, పోషించు దేవుడవు ఆశ్రయ దుర్గము నీవు. రెక్కలపై మోసెది వాడ రక్షణ శృంగము నీవేగా, రెక్కలపై మోసెది వాడ రక్షణ శృంగము నీవేగా. సర్వాధికారి నీవు, సకల జనులకు ప్రభువు నీవు. నీవే నాకు ప్రభు, నీవే నా యజమానుడు వద్దు. అందరూ కలిసి చప్పట్లు కొడుతూ సంతోషంగా పాడుదాం. ప్రభులకు ప్రభుడవు నీవు, ప్రభువైన దేవుడవు ప్రభులకు ప్రభుడవు నీవు. సర్వాధికారి నీవు, సకల జనులకు ప్రభు నీవు. సర్వాధికారి నీవు, సకల జనులకు ప్రభు నీవు. నీవే నాకు ప్రభు, నీవే నా యజమానుడవు. నీవే నాకు ప్రభు, నీవే నా యజమానుడవు. హల్లెలూయా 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 హోసానా హల్లెలూయా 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 బలమైన దేవుడవు, బలవంతుడవు నీవు. బలమైన దేవుడవు, బలవంతుడవు నీవు. సూర్యములో సమస్తమును నిరాకారములో ఆకారము, శూన్యములో సమస్తమును నిరాకారములో ఆకారము. సృజించినావు నీవు, సర్వసృష్టికర్తవు నీవు. సృజించినావు నీవు, సర్వసృష్టికర్తవు నీవు. హల్లెలూయా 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 గట్టిగా చప్పట్లు కొడుతూ యేసయ్య నామానికి మహిమ చెల్లిద్దాం. దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. క్రీస్తునందు ప్రియులారా, లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ పిజే స్టీవెన్ పాల్ గారి మినిస్ట్రీస్
ఈ సాయంకాలపు ప్రత్యేక ఆరాధనకు యూట్యూబ్ లైవ్లో జూమ్లో నేరుగా పాల్గొన్నటువంటి సంఘాల్లో ఉన్నటువంటి ప్రియులందరూ కూడా ప్రభు పేరిట ప్రత్యేక ప్రేమ వందనాలు. ఇప్పుడే జాయిన్ అయినటువంటి ప్రియులు, మీ బంధువులను స్నేహితులను కూడా లైఫ్ చేంజింగ్ స్పెషల్ ప్రేయర్కి ప్రేమతో ఇన్వైట్ చేయండి. రాత్రికాల సమయంలో మరి అద్భుతమైన దైవవర్తమానం మనం వినబోతున్నాం. ప్రత్యేకంగా స్వస్థత విడుదల ప్రార్థనలు కూడా దైవజనులు చేయబోతున్నారు. మన హృదయాలను దేవుని వాక్యం కొరకు సిద్ధపరచుకుందాం. మేలులు పొందినటువంటి ప్రియులు, దైవజనులు, దైవజనరాలు ప్రభునామలో ప్రార్థించగా విశ్వాసంతో ఏకీభవించినప్పుడు దేవుడు మన పట్ల చేసినటువంటి మేలులు, స్వస్థతలు, విడుదలు, మరి ఏ మేలు మనం పొందిన ఆయన చేసిన ఉపకారంలో దేనిని మరొకము అని దేవుని వాక్యం సెలవిస్తుంది. మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లోను, మరి ఆదివారం ఆరాధనలోను, 3 దినాల ప్రత్యేక ఉపవాస ప్రార్థనలోను, ప్రతి శుక్రవారం జరుగుతున్నటువంటి మరి ప్రత్యేక ఉపవాస ప్రార్థన కూడిక స్త్రీల సదస్సులు కూడా పాల్గొని దైవజనులు, దైవజనరాల ప్రార్థన ద్వారా మేలు పొందినటువంటి వారు, నేరుగా కేజర్ గార్డెన్స్లో ఉన్నటువంటి ప్రియులు, అన్ని లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో ఉన్నవారు, స్టేజ్ వద్ద ఉన్న సేవకులను సంప్రదించి నా పట్ల దేవుడు గొప్ప కార్యం జరిగించారు, అద్భుతమైన సాక్ష్యాన్ని సమయంలో నేను పంచుకొని దేవుని మహింపరచాలనుకుంటున్నాను అని సిద్ధపడినటువంటి ప్రియులు సేవకులను సంప్రదించండి. మీకు సమయాన్ని కేటాయిస్తారు, సమయాన్ని పోనీక సద్వినియోగం చేసుకుందాం. మరి ఈ సమయంలో మేలు పొందినటువంటి ప్రియులు వారు ఇచ్చిన కొన్ని సాక్ష్యాలు వింటూ దేవునికి మహిమ చెల్లిద్దాం. తదుపరి వెంటనే మీ యొద్దు నుండి సాక్ష్యాలు తీసుకోవడం జరుగుతుంది, సిద్ధంగా ఉందాం. పేరు కవిత, నేను ఏప్రాల్ నుంచి వస్తున్నాను. మొన్న దైవ సేవకు 7వ తారీఖున చందన్ నగర్ లో జరిగినటువంటి ఉపవాస ఆరాధనలో నేను పాల్గొన్నాను. అంటే నేను యూట్యూబ్ ద్వారా నేను ఎప్పుడు కూడా ఐగర్ ప్రార్థనలో పాల్గొంటూ ఉంటాను. 7వ తారీఖున ఐగర్ హీలింగ్ ప్రార్థనలు చేస్తూ ఉండగా నాకు ఈ రైట్ హ్యాండ్ హోల్డింగ్ కూడా నాకు చాలా పెయిన్ గా అనిపించింది. అసలుకి ఇలా ముడలేకపోతున్నాను. కానీ దేవుడు అద్భుతకరంగా కూడా ఆ రోజు నేను జూమ్ లో కూడా లేను, చందా గార్డెన్స్ లో కూడా లేను, యూట్యూబ్ లో ఉండి నేను ఐగర్ తో చెప్తున్నప్పుడు నేను ఏకీభవించినప్పుడు దేవుడు నాకు స్వస్థతనిచ్చాడండి. దేవుని నామానికి మహిమ కలుగును గాక. నాకు చర్చ్ అంటే ఏమీ తెలియదు. నా ఫ్రెండ్ ఒకళ్ళు ఇక్కడ తీసుకొచ్చారు. జాబ్ కోసం నేను వచ్చాను. లాస్ట్ మంత్ 15th వచ్చాను. మళ్ళీ ఎగ్జాక్ట్లీ 15th ఇప్పుడు ఈరోజు సాక్ష్యం చెప్తున్నాను. జాబ్ కోసం వచ్చాను. 15th ఫస్ట్ వీక్ వచ్చినప్పుడు నాకు మేనేజర్ ఇంటర్వ్యూ అయింది. సెకండ్ వీక్ వచ్చినప్పుడు హెచ్ఆర్ ఇంటర్వ్యూ అయింది. థర్డ్ వీక్ వచ్చినప్పుడు డాక్యుమెంటేషన్ సబ్మిషన్ అయింది. 4th వీక్ వచ్చినప్పుడు నాకు ఆఫర్ లెటర్ వచ్చింది. ఇది 5th వీక్ రన్నింగ్. నేను దేవుడు నమ్ముకొని వచ్చినందుకు, నాకు ఈ జాబ్ వచ్చినందుకు దేవుడికి నేను కృతజ్ఞతలు చెప్పుకోవడానికి ఈరోజు సాక్ష్యం చెప్తున్నాను. నా పేరు మాధవి. మేము అన్నానగర్ నుండి లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ కి వస్తున్నాము. గత 4 సంవత్సరాలుగా ఈ లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ కి వస్తున్నాము. ఈ లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ కి వచ్చినప్పటి నుండి మా లైఫ్ లో ఎన్నో చేంజెస్ ని దేవుడు అనుగ్రహించాడు. నా సాక్ష్యం ఏమిటంటే, మా హస్బెండ్ పేరు నవీన్ కుమార్. మరి తను లాస్ట్ సాటర్డే పిల్లల్ని స్కూల్ దగ్గర డ్రాప్ చేసి ఇంటికి వస్తుండగా యాక్సిడెంట్ జరిగింది. అసలు చాలా పెద్ద యాక్సిడెంట్. ఒకవైపు నుండి కారు వచ్చి గుద్ది కింద పడిపోయాడు. దెబ్బలు తగిలాయి. చాలా పెద్ద ప్రమాదం. పెద్ద కారు అండ్ బైక్ ఈ రెండు గుద్దినప్పటి కూడా దేవుడు తన కౌగిలిలో దాచి అయ్యగారి ప్రార్థన ద్వారానే నా భర్తను దేవుడు రక్షించాడు. మరి పెద్ద అపాయం నుండి దేవుడు కాపాడి తన రెక్కల చాటున భద్రపరిచినందుకు దేవునికి వందనాలు చెల్లిస్తున్నాను. నా పేరు హేమంత్ అండి. మాది కృష్ణా డిస్ట్రిక్ట్ అవనగట్ నుంచి మేము వచ్చాము. 2018 నుంచి ఇక్కడ కేజర్ గార్డెన్స్ లో జరుగుతున్న ప్రేయర్స్ కి అటెండ్ అయ్యేవాడిని. ఆ సమయంలో జాబ్ నా చేతిలో ఏమీ లేని టైంలో ఉన్న జాబ్ కూడా ఒక చిన్న జాబ్ కోల్పోయి ఏం చేయాలో తెలియని పరిస్థితుల్లో మనశ్శాంతి లేదు. కుటుంబంలో అందరూ దేవుని నమ్ముకున్నావు, ఇలా ఉంది నీ స్థితి ఏంటి, అనేక పరిస్థితుల్లో నెలిగిపోతున్నప్పుడు నేను ఇక్కడ మరి నేను ఇక్కడ మానకుండా ప్రతి ఆదివారం వచ్చేవాడిని. ఎందుకంటే దేవుని అభిషేకం కలిగిన సేవకులకు రుచి నేను ఎరిగి ఉన్నాను కనుక. ఎప్పుడు నా జీవితంలో కార్యం జరుగుతుంది ప్రభువా, నాకంటూ ఒక ఎన్ని ప్రయత్నాలు చేసినా జాబ్ లేదు. ఒక సండే సర్వీస్ ఫస్ట్ సర్వీస్ వచ్చి వెళ్ళిపోయేవాడిని. ఆ సర్వీస్ లో బాధపడుతున్నప్పుడు తిరిగి వెళ్ళిపోదాం అనుకున్నప్పుడు ఒక పాట వినబడుతున్నప్పుడు సాధ్యమే అన్ని సాధ్యం అనే పాట ద్వారా నా కన్నీ రాగలేదు. దేవునికి సమస్తము సాధ్యమే, నీ అప్పు బాధలు నీకు ఉన్న అన్ని బాధలు తొలగిపోతాయి, సాధ్యమే అన్ని సాధ్యమే అనే ఒక పాట ద్వారా నేను ఆగిపోయి ముందుకొచ్చి కూర్చున్నాను. భయంకరమును ఏడుస్తున్నాను. దేవుని పని మీరు చేస్తూ ఉండి ప్రయత్నం చేయండి, ప్రార్థనతో ప్రయత్నం చేయండి అని చెప్పి కొన్ని కొంతకాలానికి టాప్ MNC కంపెనీలో కాంట్రాక్ట్ విప్రోలో జాబ్ నాకు చేశాడు దేవుడు.
ఒక 1 ఇయర్ నుంచి చాలా సఫర్ అవుతున్నాను. ఫుల్ కాఫ్, నైట్ నిద్ర పట్టదు. పదే పదే మా మమ్మీతో ఉన్న జ్ఞాపకాలు. మా మమ్మీ 2014 డిసెంబర్ లో చనిపోయింది. అప్పటి నుంచి నాకు తన జ్ఞాపకాలు, తను చేసిన అన్ని గుర్తు రావడం, దాన్ని నేను తీసుకోలేకపోవడం, ప్రతి విషయంలో మా మమ్మీతో ఉన్న క్షణాలు గుర్తొచ్చి ఒంటరితనంగా ఫీల్ అవ్వడం, నా చుట్టూ ఏదో ఉన్నట్టు, నా బెడ్ చుట్టూ ఎవరో తిరుగుతున్నట్టు నాకు అనిపించేది. అదే భయం, అదే ఆందోళన నా జీవితం లో ఉండేది. నేను కొంతమందిని క్షమించలేకపోతున్నాను. అసలు నా వల్ల అవ్వట్లే, ఎందుకంటే నేను ఎంత మంచి చేసినా ఇంత ఘనమా అని ప్రభు అంటే, అప్పుడు దేవుడు అన్నాడు, నువ్వు క్షమిస్తే, నువ్వు ఒక్కసారి క్షమించి చూడు, ప్రేమించి చూడు, అప్పుడు నేను నీకు నేను చూపించే కృప ఆశీర్వాదం అని దేవుడు నాతో మాట్లాడినప్పుడు ఎంతో సంతోషం అనిపించింది. ఇప్పుడు పాస్టర్ గారు ప్రేయర్ చేసిన తర్వాత నాకు తెలియని చాలా ఆనందంగా ఉంది. లోపల ఇన్నర్ లో చాలా సంతోషం ఉంది, గంతులేయాలన్నంత సంతోషంగా ఉంది. మరి నన్ను విడిపించిన యేసుకే సమస్త మహిమ కలుగును గాక. ప్రైజ్ ది లార్డ్. గట్టిగా చప్పట్లు కొడుతూ యేసే నామానికి మహిమ చెల్లిద్దాం ప్రియులారా. మరి ఎన్నో అద్భుతమైన సాక్ష్యాలు మనం వింటూ ఉన్నాం. దైవజనులు ప్రార్థన ద్వారా దేవుడు అనేక మందిని విడిపిస్తూ మరి వారికి ఉన్నటువంటి బంధకాల నుంచి సంపూర్ణ విడుదల దేవుడిచ్చారని వారు ఇస్తున్నటువంటి సాక్ష్యాలు కూడా మనం వింటున్నాం. మరి యేసుక్రీస్తు ప్రభు వారు దైవజనుల ప్రార్థన ద్వారా చేస్తున్నటువంటి మేలులన్నింటిని బట్టి, లైఫ్ చేంజింగ్ ప్రేయర్స్ ద్వారా మన పట్ల దేవుడు జరిగిస్తున్న అద్భుతమైన కార్యములను బట్టి ఒకసారి గట్టిగా చప్పట్లు కొడుతూ దేవుడు నామానికి మహిమ చెల్లిద్దాం. సమయంలో నేరుగా లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో పాల్గొన్నవారు, కేజర్ గార్డెన్స్లో పాల్గొన్నటువంటి ప్రియులు సాక్ష్యాన్ని పంచుకోవడానికి సిద్ధంగా ఉన్నారు. సాక్ష్యాన్ని తెలియపరుస్తుండగా వింటూ దేవునికి మహిమ చెల్లిద్దాం. అందరికీ ప్రైజ్ లార్డ్. దైవ సేవకులకు, టీం అందరికి నా వందనాలు తెలియజేసుకుంటున్నాను. నా పేరు శ్రీవల్లి, అమీర్పేట ఎస్ఆర్ నగర్ నుంచి వచ్చాను. 40 దినాల ఉపవాస ప్రార్థనలో భాగంగా మరి 40 దినాలు కూడా ఎటువంటి ఆటంకం లేకుండా నేను ఉపవసించి ప్రార్థించాలని ఆయన అని ప్రేయర్ చేసుకున్నప్పుడు, మరి ఉదయం సాయంకాలం దేవుని సన్నిధిలో దైవ సేవకులతో కలిసి ప్రార్థించడానికి దేవుడు కృప చూపించారు. అందుని బట్టి దేవునికి వందనా చెల్లిస్తున్నాను. మరి 40 దినాల ఉపవాసాలు ముగిసేలోపుగానే నా జీవితంలో గొప్ప కార్యం నువ్వు చేయాలని ఆయన అని నేను ప్రార్థించేదాన్ని. మరి అనుకున్న రీతిగానే 23rd నేను కేజీఆర్ గార్డెన్కి ఈవినింగ్ ప్రేయర్కి రావడం జరిగింది. ప్రేయర్ మరి వాక్యం అయిపోయిన తర్వాత దైవ సేవకులతో నేను ప్రేయర్ చేయించాను. నా కుమార్తె అల్లుడు అమెరికాలో ఉంటారు. ఆ బాబు నెక్స్ట్ ఈ మే కమింగ్ మేకి నెక్స్ట్ మంత్ మేకి తన మాస్టర్స్ పూర్తి చేసుకుంటున్నాడు. మరి పర్మనెంట్ జాబ్ కోసం H1 visa కొరకు ప్రేయర్ చేయండి బ్రదర్ అని చేసి అడిగినప్పుడు బ్రదర్ ప్రేయర్ చేశారు. అద్భుత రీతిగా దేవుడు మరి March 21 ఆ బిడ్డకి గవర్నమెంట్ జాబ్నిచ్చి దీవించారు. అందుని బట్టి దేవునికి వందనా చెల్లిస్తున్నాను. మరి ఎంత అద్భుతం ఆశ్చర్యం అంటే, ఇది మేము ప్రేయర్ రిక్వెస్ట్ రాసుకుని ప్రార్థించినప్పుడు దేవుడు చేస్తున్న గొప్ప కార్యాలు ఎన్నో మరెన్నో మా జీవితాల్లో మేము చూస్తున్నాము. అందుని బట్టి నడిపిస్తున్న దైవ సేవకులను బట్టి, సిస్టర్ని బట్టి దేవాది దేవునికి వందనాలు, కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. మరి ఇంకా బలము, శక్తి, ఆరోగ్యం ఇచ్చి సేవకులను మరింతగా మరి అనేక ఆత్మలు రక్షించడానికి మరి ఆయన మా గొప్ప సాధనంగా ఆయన వాడుకుంటున్నందుకు దేవునికి వందనాలు చెల్లిస్తున్నాను. ఆ ఉద్యోగం ఏంటంటే మరి ఇంటర్వ్యూ తీసుకుని సెలెక్ట్ చేయడం కాదు, కానీ ఆ బాబు తన కాలేజీలోనే గ్రాడ్యుయేట్ అసిస్టెంట్స్గా పార్ట్ టైం జాబ్ చేస్తున్నాడు. తన ప్రొఫెసర్స్ పిలిచి ఈ జాబ్ ఉంది నువ్వు చేస్తావని అడిగి, మరి నువ్వు ఒక పెద్ద కంపెనీలో చేసి వచ్చావు కదా, అంత శాలరీ అయితే ఇక్కడ ఉండదు, కానీ బెనిఫిట్స్ అయితే చాలా ఉంటాయని, H1 ఆ సిటిజన్షిప్లు అన్నీ వాళ్లే చూసుకుంటారు, మరి ఫ్యూచర్లో PhD చేసినా కూడా ఎటువంటి ఫీజులు ఉండవు అని దాని వల్ల ఉపయోగాలు అన్నీ చెప్పినప్పుడు నిజంగా చాలా సంతోషం అనిపించింది. కృపగల దేవుడు ముందే మనిషిని సెలెక్ట్ చేసుకుని నామినల్గా ఎలక్షన్ ఇంటర్వ్యూ కండక్ట్ చేయాలి కాబట్టి ఆ ఇంటర్వ్యూ పెట్టి మరి ఈ వ్యక్తిని మేము సెలెక్ట్ చేసుకున్నామని చూపిస్తారంటే, ఎంత గొప్ప దేవుడు మన దేవుడు, నమ్మదగిన దేవుడు, వాగ్దానం ఇచ్చినవాడు, నమ్మదగిన వాడు. అమెజాన్ వాళ్ళు కూడా మరి టెస్ట్ రాయమని చెప్పారు, ఆ టెస్ట్ కూడా రాశాడు. తనకైతే సాఫ్ట్వేర్ వైపు వెళ్ళాలని ఉంది. మరి నేనైతే స్థిరమైనది కావాలయ్యా, అక్కడ పరిస్థితులు బాగోలేదు, నీవు సిద్ధపరచినాయనా, చదువు అవ్వగానే మరి సిద్ధపరచినాయనా అని ముందుగా నుంచి నేను ప్రార్థించినప్పుడు దేవుడు ముందుగానే సిద్ధపరిచిన జాబును బట్టి దేవునికి వందనాలు చెల్లిస్తున్నాను. మరి ఎక్కడ బిడ్డ ఎక్కడ పని చేయాలో, ఎక్కడ ఉండాలో ఆయన చిత్త ప్రకారంగా ఆయన జ్ఞానం ఇచ్చి బిడ్డలు నడిపించాలి. మరి దేవునికి వ్యతిరేకంగా చేస్తే మనం నష్టపోతాం కాబట్టి ఆయన దయలో, ఆయన కృపలో బిడ్డలను దీవించాలని, ఆయన జ్ఞానంతో నింపి నడిపించాలని మరి ఆ బిడ్డల కొరకు మీరు అందరూ ప్రేయర్ చేయండి. తప్పనిసరిగా మా యొక్క ప్రేయర్ రిక్వెస్ట్ తీసుకోవడం జరిగింది. దైవజనులు ప్రతిదినం కూడా మీరు అడుగుతున్న ప్రార్థన అవసరాలన్నింటి కొరకు ప్రార్థిస్తున్నారు. ఒక అంశమని కాదు, మరి ఒక కుటుంబ వ్యవస్థకు సంబంధించి అన్ని అంశాలు,
సమాజానికి సంబంధించి కానీ దేశ రాష్ట్రం సంబంధించి ప్రతి ఒక్క అంశం ఒక అంశం అని కాదు, మనం రాసుకున్న అంశాలు కొన్ని అయితే దైవజనులు అన్ని అంశాల కొరకు ప్రార్థిస్తున్నారు. మరి మీ యొక్క బిడ్డల కొరకు కూడా దైవజనులు తప్పనిసరిగా ప్రార్థన చేస్తారు. మేలులు పొందామని మీ బిడ్డల జీవితాల్లో దేవుడు గొప్ప కార్యాలు జరిగించారని అద్భుతమైన సాక్ష్యాన్ని పంచుకున్నారు. సాక్ష్యమును బట్టి యేసయ్య నామానికి మహిమ కలుగును గాక. గాడ్ బ్లెస్ యు. మరొక సాక్ష్యాన్ని విందాం. పేరు నీలిమ, నేను తార్నాక నుండి వస్తున్నాను. మ్యారేజ్ అయిన 10 ఇయర్స్ వరకు మాకు పిల్లలు లేరు. డాక్టర్స్ అయితే అసలు నేను న్యాచురల్గా కన్సీవ్ అవ్వడం కుదరదని చెప్పారు. ఐవీఎఫ్ చేయించుకున్నా అది 50% ఛాన్సెస్ ఉన్నాయని చెప్పారు. అదే టైంలో పాస్టర్ గారు మార్నింగ్ ఈవినింగ్ ప్రేయర్స్ స్టార్ట్ చేశారు. అప్పుడు ప్రతిరోజు ఉదయకాలం మేము ఉదయం సాయంత్రము నేను నా భర్త గర్భఫలం కోసం పాస్టర్ గారు ప్రార్థిస్తున్నప్పుడు గర్భం పైన నేను చేయి పొట్టపైన చేయి పెట్టుకొని ఇద్దరం కూడా ప్రేయర్ చేసి ప్రేయర్లో ఏకీభవించే వాళ్ళము. అద్భుత రీతిగా ఏ మెడికల్ ప్రొసీజర్ లేకుండానే నేను కన్సీవ్ అయ్యాను 2021లో. దేవుడు వెంట వెంటనే నాకు ఇద్దరు పిల్లల్ని ఇచ్చాడు, 22లో ఒకరు, 23లో ఒకరు. అదేవిధంగా మా చెల్లికి కూడా మ్యారేజ్ అయిన 5 ఇయర్స్ వరకు పిల్లలు లేరు. మా చెల్లి కూడా కన్సీవ్ అయింది 22లో, 23లో మా చెల్లికి బాబునిచ్చాడు. మా కుటుంబంలో ఉన్న గొడ్డుతనాన్ని దేవుడు తీసివేశాడు. ఇంకొకటి ఏంటంటే నేను 21లో కన్సీవ్ అయిన తర్వాత నాలాగా పిల్లలు లేక బాధపడుతున్న ఒక 8 మంది కోసం నేను ప్రార్థించాను. అందులో 6 2023లో పిల్లల్నిచ్చాడు దేవుడు. ప్రతి ఒక్కరికి బాబునిచ్చాడు. మా అత్తయ్య కూతురు, తనకి 7 ఇయర్స్ అవుతుంది మ్యారేజ్ అయ్యి, పిల్లలు లేరు. భార్యాభర్తలకి ఇద్దరికి ప్రాబ్లం ఉంది కాబట్టి అసలు పిల్లలు పుట్టరని చెప్పారు. కానీ తన కోసం కూడా మేము భారంగా ప్రార్థించినప్పుడు 2023లో తనకి బాబునిచ్చాడు దేవుడు. అయితే 6 పిల్లల్నిచ్చాడు అన్నాను కదా, ఇంకొకరు ఇప్పుడు 2023లో ఇంకొక ఆమె, తన నా ఫ్రెండ్, 15 ఇయర్స్ నుండి పిల్లలు లేరు. ఆమె ఇప్పుడు క్యారింగ్ ఉంది. దేవుని కృపను బట్టి, దేవునికి ఈ సాక్ష్యాన్ని బట్టి దేవునికి కృతజ్ఞత స్థుతులు చెల్లిస్తున్నాను. ఇంకొకటి, పాస్టర్ గారు చేస్తున్న ఈ మార్నింగ్ ఈవినింగ్ ప్రేయర్స్ మాకు ఎంతో ఉపయోగకరంగా ఉంటున్నాయి. అదేవిధంగా శైలపాలక నడిపిస్తున్న ఉపవాస ప్రార్థనలో కూడా మేము ఏకీభవిస్తున్నాం. అవి ఎలా కుటుంబాన్ని ఎలా కట్టుకోవాలి, మేము ఎలా ఉండాలి, పిల్లల కోసం ఎలా ప్రార్థించాలి, అవన్నీ కూడా పాస్టర్ అమ్మగారు మాకు నేర్పిస్తున్నారు. ఇంకొకటి, పాస్టర్ గారు చెప్పే ప్రతి మెసేజ్ ద్వారా మేము ఎన్నో విషయాలు, కొత్త విషయాలు నేర్చుకుంటున్నాం. వీటన్నింటికి కలిపి పాస్టర్ అమ్మగారికి, పాస్టర్ గారికి మా ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తున్నాను. ప్రైజ్ ది లార్డ్. గట్టిగా చప్పట్లు కొడుతూ యేసయ్య నామానికి మహిమ చెల్లిద్దాం. మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్ ద్వారా మరి ప్రతి నెలలో 3 దినాలు దైవజనరాలు నిర్వహిస్తున్నటువంటి ప్రత్యేక ఉజ్జీవ ఉపవాస ప్రార్థనల ద్వారా ఎంతగానో బలపరచబడుతున్నామని, మేలులు పొందుకోగలిగామని, అదేవిధంగా గర్భఫలం విషయంలో దేవుడు మేలులు చేశారని చక్కని సాక్ష్యాలు ఎన్నో మీరు తెలియపరిచారు సిస్టర్ మీ పట్ల. అదేవిధంగా మీరు ఎవరి నిమిత్తమైతే ప్రార్థన వస్తుంది రాసుకొని దైవజనులు ప్రార్థించే సమయంలో ఏకీభవించారో వారి పట్ల కూడా దేవుడు చేసిన మేలులన్నింటిని బట్టి యేసయ్య నామానికి మహిమ కలుగును గాక. ప్రియులరా, మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లో మరి వివాహమై గర్భఫలం లేని వారి కొరకు దైవజనులు ప్రతిదినము ప్రార్థిస్తున్నారు. ఆ ప్రార్థించే సమయంలో అనేక మంది విశ్వాసంతో ఏకీభవించడం ద్వారా అనేక మంది నోటి నిండా కూడా నవ్వు కలుగు చేస్తున్నటువంటి గొప్ప దేవుడిని బట్టి గట్టిగా చప్పట్లు కొడుతూ దేవుడి నామానికి మహిమ చెల్లిద్దాం. యేసయ్య నామానికి మహిమ కలుగును గాక. గాడ్ బ్లెస్ యు. మరొక సాక్ష్యాన్ని విందాం. ప్రైజ్ లార్డ్. నా పేరు పౌలుమణి, మేము బోర్బాండ్ నుంచి వస్తాం అన్నమాట. అయితే మరి నిన్న నిజంగా ఈ ఉదయం సాయంత్రం ప్రార్థనల ద్వారాగానే కాపాడబడుతున్నాం ప్రతి విషయంలో. మరి నిన్న మేము పని ముగించుకుని మాదాపూర్ నుంచి వస్తుంటే మరి ఒక చిన్న కారు మా బైక్ని లాగేస్తుంది అన్నమాట, ఫుల్ ట్రాఫిక్. నిజంగా దేవుడు ఎంతగానో, మరి అయ్యగారు ప్రార్థన చేస్తారు మీ రాకపోకల్లో మిమ్మల్ని కాపాడానని. నిజంగా ఉదయం సాయంత్రం నేను యూట్యూబ్లో ప్రతిరోజు నేను కలెక్ట్ అవుతాను, మరి ఆ ప్రార్థనలో నేను ఏకపిస్తాను. ఎంతగానో మరి నన్ను నా భర్తనే చక్కగా దేవుడు కాపాడాడు, లేకుంటే ఈరోజు ఈ సాక్ష్యం చెప్పేదాన్ని కాదనమాట. దేవుడు ఎంతగానో మమ్మల్ని కాపాడినందుకు దేవుడికే కృతజ్ఞతలు. అలాగే మరి ఉదయం సాయంత్రం ద్వారాగానే మేము ఎంతగానో ఫైనాన్సీలో చాలా బాధగా ఉండేవాళ్ళం అన్నమాట. ప్రతిరోజు రాసుకుని మీ అవసరాలు రాసుకుని ప్రార్థన చేయమన్నప్పుడు నేను చదువుకోలేదు, నేను రాయలేను తండ్రి, నా హృదయంలో బాధ నీకు చెప్పుకుంటున్నాను, నువ్వే నాకు సహాయం చేయాలని నేను ఉదయం సాయంత్రం నాలో ఉన్న బాధ అంతా కుమ్మరిస్తే ఎంతగానో దేవుడు ఎంతగానో లేవనెత్తాడు. ఇంకొకటి, ఈ 2 సాక్ష్యాలను బట్టి దేవుడికే మహిమ. ఒక చిన్న విజ్ఞాపన, ఎందుకంటే నా భర్త చేసే ప్రయత్నాల్లో
దేవుడు తోడుండి సహాయం చేయాలని, ఉన్న కొద్దిపాటి దాంట్లోంచి మేము లేవనెత్తాలని, అలాగే అమ్మగారు కాయ గారికి నా హృదయపూర్వక వందనాలు చెల్లించుకుంటే సిన్ సాక్షన్ బట్టి దేవుడికే మహిమ కలుగును గాక. ప్రైజ్ ది లార్డ్. గట్టిగా చప్పట్లు కొడుతూ దేవునికి మహిమ చెల్లిద్దాం. మరి ఎన్నో మేలులు దైవజనుల ప్రార్థన ద్వారా దేవుడు జరిగిస్తున్నారు. అనేక అద్భుతమైన సాక్ష్యాలు మనం వింటున్నాం పిల్లరా. మరి మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లో పాల్గొంటూ దైవజనులు చేసేటువంటి ప్రార్థనలో విశ్వాసంతో ఏకీభవించిన వారి జీవితాల్లో దేవుడు అద్భుతమైన కార్యాలు జరిగిస్తున్నారు. కేజర్ గార్డెన్స్లో కూడా మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లు కొనసాగుతున్నాయి. మరి అనేక మంది ఉదయకాలము సాయంకాలము ప్రార్థనలో పాల్గొంటున్నారు. ఆసక్తి కలిగినటువంటి ప్రియులు ఈ జంట నగరాల్లో ఉన్నవారు, సికింద్రాబాద్, మరి అదేవిధంగా ఈ కేజర్ గార్డెన్ సరౌండింగ్ ప్లేసెస్లో ఉన్నవారు, కానీ వాహనాలు ఉన్నవారు తప్పనిసరిగా మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లో సమాజంగా కూడి దైవజనులు చేసేటువంటి ప్రార్థనలు మీరు కూడా విశ్వాసంతో ఏకీభవించి మేలులు పొందాలని పీజే స్టీవెన్ పాల్ గారి మినిస్ట్రీస్ తరఫున ప్రేమపూర్వక ఆహ్వానాన్ని మీకు అందిస్తున్నాం ప్రియులారా. రాత్రికాల సమయంలో అద్భుతమైన దైవవర్తమానం మనం వినబోతున్నాం. మరి మరికొద్ది క్షణాల్లో శక్తివంతమైన వాక్య సందేశం దైవజనులు అందించబోతున్నారు. మన హృదయాలను దేవుని వాక్యం కొరకు సిద్ధపరచుకుందాం. యూట్యూబ్లో జూమ్లో పాల్గొన్నటువంటి ప్రియులు, మీ బంధువుల్ని స్నేహితులను కూడా ఇన్వైట్ చేయండి. ప్రత్యేక స్వస్థత విడుదల ప్రార్థనలు కూడా దైవజనులు చేయబోతున్నారు. మనం అందరం కూడా సిద్ధంగా ఉందాం, ప్రార్థన పూర్వకంగా ఉందాం. ఈ సమయంలో మరొక సాక్ష్యాన్ని విందాం. ప్రైజ్ ది లార్డ్ పాస్టర్ గారు, పాస్టర్ అమ్మ గారు. నా సాక్ష్యం ఏంటంటే నేను 2021లో నాకు మ్యారేజ్ అయింది. రేణుక నా పేరు. 2021లో కరోనా టైంలో నాకు మ్యారేజ్ అయింది. సో కరోనా టైంలో మ్యారేజ్ అయింది. మా డాడీకి ముగ్గురు అక్క చెల్లెళ్ళం మేము. నాకు పెద్దదానికి అన్యూలో మ్యారేజ్ చేసేసిండు. నేను క్రిస్టియన్స్ మ్యారేజ్ చేసుకుంటా అంటే ఇక దేవుని భారం వేసుకుని అన్యూలో మ్యారేజ్ చేసుకున్నాను. అన్యులా మ్యారేజ్ చేసుకున్నాక నేను బిలీవర్గా ఉన్నా. సో అక్కడ వాళ్ళకు కూడా నేను చెప్పిన, నేను బైబుల్ చదువుకుంటా ప్రేయర్ చేస్తాను, మా అత్త మామకి నన్ను చేసుకున్న హస్బెండ్ కూడా చెప్పిన. అయితే వాళ్ళందరూ ఓకే అని చెప్పారు. అక్కడ కూడా ప్రార్థన చేసుకొని నేను విశ్వాసంతో ఉన్నా. 21లో నేను కన్సీవ్ అయినా, 22లో డెలివర్ అయింది. అయితే 21లో కన్సీవ్ అయినాక నాకు భయం పెట్టారు. 8th month ఏమని చెప్పారు అంటే బాబుకి 2 పేగులు మెడకున్నాయేమో, ఆపరేషన్ చేయాలని చెప్పారు. ఇక్కడ వచ్చి ప్రేయర్ చేయించుకున్నాను. నేను మూటకొండూరులో ఉంటాను, యాదగిరి గుట్ట దగ్గర అమ్మ వాళ్ళ ఇంటికి వచ్చిన. సో ఇక పేగుకి కడుపుకి బాబుకి పేగులు చుట్టుకున్నాయి, ఆపరేషన్ చేయాలా, మరి బతుకుతాడో బతుకోడో అని చెప్పారు. ఏసయ్య నీ మీదనే భారం వేసుకొని ఉన్నా, నువ్వు గొప్ప దేవుడు, నీకు అసాధ్యం అంటే ఏది లేదని ప్రార్థనలో పెట్టినాక నార్మల్ డెలివరీ అయిన నొప్పులు రాగానే గాంధీ హాస్పిటల్ తీసుకొని పోయారు. నార్మల్ డెలివరీ అయిన బాబు కూడా ఇప్పుడు వన్ అండ్ హాఫ్ ఇయర్ బాబు. తర్వాత పాపను కూడా ఇచ్చిండు. పాప కూడా మళ్ళీ 8th month బాబుకి ఎట్లా అయిందో, బాబు ఇప్పుడు మంచిగా ఉన్నాడు, బాబు నడుస్తున్నాడు. 1 year బర్త్డే కూడా అయింది బాబుకు, దేవుడు ఇచ్చిన బహుమానం. బాబు పేరు వివేక్. సో పాప నెక్స్ట్ పాప పుట్టింది. పాప కూడా సేమ్ 8th month మళ్ళీ ఒక ఆటంకం అయింది, ఫుల్ బ్లీడింగ్ అయింది. 8th month ఎండింగ్ అయిపోయింది. 9th month పడ్డా, ఫుల్ బ్లీడింగ్ అయిపోయినా మళ్ళీ డాక్టర్ అన్నది బేబీ అడ్డం తిరిగిందమ్మా, చెప్పలేం బతుకుతుందో తెలియదు, పాప భువనగిరికి తీసుకుపోయారు నన్ను. చాలా క్రిటికల్గా ఉందమ్మ, మేమేం చేయలేం తల్లి, నీకు మళ్ళీ పెద్ద ఆపరేషన్ అవుతుంది, వాళ్ళు నార్మల్ అయిందని నమ్మినావు కదా, పెద్ద ఆపరేషన్ అవుతుంది, ఇప్పుడు కూడా ఎట్లా అంటే మళ్ళీ నేను ఏడ్చి ప్రార్థన చేసిన, ప్రభువా ప్లీజ్ నైనా సాయం చేయండి. మళ్ళీ ఇక్కడ వచ్చి ప్రేయర్ చేయించుకున్నా. డాక్టర్లు అన్నారు పిచ్చిదానివా, మెంటల్ దానివా, పాప చనిపోతాను, మళ్ళీ ఎట్లా పోతున్నా అంటే నేను వాళ్ళ మాట ఎవరి మాట వినలే, డాక్టర్స్ మాట. భువనగిరి వాళ్ళందరూ నన్ను గుర్తు చేస్తారు, వాళ్ళందరికీ ఇప్పుడు ఎట్లా పాప పుట్టిందంటే వాళ్ళు కూడా అబ్బాయి ఎంత గొప్ప జీజస్ అనుకురు వాళ్ళు. ఇక్కడ వచ్చి మళ్ళీ ప్రేయర్ చేయించుకున్న, పాప పుట్టింది గాంధీ హాస్పిటల్లో నార్మల్. పాప పేరు ఫాస్టర్ గారు వందన అని పెట్టిరు. పాప మంచిగా ఉంది. పాప బాబుని దేవుడు ఇచ్చాడు. దేవునికి ఇచ్చిన వరానికి అన్ని దేవునికి వందనాలు చెప్తున్నాను. దేవునికి ఏం రుణం నేను తీర్చుకోలేను కాబట్టి నా గురించి మా కుటుంబం గురించి కూడా ప్రార్థన చేయండి. థ్యాంక్స్. గాడ్ బ్లెస్ యూ సిస్టర్. దేవుడు దైవజనుల ప్రార్థన ద్వారా మీ బాబు పాప విషయంలో దేవుడు చేసినటువంటి మేలులన్నింటిని బట్టి ఏసైనా మనకి మహిమ కలుగునుగాక. పిల్లరా, మేలులు పొందినటువంటి ప్రియులు సమయాన్ని పోనీక త్వరగా సాక్ష్యాన్ని పంచుకోవడానికి సిద్ధపడండి. రాత్రికాల సమయంలో మరికొద్ది క్షణాల్లో దైవవర్తమానం మనం వినబోతున్నాం. అందరూ వినాల్సినటువంటి అద్భుతమైన వాక్య సందేశాన్ని పరిశుద్ధాత్మ ప్రేరణతో దైవజనులు అందించబోతున్నారు. ప్రత్యేక ప్రార్థనలు కూడా చేయబోతున్నారు. మనం అందరూ కూడా ప్రార్థన పూర్వకం సిద్ధపడదాం. రేపటి దినాన నైట్ ప్రేయర్, మనందరికీ తెలిసినటువంటి విషయమే, ప్రతి సోమవారం కూడా లైఫ్ చేంజింగ్ నైట్ ప్రేయర్ జరుగుతుంది. మరి చిన్నారుల కొరకు దైవజనులు ప్రత్యేక అభిషేక ప్రార్థనలు కూడా చేస్తున్నారు. ఆ ప్రార్థనలో కుటుంబంగా పాల్గొని ఏకీభవించిన వారి జీవితాల్లో, వారి బిడ్డల జీవితాల్లో దేవుడు గొప్ప మార్పులు కలిగించారని, ఆ బిడ్డల జీవితాల మార్పును ఆ తల్లిదండ్రులు గమనించి మా జీవితాల్లో మా బిడ్డల జీవితాల్లో ఈ నైట్ ప్రేయర్ ద్వారా దేవుడు అద్భుతమైన మార్పులు అనుగ్రహిస్తున్నారని చక్కని సాక్ష్యాలు కూడా తెలియపరుస్తున్నారు. మరి ఫస్ట్ టైం వింటున్నటువంటి ప్రియులు నైట్ ప్రేయర్కి సిద్ధపడండి. అన్ని అంశాల కొరకు దైవజనులు మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్లో ప్రార్థిస్తున్నారు. ప్రత్యేకంగా కుటుంబాలను ఉద్దేశించి కూడా ప్రత్యేక ప్రార్థనలు చేస్తున్నారు. లైఫ్ చేంజింగ్ ప్రేయర్స్లో పాల్గొంటున్నటువంటి ప్రియులు దైవజనులు చెప్పినట్లుగా ఒక పేపర్ మీద కానీ డైరీ మీద కానీ మన అవసరాలన్నీ ముందుగానే రాసుకొని
దైవజనులు ప్రత్యేకంగా ప్రార్థన చేసే సమయంలోనూ, వ్యక్తిగత ప్రార్థన సమయంలో కూడా మరి చేయి ఉంచి పేపర్ మీద ప్రార్థన లేఖించడానికి ముందుగానే ప్రేయర్ రిక్వెస్ట్లు రాసుకోనండి. మరి లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో మరి ఇప్పుడు వచ్చినటువంటి ప్రియులు, నాకు ప్రార్థన అవసరతుంది అన్నట్లయితే ప్రేయర్ రిక్వెస్ట్ ఫామ్స్ పరిచారకుల వద్ద మీకు లభిస్తున్నాయి. వారిని సంప్రదించండి, వారిని అడిగినట్లయితే ప్రేయర్ రిక్వెస్ట్ ఫామ్ ఇస్తారు. మరి మీకు వచ్చినటువంటి భాషలో మీ ప్రార్థన వసతులన్నీ రాసి మరలా పరిచారకులకు అందచేయండి. దైవజనులు మీ నిమిత్తం ప్రత్యేకంగా ప్రార్థన చేస్తారు. రేపు అందరం కూడా నైట్ ప్రేయర్లో తప్పక పాల్గొందాం. దైవజనులు చేసేటువంటి ప్రార్థనలో మరి బిడ్డలతో పాటుగా కుటుంబంగా కలిసి ఏకీభవించి దైవ ఆశీర్వాదాలు పొందుదాం. ఈ సమయంలో ఒక కీర్తన పాడుదాం. కీర్తన పాడుతున్నటువంటి సమయంలోని మీ స్నేహితుల్ని, బంధువుల్ని, రక్త సంబంధికుల్ని మీరు రాత్రికాలపు ప్రత్యేక ప్రార్థనకు ఇన్వైట్ చేయండి. యూట్యూబ్ లింక్ షేర్ చేయండి, ఫోన్ కాల్ ద్వారా వారితో మాట్లాడండి. ఎవరు మీ సోదరు పిల్లరా, అందరం కూడా సిద్ధంగా ఉందాం. మార్నింగ్ అండ్ ఈవినింగ్ లైఫ్ చేంజింగ్ ప్రేయర్స్ కేజీఆర్ గార్డెన్స్లో జరుగుతున్నాయి. మరి స్క్రీన్లో మీరు చూస్తున్నారు, కేజీఆర్ గార్డెన్స్ ఆపోజిట్ జూబ్లీ బస్టాండ్ లైన్, మడ్ ఫోర్ట్ రోడ్, సికింద్రాబాద్. మరి ఇప్పటికే వేలాది మంది దేవుని సన్నిధిలో ఉన్నారు. మీరు స్క్రీన్లో కూడా ఆన్లైన్లో ఒకవేళ మీరు చూస్తున్నట్లయితే ఉదయకాలము సాయంకాలం లైఫ్ చేంజింగ్ ప్రేయర్స్లో నేరుగా మీరు కూడా కేజీఆర్ గార్డెన్స్లో పాల్గొనవచ్చు. దైవజనులతో పాటు కలిసి దేవుణ్ణి ఆరాధించవచ్చు, ప్రార్థించవచ్చు, దైవ ఆశీర్వాదాలు మీరు కూడా పొందవచ్చు. ప్రార్థన పూర్వక మీకు ఆహ్వానం అందిస్తున్నాం. కీర్తన పాడుదాం. నాకు నెమ్మదినిచ్చిన నీ వాక్యము నేను మరొక నిత్యము ధ్యానింపునప్పుడు అంటూ అందరము కలిసి పాడుదాం. స్క్రీన్లో చూస్తూ ఆ పాట అర్థాన్ని గ్రహిస్తూ చప్పట్లు కొడుతూ పాడుదాం. హృదయపు భారమునంతా యేసు తొలగించును, హృదయపు భారమునంతా యేసు తొలగించును.
నెమ్మది చిరు నీ వాక్యము నేను మరువక నిత్యము ధ్యానించుదెప్పుడు తొలగిస్తాడు సజీవుడే రక్షణకర్త సజీవుడే రక్షణకర్త నేను చింతించను దేని దోషి సమస్యలన్నీ యేసు తప్పక తొలగిస్తాడు నా సమస్యలన్నీ యేసు యేసుని నామములో శక్తిని పొందేదాం. యేసు రక్తమే విజయం, నాకు కలిగిన శాశ్వత జీవం అంటూ అందరం కలిసి పాడుదాం. శక్తి నీ పొందేదా యేసుని నామములో శక్తి నీ పొందేదా యేసు రక్తమే విజయము నాకు దొరికే శాశ్వత జీవము నీ సమస్యలన్నీ యేసు తప్పక తొలగిస్తాడు నీ సమస్యలన్నీ తొలగిస్తాడు సజీవుడే రక్షణకర్త సజీవుడే రక్షణకర్త నేను చింతించను దేని దోషి సమస్యలన్నీ యేసు తప్పక తొలగిస్తాడు నా సమస్యలన్నీ క్రైస్తులాడు. సమస్యలన్నీ తొలగించే యేసైన బట్టి గట్టిగా చప్పట్లు కొడుతూ దేవునికి మహిమ చెల్లిద్దాం. థ్యాంక్ యూ లార్డ్ జీసస్. ప్రిలరా, మేలు పొందినటువంటి ప్రియులు, సాక్ష్యాన్ని పంచుకోవడానికి సిద్ధపడిన వారు సమయాన్ని సద్వినియోగం చేసుకుందాం. ఈ సమయంలో మేలు పొందినటువంటి ప్రియులు ఇచ్చిన కొన్ని సాక్ష్యాలను కూడా మనం వింటూ దేవునికి మహిమ చెల్లిద్దాం. యూట్యూబ్లో జూమ్లో చూస్తున్నటువంటి వారు, మీ బంధువులు స్నేహితులు కూడా ఇన్వైట్ చేయండి. రాత్రికాల సమయంలో ఒక అద్భుతమైన దైవవర్తమానం మనం వినబోతున్నాం. దైవజనులు ప్రత్యేక ప్రార్థనలు కూడా చేయబోతున్నారు. బలమైన దేవుని సన్నిధిని మనం అనుభవించబోతున్నాం. మన హృదయాలను దేవుని వాక్యం కొరకు సిద్ధపరచుకుందాం. ప్రియులారా, సాక్ష్యాలు విందాం. నా పేరు శృతి అండి, నేను రాయపూర్ ఛత్తీస్గఢ్ నుంచి వచ్చాను. మేము లైవ్లో రెగ్యులర్గా పార్టిసిపేట్ చేస్తాము. లాస్ట్ ఇయర్ నేను జాబ్ కోసం రిక్వెస్ట్ చేశాను పాస్టర్ గారికి లైవ్లోనే. రిక్వెస్ట్ చేసిన 1 వీక్ తర్వాత నాకు జాబ్ వచ్చింది. సో దానికి దేవునికి ఇంకా పాస్టర్ గారికి చాలా వందనాలు. మై నేమ్ ఇస్ కీర్తి. రీసెంట్గా నేను ఇండియా వచ్చినాను లండన్ నుంచి. సో ఇక్కడ వచ్చేసిన తర్వాత డ్యూ టు ల్యాక్ ఆఫ్ రెస్ట్రిక్షన్స్ కానీ జాబ్ ల్యాక్స్ కానీ చాలా ఉండే, చాలా రిజెక్షన్స్ అయినాయి డ్యూ టు ల్యాక్ ఆఫ్ నా బ్రిటిష్ స్లాంగ్ వల్ల కానీ. సో లాస్ట్ వీక్ నేను అంకుల్ దగ్గర వచ్చి ప్రేయర్ చెప్పించుకున్నా. స్టీఫెన్ పాల్ అంకుల్ గారు ప్రేయర్ చేసినారు దాట్ యూ విల్ డిజర్వ్ మోర్ దాన్ దిస్ అని చెప్పేసి, నో వరీస్ అని చెప్పినారు. దాట్ బిల్డ్ మై స్ట్రెంగ్త్ మోర్ ఓవర్ హై. సో దెన్ డిసైడెడ్ నేను ఇంకా ట్రై చేద్దాము, బెటర్ ఆపర్చునిటీ వస్తుంది అని చెప్పేసి ఐ ట్రైడ్. వితిన్ ఎ వీక్ లో నా ఇంటర్వ్యూ ప్రాసెస్, నా ఆఫర్ లెటర్, ఎనీథింగ్ ఎవ్రీథింగ్ పాసిబుల్ అయ్యి గాడ్ గిఫ్టెడ్ మీ blessed and a job ichcharu. I'm thankful for that. I'm very very grateful to God. This is all because of Stephen Paul uncle and his prayer. Praise the Lord. Na peru Shailaja. Upavasa prarthana samayamlo na talli garu sugar 500 ki perigipoyi hospital la admit ayyaru, mentally disorder ki gurayyaru. సో అప్పుడు ఉపవాస ప్రార్థనలో నేను ప్రేయర్ చేసుకున్నాను నా తల్లిగారు సురక్షితంగా స్వస్థతను అందుకోవాలి అని చెప్పేసి. శనివారం సాయంత్రం కల్లా నా తల్లిగారు సంపూర్ణమైన స్వస్థతను అందుకొని సంపూర్ణంగా దేవుని కృపను బట్టి సజీవుల లెక్కలో ఉన్నారు.
స్టీఫెన్ పాల్ గారు జరుపుతున్న మార్నింగ్ అండ్ ఈవినింగ్ ప్రేయర్స్ ద్వారా మేము ఎంతగానో బలపడుతూ ఉన్నాము. నా పేరు శిరీష, మేము కుక్కట్పల్లి నుండి వచ్చాము. స్టీఫెన్ పాల్ గారు పాస్టర్ గారు ప్రేయర్స్ మేము మార్నింగ్ ఈవినింగ్ 2019 నుండి పార్టిసిపేట్ చేస్తున్నాము. పాస్టర్ గారు కండక్ట్ చేసిన ప్రేయర్స్ వల్ల మేము ఎంతగానో మేలులు పొందుతున్నాము. థర్డ్ సిస్టర్కి మ్యారేజ్ గురించి చాలా ఇయర్స్ నుండి మేము చూస్తున్నాము సంబంధాలు, కానీ ఎక్కడా రాలేదు, దొరకట్లేదు. ఎంత దొరికినా కూడా అసలు ఎవరు సెట్ అవ్వలేదు. కానీ దేవుని ప్రేయర్ చేసుకున్నా నేను, దేవా నాకు మా సిస్టర్ కనుక మ్యారేజ్ అయితే మాత్రం నేను సాక్ష్యం చెప్తా ప్రభువా అని అనుకున్నాను. అనుకున్న రీతిగానే మా సిస్టర్కి మ్యారేజ్ అయింది, ఒక పాప కూడా పుట్టారు. అలాగే మా మమ్మీ కూడా గవర్నమెంట్ జాబ్ రావాలి దేవా అని అనుకున్నాను. అనుకున్న విధంగానే మొన్న లాస్ట్ మంత్ 1 మంత్ ఎగువనే మమ్మీ కూడా గవర్నమెంట్ జాబ్ వచ్చింది. నేను మోలాలి సఫీల్ కూడా నుంచి వస్తున్నానండి. నా పేరు శ్రీత రాజ్కుమార్ బ్లెస్సీ. 2 మంత్స్ బ్యాక్ నాది గోల్డ్ బ్యాంగిల్ మిస్ అయిందండి. బట్ గ్రేస్ అది 2 డేస్ బ్యాక్ నాకు దొరికింది. దాన్ని బట్టి నేను దేవుడు ఇంత పెద్ద మెరికల్స్ చేస్తాడని మార్నింగ్ ఈవినింగ్ ప్రేయర్ టైంలో కూడా విశ్వాసంతో బలంగా ప్రేయర్ చేశాను. దేవుడు గొప్ప కార్యాలు మా పట్ల జరిగించినాడు. నా పేరు బ్యూలా, మేము కోంపల్లి నుండి వస్తున్నాం. 3 డేస్ ఫాస్టింగ్ ప్రేయర్, స్పెషల్ ఫాస్టింగ్ ప్రేయర్స్లో అయితే గర్భఫలం కొరకు కూడా మేము ప్రార్థనాంశంగా పెట్టుకుని ఉన్నామండి. మా పెద్ద కుమార్తె పుట్టిన తర్వాత నాకు 2 టైమ్స్ కూడా ప్రెగ్నెన్సీ కన్ఫర్మ్ అయ్యి మిస్క్యారేజ్ అయింది. వాళ్ళన్ని టెస్టులు చేసి నార్మల్ రిపోర్ట్సే వచ్చాయి. కాకపోతే మీకు ఒక చిన్న ప్రాబ్లం కనిపిస్తుంది, దానివల్ల కూడా మీకు 60% ప్రెగ్నెన్సీ ఛాన్సెస్ తగ్గుతాయని చెప్పారు. వాళ్ళు చెప్పారు మీకు 36 ఇయర్స్ ఏజ్లో ప్రెగ్నెన్సీ అంటే మీకు చాలా కాంప్లికేషన్స్ ఉంటాయి, డయాబెటీస్, హైపర్ టెన్షన్ రిస్క్ చాలా ఎక్కువ, మీకు తగ్గుతాయని చెప్పారు. సో నేను అనుకున్నాను, దేవా నేను ఉపాస ప్రార్థనలో పాల్గొంటూ నీవే కార్యం చేయాలని ప్రార్థన చేసినప్పుడు దేవుడు అద్భుతమైన కార్యం చేశాడండి. లాస్ట్ ఇయర్ ఆగస్ట్లో నాకు ప్రెగ్నెన్సీ కన్ఫర్మ్ అయింది. ఇది దేవుడు మా పట్ల చేసిన గొప్ప కార్యం అండి. అందరికీ ప్రైజ్ లార్డ్. నా పేరు శృతి, మా హస్బెండ్ పేరు సతీష్. మేము ఒక అమ్మం నుంచి వచ్చాం. మాకు మ్యారేజ్ 7 ఇయర్స్ అవుతుంది. 7 ఇయర్స్ లో మాకు పిల్లలు లేరు. ప్రేయర్ రిక్వెస్ట్ లో మాకు ఉన్న ప్రాబ్లం గురించి చెప్పాము. పాస్టర్ గారు ప్రేయర్ చేశారు. ఇప్పుడు మాకు దేవుడు బిడ్డనిచ్చిండు. ప్రైజ్ లార్డ్. నా పేరు శిరీష, నేను హైదరాబాద్ నుంచి వచ్చాను. అయ్యగారు అమ్మగారు చెప్పిన వాక్యాలను బట్టి నేను చాలా బలపడ్డాను, దేవుడిని ఇంకా ఎక్కువ తెలుసుకున్నాను. రీసెంట్గా మా డాడీకి ఒక కింద పడి తుర్తి ఎముక ఇరిగిపోయింది. ఇక్కడ నుంచి ఫాస్ట్ ఆర్మాన్ వచ్చి హాస్పిటల్కి వచ్చి ప్రేయర్ చేశారు. హాస్పిటల్ ఏమన్నారంటే హై రిస్క్ అవుతుంది డాడీకి ఆపరేషన్ చేసేటప్పుడు అని అన్నారు. కానీ ప్రార్థన తర్వాత ఏ హై రిస్క్ లేకుండా మంచిగా డాడీకి ఆపరేషన్ జరిగింది, దేవుడు స్వస్థతనిచ్చాడు. నా పేరు Praise the Lord. Thank you, Jesus. Thank you, Lord. Thank you, Lord, my God. Amen. Amen. Praise the Lord. Amen. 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 Prabhu Krupa meeku thode undugaaka. Meeku samadhanam kalugunugaaka. Amen. Meeku mee kutumbaniki Kristu Yesuku samadhanamu kalugunugaaka. Amen. మరి మీ పక్క వారు ఎవరిని ఉంటే చెప్పండి, పక్కన ఉన్న వారికి మీకు సమాధానం కలుగునుగాక అని చెప్పండి. మీకు సమాధానం కలుగునుగాక. నవ్వుతూ చెప్పండి, ఎవరు లేకపోతే మీకు మీరే చెప్పుకోండి, మీకు నాకు సమాధానం కలుగునుగాక. కొన్ని వేల మంది మరి యూట్యూబ్ లో వాచ్ చేస్తున్నారు కనుక చేతుల స్క్రీన్ వైపు చెప్పి చెప్దాం. గాడ్ బ్లెస్ యూ. గాడ్ బ్లెస్ యూ. మీకు సమాధానం కలుగునుగాక. మీకు సమాధానం కలుగునుగాక. గాడ్ బ్లెస్ యూ. దేవుని వాక్యాన్ని శ్రద్ధగా విందాం. దేవుని వాక్యంలో కొన్ని విషయాలు మనం విందాం. కీర్తన 92:10 గురుపోతు కొమ్మువలే నీవు నా కొమ్ము పైకెత్తితివి, క్రొత్త తైలముతో నేను అంటబడి తిని. క్రొత్త తైలము అలాగే ఒక కొమ్ము పైకెత్తబడినట్టుగా దేవుడు అతన్ని హెచ్చించాడ. కొమ్ము అని అన్నప్పుడు ఏదో గాండాపురపు కొమ్ము లేకపోతే గేద కొమ్ము అనుకోకండి. దేవుడు ఒక వ్యక్తిని హెచ్చించేటప్పుడు పలికిన మాట అది. దేవుని వాక్యంలో కొన్ని విషయాలు మనం విందాం. 92:10 నీవు నా కొమ్ము పైకెత్తితివి, క్రొత్త తైలముతో నేను అంటబడి తిని. కీర్తనలు 92:10 మరొకసారి చదువుదాం. నీవు నా కొమ్ము పైకెత్తితివి. నీవు నా కొమ్ము పైకెత్తితివి, క్రొత్త తైలముతో నేను అంటబడి తిని. క్రొత్త తైలముతో నేను అంటబడి తిని అంటే దేవుడు నిన్ను హెచ్చించాలి. యు హెచ్చించాలి. యు హెచ్చించాలి. యు హెచ్చించాలి. యు హెచ్చించాలి. యు హెచ్చించాలి. యు హెచ్చించాలి.
and fine oils have been poured upon me. The fine oils. దేవుడైన ప్రభు ఒక వ్యక్తిని హెచ్చించే ముందు, ఆ వ్యక్తి జీవితాన్ని బాగు చేసే ముందు, ఆ వ్యక్తిని బలపరిచే ముందు దేవుడు ఏం చేశాడో అక్కడ రాయబడుతుంది. ఆ భక్తుడు అంటున్నాడు, దేవా నువ్వు నన్ను హెచ్చించావు, నీవు నన్ను హెచ్చించావు, నన్ను దీవించావు, నన్ను తైలంతో క్రొత్త తైలంతో నన్ను అభిషేకించావు, ఆ తర్వాత నా కొమ్ము పైకెత్తావు. అంటే ఇతని జీవితంలో చాలా శ్రమల ద్వారా, కష్టాల ద్వారా, ఇబ్బందుల ద్వారా వెళ్ళాడు, దేవుడు అతన్ని హెచ్చించాడు అనే తానే చెప్తున్నాడు, సాక్ష్యం చెప్తున్నాడు. మీ జీవితంలో కూడా ఒక సాక్ష్యం కలిగి ఉండాలనుకున్న వారు గట్టిగా దేవునికి స్తోత్రం చెప్పండి. దేవుడు తన ప్రజలను హెచ్చిస్తాడు. ఎస్, ఎక్కడెక్కడ ఎవరెవరిని హెచ్చించాడు? పరిశుద్ధ గ్రంథంలో అనేక విషయాలు మనం నేర్చుకుంటూ ఉంటాం. అందులో ఒక వ్యక్తి మనందరికి తెలిసిన వ్యక్తి, బైబిల్లో మధ్యలో బైబిల్ ఓపెన్ చేయగానే మిడిల్లో కనిపిస్తాడు, ఆయన పేరేంటి? దావీదు. మరి దావీదు అనే వ్యక్తిలో ఉన్న ప్లస్ ఏంటి, మైనస్ ఏంటి కూడా మనం చూడాలి. మీలో కూడా కొన్ని ప్లస్లు ఉంటాయి, కొన్ని మైనస్లు ఉంటాయి. మీరు చేసిన పొరపాట్లకి కొన్ని శిక్షలు దేవుడు గద్దిస్తాడు, శిక్షిస్తాడు. దేవుడు సమయాల్లో, ఆయా సమయాల్లో దేవుడు ఖచ్చితంగా గద్దిస్తాడు. దేవుని బిడ్డలారా, దేవునికి ఇష్టంగా బ్రతికినప్పుడు, దేవునికి మహిమకరంగా బ్రతికినప్పుడు, దేవుని సంతోషపరిచే విధంగా బ్రతికినప్పుడు ఏ వ్యక్తినైనా దేవుడు హెచ్చిస్తాడు, ఎలాంటి వాడినైనా హెచ్చిస్తాడు. ఈరోజు ఇక్కడ కూర్చున్న వారిలో మీ చదువును బట్టి కాదు దేవుడు మిమ్మల్ని హెచ్చించేది, మీ తెలివితేటలను బట్టి దేవుడు హెచ్చించాడు, మీకున్న రంగు హంగును బట్టి దేవుడు మిమ్మల్ని హెచ్చించాడు, మీ కులాన్ని బట్టి కానీ, బ్యాక్గ్రౌండ్ బట్టి కానీ, మీ పేరెంట్స్ను బట్టి కానీ, మీ ముఖ తేజస్సును బట్టి కానీ ఆయన మిమ్మల్ని హెచ్చించాడు. మనుషులు అవన్నీ కూడా చూస్తూ ఉంటారు. దేవుడు చూసేది ఏంటంటే నీ హృదయం దేవునితో ఎలా ఉంది, అలాగే దేవునికి ఇష్టంగా నువ్వు ఎలా బ్రతుకుతున్నావు, దేవుణ్ణి సంతోషపరచాలనుకుంటున్నావా, నీ చుట్టూ ఉన్న మనుషులు సంతోషపరచాలనుకుంటున్నావా, నిన్ను నువ్వు సంతోషపరచాలనుకుంటున్నావా. మూడు ఉంటాయట క్రైస్తవంలో, తన్ను తాను సంతోషపరచుకునే క్రైస్తవులు, రెండవది ఇతరులను సంతోషపరచాలని ఆశపడే క్రైస్తవులు, మూడవది దేవుణ్ణి సంతోషపరచాలనే క్రైస్తవులు. ఎవరు బెటర్ చెప్పండి? ఎందుకని దేవుణ్ణి ఎందుకు సంతోషపరచాలి మనం? ఏంటి చెప్పండి, దేవుని సంతోషపరచాల్సిన అవసరం ఏంటి? మిమ్మల్ని సృష్టించిన వాడు. ఈరోజు మీరు ప్రాణాలతో ఉన్నారంటే మీ మేనమామ వల్ల మీ ప్రాణాలతో ఉండలేదు, మీ మంత్రి గారి వల్ల మీరు ప్రాణంతో ఉండలేదు, సీఎం గారో ప్రియం గారో మనకు ప్రాణం పోయలేదు. మనకు ప్రాణం పోసిన వాడు సైంటిస్ట్ కాదు, డాక్టర్ కాదు, యాక్టర్ కాదు, ఈ లోకంలో ఉన్నటువంటి టైలర్ కాదు, టీచర్ కాదు, ప్రొఫెసర్ కాదు. మనలో ప్రాణం ఉంచి మన బంధులో ఇలా బతికి ఉండడానికి కృప చూపిన వాడు చైతన్య పైకి ఎదిగేటి చెప్పండి దేవుడే. కనుక దేవుడిని మనం సంతోషపరచాలి. మనకిచ్చిన వేలుముద్ర మనుషులు ఎవరు ఇవ్వలేదు, అది దేవుడు మనకిచ్చాడు. మన ఆధార్ కార్డుకి ఆధారమైనటువంటిది ఇప్పుడు ఎవరు మీరు అనడానికి వాళ్ళు ఏమడుగుతారు మీ దగ్గర? ఆధార్ కార్డు రుజువు ఇవ్వమంటారు. ఒక హోటల్కి వెళ్ళినా, లేదా ఒకవేళ మీరు ఎక్కడికైనా ప్రయాణం చేస్తున్నా, ఒక ట్రైన్ టికెట్ బుక్ చేసుకున్నా, వారు ఏమడుగుతున్నారు మీ దగ్గర? గట్టి చెప్పండి. ఐడీలో ఏమడుగుతున్నారు? సాధారణంగా ఆధార్ కార్డు అడుగుతున్నారు. అంటే మీ ఆధార్ కార్డులు ఏమేమి ఇచ్చారు మీరు? మీ వేలుముద్రలు స్కాన్ అయ్యాయి, మీ కంట్లోని ఐరిస్ స్కాన్ అయింది. మీ వేలుముద్రలు, మీ కంట్లోని ఐరిస్ స్కాన్ అయింది కాబట్టి ఖచ్చితంగా ఆధార్ కార్డు నీదే అని వారు గుర్తించారు. కనుక ఒక నెంబర్ ఇచ్చారు, ఆ నెంబర్ని బట్టి చెక్ చేస్తే నీ కంట్లోని ఐరిస్కి దానిలో రికార్డ్ అయిన దానికి సేమ్ మ్యాచెస్ కుదురుతుంది. అలాగే నీ వేలుముద్రలు మ్యాచ్ కుదురుతాయి కాబట్టి ఖచ్చితంగా ఈ వ్యక్తే అని గుర్తించడానికి వారు అడుగుతున్నటువంటిది ఆధార్ కార్డు. మీ ఆధార్ కార్డుకి ఆధారమైనదండి చెప్పండి, దేవుడిచ్చిన వేలుముద్రలు. ఏది? మీ కంట్లో నైరిస్. ఇవి దేవుడు కలుగు చేశాడు. కనుక దేవుణ్ణి సంతోషపరచాలన్న మనసు నీలో ఉండాలి. నన్ను సృష్టించిన దేవుడిని నేను సంతోషపరచాలి. నేను ఈరోజు పీలుస్తున్న ఆ శ్వాస, ఆ ఆక్సిజన్ ఎవరు కలుగు చేశారు? సైంటిస్ట్ల, డాక్టర్ల, యాక్టర్ల, ఈ లోకంలోని ఎవరు కలుగు చేశారు? త్వరగా చెప్పాలి. బంధుమిత్రులు, కులము ఎవరు కలుగు చేయాల? సృష్టికర్తనే దేవుడు. మనం తాగేటువంటి నీరు, నీరు తాకపోతే మనిషి బతకలేడు. మనిషికి చాలా అవసరమైంది శ్వాస అయితే, ఆక్సిజన్ తర్వాత మనిషికి అవసరమైంది నీరు. నీరు తాగకుండా మనిషి బతకలేడు. కాబట్టి నీరు తాగాలంటే ఆ నీటిని చేసింది ఎవరు? సృష్టికర్తనే దేవుడు. మనుషులు చేయలేదు, కులం చేయలేదు. నీటి, నువ్వు తాగే నీటికి కులం లేదు, నువ్వు పీల్చే గాలికి కులం లేదు, నువ్వు పీల్చే గాలి, నువ్వు డిగ్రీ చదివావని నీ దగ్గరికి రావట్లేదు, నీ చదువును బట్టి నీ ఎద్దుకు రావట్లా, నీకున్న హోదాను బట్టి నీ ఎద్దుకు రావట్లా,
నీకున్న సోషల్ స్టేటస్ను బట్టి నీ ఎందుకు రావట్లా, నువ్వు మనిషిగా ఉన్నావు కాబట్టి, అంటే జీవిగా ఉన్నావు కనుక నీకు శ్వాస అవసరం కనుక ఆ పరమాత్ముడైన దేవుడు నీ ఎందుకు శ్వాసను పంపిస్తూ ఉన్నాడు కనుక దేవుడిని నువ్వు సంతోషపరచాలని నిర్ణయించుకోవాలి. కొంతమంది వాళ్ళ భార్యని సంతోషపరచాలి, భర్తను సంతోషపరచాలి, ఫ్రెండ్స్ని సంతోషపరచాలని అనుకుంటుంటారు. ఓకే, కానీ దానికంటే ముందు నీ భార్యని చేసింది ఎవరు, నీ భర్తను చేసింది ఎవరు, నీ ఫ్రెండ్స్ని చేసింది ఎవరు, ఏంటి చెప్పండి, అసలు నిన్ను చేసింది ఎవరు? నీకు నువ్వు తయారు చేసుకున్నావు మొక్కుని, మీ పళ్ళు మీరు తయారు చేసుకున్నారా? ఒకవేళ మీరు రంగు మీరు తయారు చేసుకున్నారా? నేను పలాను రంగుగా పుట్టాలని మీరు అనుకున్నారా? అనుకోలేదు. అంటే మీకున్నది ఏది కూడా మీరు తయారు చేసుకోలేదు, మిమ్మల్ని చేసింది మరొకరు చేశారు. సో సంబడి హాస్ క్రియేటెడ్ యూ. అతనికి నీ మీద అధికారం ఉందా లేదా? ఉంది, ఖచ్చితంగా ఉంటుంది. ఈరోజు దావీదు కూడా దాన్ని గమనించినప్పుడు బాల్య దినముల్లోనే యవనస్తులుగా టీనేజర్గా ఉన్నప్పుడే తనకు ఒక వాయిద్యం వాయించడం నేర్చుకుని ఆ వాయిద్యముతో దేవుని పాటలు పాడేవాడు, దేవుని స్తుతించాడు, దేవుణ్ణి సంతోషపరచాలనుకున్నాడు. కనుక దేవుడు వాళ్ళ అన్నదమ్ములందరిలో తన్ను మాత్రం ఎంచుకున్నాడు. అన్నదమ్ములు మొత్తం ఎంతమంది? 8 మంది. ఆ ఇంట్లో 8వ వాడైనటువంటి దావీదుని దేవుడు ఎందుకు ఎంచుకున్నాడు మీరు చెప్పండి? 8 మంది పిల్లలుంటే 8 మందిలో కూడా 7వ వాడు కాదు కానీ 8వ వాడిని దావీదుని దేవుడు ఎంచుకున్నాడు. దీనికి గల కారణం ఏంటంటే మిగిలిన వాళ్ళు అన్నదమ్ములందరూ కూడా తమ్ముని తాము సంతోషపరుచుకునే వాళ్ళు కొందరు. పెద్దన్న లోకం ఏమనుకుంటుందని ఆయన మనసంతా కూడా లోకాన్ని సంతోషపరచాలనుకుంటాడు. 2వ అన్న తన్ను తాను సంతోషపరచుకుంటాడు. 3వ అన్న తన చుట్టూ ఉన్న ఫ్రెండ్స్ని సంతోషపరచాలనుకుంటాడు. 4వ అన్న గర్ల్ ఫ్రెండ్ని సంతోషపరచాలనుకుంటాడు. 5వ అన్న మరి తన్ను తానే తిండి విషయంలో చాలా ఆసక్తిగా ఉంటాడు. 6వ అన్న లోకంలో జాబ్ సంపాదించాలి, డబ్బు సంపాదించాలి, డబ్బే నాకు సమస్తం అన్నట్టుగా ఉన్నాడు. మరి 7వ అన్న మరొక రకమైన ఆలోచనలతో ఉన్నాడు. 8వ వాడైనటువంటి దావీదు మాత్రం దేవుణ్ణి స్తుతించాలి, దేవునికి ఇష్టంగా బతకాలి, దేవుణ్ణి మహిమపరచాలి అని అనుకున్నాడు. దేవుడు ఎవరిని ఏర్పరచుకున్నాడు చెప్పండి? దేవుడు దావీదుని ఏర్పరచుకొని అలా కిందే ఉంచాడా, హెచ్చించాడా? ఎలా హెచ్చించాడో చూద్దాం. దావీదుని దేవుడు హెచ్చించడానికి ఏమేమి కారణాలు ఉన్నాయి త్వరగా చూద్దాం. దావీదు జీవితంలో దేవుడు చేసిన 7 మహత్కార్యములు, మహత్కరమైన కార్యాలు. దావీదు జీవితంలో దేవుడు చేసిన 7 మహోపకారాలు అనండి ఒకసారి. 7 మహోపకారాలు వట్టి ఉపకారాలు కాదు కానీ మహోపకారాలు ఆ యవనస్తునికి దేవుడు అనుగ్రహించాడు. ఈరోజు యవనస్తుడా, నువ్వు వాక్యం వింటే నీకు కూడా దేవుడు దయచేస్తాడు. యవనస్తురాలు, నీ విషయంలో కూడా దేవుడు అనుగ్రహిస్తాడు. దావీదును ఒకలా చేస్తే నిన్ను మరొకలాగా దేవుడు ఆశీర్వదిస్తాడు. నీకు రాజ్యం ఇవ్వనక్కర్లా. ఆ రోజుల్లో రాజ్యాలు ఇచ్చాడు దావీదుకి. ఈరోజు నీకు రాజ్యం ఇవ్వకుండా నీకు ఉద్యోగం ఇవ్వచ్చు, ఒక బిజినెస్ ఇవ్వచ్చు, లేదా నీ కుటుంబాన్ని పోషించుకోవడానికి మార్గం తెరవచ్చు. నువ్వు బాగుపడడానికి, ఇతరులను బాగుపరచడానికి, నువ్వు దీవించబడి ఇతరులకు దీవెనకరంగా ఉండడానికి, నువ్వు మేలు పొంది ఇతరులకు మేలు ఇచ్చి మేలు చేసేవాడుగా, నువ్వు వెలుగుతూ ఇతరులను వెలిగించేవాడుగా దేవుడు చేయగలడా? గట్టిగా చెప్పండి. ఆమేన్. త్వరగా రాసుకుందాం. దావీదు విషయంలో ఏమేమి చేశాడు దేవుడు? రాజుగా అభిషేకించబడ్డాడు. ఎవరు? ఈ దావీదు అన్న వ్యక్తి. ఎందుకని దేవుడు ఇతన్ని రాజుగా ఎంచుకున్నాడంటే, 8 మంది అన్నదమ్ముల్లో దేవుణ్ణి సంతోషపరచాలనుకున్నవాడు ఒక్కడే, అతని పేరేంటి? ఈరోజు మీ అన్నదమ్ముల మధ్యలో, మీ బంధుమిత్రుల మధ్యలో నువ్వు ఎవరిని సంతోషపరచాలనుకుంటున్నావు? సృష్టికర్తని దేవుణ్ణా, నీ చుట్టూ ఉన్న మనుషులనా, నీ బంధుమిత్రులనా, లేదు నీ రక్త సంబంధులనా, లేకపోతే నీ చుట్టూ ఉన్నటువంటి స్నేహితులు కానీ, లేదా నిన్ను నువ్వే సంతోషపరచాలనుకుంటే నీ బ్రతుకు ఒకలాగా ఉంటుంది. దేవుణ్ణి సంతోషపరచాలనుకున్నప్పుడు అతని జీవితం విధానం మారిపోతుంది. దేవుడు గమనిస్తాడు. ఊరుకోడుపులరా, గాడ్ విల్ రైజ్. దిర్ ఇస్ అ టైమ్ ఫర్ ఎవ్రీథింగ్ అనండి ఒకసారి గట్టిగా. టైమ్ ఫర్ ఎవ్రీథింగ్. సీతాఫలాలు వచ్చేటప్పుడు సీతాకాలం, అది చెప్పడం కూడా ఎంతసేపు పట్టిందేంటి? సీతాఫలాలు ఎప్పుడు వస్తాయి? మామిడి ఫలాలు ఎప్పుడు వస్తాయి? మ్యాంగోస్ వేసవి కాలంలో వచ్చేస్తాయి. మరి యాపిల్స్ ఎప్పుడు వస్తాయి? శీతాకాలంలో. ద్రాక్షలు ఎప్పుడు వస్తాయి? జనవరి ఫిబ్రవరిలో బాగా ద్రాక్షలు వస్తాయి. సో ప్రతిదానికి, ప్రతి చెట్టుకి ఒక టైం ఉంది. ఒక్కొక్క చెట్టు ఒక్కొక్క టైంలో, దాని సీజన్లో అది బాగా కాస్తుంది. అంటే నీకు కూడా ఒక సీజన్ పెట్టాడు. నువ్వు బాగా కాయలు కాసే రోజు రాబోతుంది, నువ్వు ఫలించే రోజు రాబోతుంది. నీ చెట్టు నిండా, అంటే నీ ఇంటి నిండా దేవుని దీవెనలు అనేకులు చూసేలాగా దేవుడు దయచేయునుగాక. మనం వెళ్తున్న దారిలో చూడగానే చెట్టు ఫలించిందో లేదో మనకు అర్థమవుతా? గట్టిగా చెప్పండి. ఏంటి చెట్టు ఫలించిందో లేదో కూడా చూడాలా? పరీక్ష పెట్టాలా? భూతత్వం తెచ్చుకోవాలా? మైక్రోస్కోప్ తెచ్చుకొని చూడాలా? అవసరంలా. మామిడి చెట్టు పక్కన వెళ్తున్నాం అనుకోండి, అంత దూరంలో ఉండగానే ఏం కనిపిస్తాయి?
మామిడికాయలు కనిపిస్తూ ఉంటాయి. ఒక బొప్ప చెట్టు పక్క నుండి వెళ్తుంటే కనిపిస్తాయి, అరటిపండు చెట్టు నుండి వెళ్తుంటే కనిపిస్తాయి, ఒక జామ తోట నుండి వెళ్తూ ఉంటే ఏ చెట్టుకి ఎక్కువ ఫలాలు ఉన్నాయో మేము వెళ్తున్న దారిలో జామ తోటలు ఉన్నాయని చెప్పి ఒకసారి అక్కడ ఆగుదామని చెప్పి అన్నారు. సరే ఆగాం. అక్కడ ఉన్న తోట వాళ్ళని అడిగాం ఎన్ని కావాలంటే అన్ని కోసుకోండి, తిన్నాటికి అంటే అక్కడ కూర్చొని తిన్న వాటికి మేము డబ్బులు కట్టించుకోము, బయటికి తీసుకెళ్ళే వాటికి కట్టించుకుంటున్నారు. బాగుంది, వెరీ గుడ్, ప్రైజ్ ది లార్డ్. అయితే ఎన్నైనా తినవచ్చా అని చెప్పి మా డ్రైవర్ అడిగాడు. తిన్నాన్ని తిను బాబు, నువ్వు తిన్న వాటికి నేనేం లెక్క అడగను, నువ్వు బ్యాగులు వేసుకుని తీసుకెళ్తా అంటవే అవన్నీ ఇక్కడ త్రాసులు చూసి దానికి మాత్రం డబ్బులు కట్టాలని చెప్పినాడు. వెళ్ళిపోయి ఈ చేతిలో తింటున్నాడు, ఈ చేతిలో తింటున్నాడు. నేను అడిగాను తినమన్నాడు కదా అని చెప్పి అన్నీ ఒకేసారి తినేస్తావా, ఏదో ఒక పండు తిన్నాక ఆయనకి ఇవ్వాల్సిన ఇవ్వాలి కదా మనం అంటే, ఎస్ పాస్టర్ గారు నేను తినమన్నాడండి, ఇప్పటికి ఎన్ని తిన్నామన్నాను, మూడు తినేసాడు అప్పటికే, మూడు తినడం అయింది, మళ్ళీ ఈ చేతిలో ఒకటి, ఈ చేతిలో ఒకటి. దేవుని బిడ్డలారా గమనించి, ఉచితంగా వస్తే ఫ్రీగా వస్తే పినాయిలైనా తాగుతారంటే సామెత ఊరికే రాలేదు. అందుకని అంటే పుస్తకం ఏదైనా కొనాలంటే కొన్ని డబ్బులు ఇచ్చి కొంటేనే బాగా చదువుతాం. ఫ్రీగా ఓ బుక్ ఇవ్వండి, ఫ్రీగా ఓ బుక్ ఇవ్వండి, చదువు బుద్ధి కాదు, ఎందుకంటే ఫ్రీగా వచ్చిందే ఎప్పుడైనా చదవచ్చు అనుకుంటాం. డబ్బులు పెట్టామనుకోండి డబ్బులు గుర్తొస్తుంటాయి, అమ్మో ఇంత అమౌంట్ కట్టాను అని చెప్పి చదువుతారు. దేవుని బిడ్డలారా, మనిషి ఏదైనా పెట్టుబడి పెట్టినప్పుడు దాని వెనక లాభం రావాలనుకుంటాడు, ఆ పుస్తకంలో జ్ఞానం తెచ్చుకోవాలనుకుంటాడు. ఇక్కడ వాక్య లేఖనాలు చూద్దాం. భక్తుడు అతను ఏం పెట్టుబడి పెట్టాడు అంటే భక్తిలో తన సమయాన్ని పెట్టుబడిగా పెట్టాడు. డబ్బు లేదు కానీ సమయాన్ని దేవుని సన్నిధిలో పెట్టడమే ఒక పెట్టుబడిగా భావించాడు. ఏదో లాభం కొట్టేయాలని కాదు కానీ దేవుణ్ణి సంతోషపరచాలనుకున్నాడు, దేవునికి ఇష్టంగా బతకాలనుకున్నాడు, దేవుని సృష్టికర్త అయిన దేవుణ్ణి మహిమపరచాలనుకున్నాడు. 8 మంది అన్నదమ్ముల్లో ఒకటికే ఈ మనసు వచ్చిందా? అందరికీ దేవుడు ఇచ్చే ఉంటాడు ఆ మనసు, కానీ ఒక్కడే ఆ మనసు రిసీవ్ చేసుకున్నాడు, ఒకడు మాత్రమే దానికి లోబడ్డాడు. వాళ్ళ నాన్నగారు భక్తుడే కాబట్టి వాళ్ళ నాన్న దగ్గర నేర్చుకున్న భక్తిని తన నిజ జీవితంలో పెట్టాడు, ప్రార్థన చేసుకుంటూ ఉన్నాడు. చిన్న వాయిద్యం, టీనేజ్లో వాయిద్యం వచ్చిందనుకోండి, ఒక గిటారో లేదంటే ఒక పియానో వాయించడమో ఒక వయలిన్ వాయించడమో వస్తే పిల్లలు ఏం చేస్తారు చెప్పండి? యవనస్తులు టీనేజర్లు ఏం చేస్తారు? ఏదైనా వాయిద్యం వాయించడం వస్తే మేడ మీదకి వెళ్ళి క్రింగరంగాని వాయిస్తూ పక్కింటి అమ్మాయిని చూస్తుంటాడు. వీడికి వచ్చిందే సగం, మళ్ళీ వాయించి వాయించకముందు ఎవరిని చూస్తుంటాడు? నన్ను చూడండి, నా వాయిద్యాన్ని చూడండి అని చెప్పి ఎవరినో ఆకర్షించడానికి వాడతాడు. తన దగ్గర ఉన్న టాలెంట్ ద్వారా ఎవరినో ఆకర్షించాలి, ఎవరి ముందో మంచిగా కనబడాలి, వాళ్ళ ముందు మంచి వ్యక్తి అని అనిపించుకోవాలి, టాలెంటెడ్ అని అనిపించుకోవాలి అని ఆశపడతాడు. కానీ ఇతను యవనో కాలంలో దేవుణ్ణి ఆకర్షించాలనుకున్నాడు. అది అతనిలో ఉన్న మార్పు. ఎటువంటి ఆలోచన వచ్చిందంటే నేను వాద్యముల ద్వారా దేవుణ్ణి ఆకర్షించాలి, పాటల ద్వారా దేవుణ్ణి ఆకర్షించాలి, నా యవన బలంతో యవన సమయంలో నేను ప్రార్థించడం ద్వారా ఎవరిని ఆకర్షించాలి. అది అతని జీవితానికి మేలు కలిగించింది. కాబట్టి ఈరోజు నువ్వు ఎవరిని ఆకర్షించాలనుకుంటున్నావు అదే నీ యొద్దకు వస్తుంది. లోకాన్ని ఆకర్షిస్తే పాపం వస్తుంది, మనుషుల్ని ఆకర్షిస్తే దోషాలను అంటుకుంటాయి, దేవుణ్ణి ఆకర్షిస్తే పవిత్రత, పరిశుద్ధత, ధైర్యము, కాన్ఫిడెన్స్, అద్భుతమైన ఆశీర్వాదాలు, దేవుని ఫలాలు, యూ విల్ రిసీవ్ ఇట్. సో నువ్వు ఎవరిని ఆకర్షిస్తావో అవి నీ యొద్దకు వస్తున్నాయి. ఉదాహరణకి ఇంతవరకు ఒక్కసారి కూడా ఎంగిల్ అనేది ఎవరిది నేను తినలేదండి అని వాళ్ళు చేయటండి. ఎవరితో ఏంటి ఎంగిల్ తిన్నారా ఎప్పుడైనా? సరే అమ్మ నాన్న ఇచ్చి ఉంటారు, తినే ఉంటారు. ఓకే, ఈ భూమి మీద ఉన్న మనుషులందరూ తినే ఎంగిల్ ఏంటో చెప్పండి. మనుషులందరూ తింటారు ఎంగిల్, ఎవరు ఎంగిల్ తింటారు? అదేంటండి అలా అడుగుతున్నారు, ఎంగిల్ మేము ఎప్పుడు తిన్నాము అంటే మనుషులందరూ తినే ఎంగిల్ ఒకటి ఉంది, అదేంటో తెలుసా? తేనె. చెప్పండి ఏంటది? ఆ తేనె ఎక్కడి నుండి వచ్చింది? తేనెటీగలు ఎలా తీసుకొచ్చాయి? పువ్వులో నుండి నోటితో లాక్కుందా, చేతులతో లాక్కుందా? నోటితో లాగి తీసుకొచ్చి ఎక్కడ పెట్టింది? తేనెపట్టులో. అంటే నోటితో లాగి తీసుకొచ్చి తేనెపట్టులో పెడితే అది నోటి నుండి వచ్చినప్పుడు దాన్ని ఏమంటాం మనం? గట్టిగా చెప్పండి, తేనె తాగినప్పుడు అంతా ఎంగిలి తాగావు. ఎవరు ఎంగిలి తాగావు అంటే తేనెటీగలు ఎంగిలి తాగావు. ఎనీహౌ, అది దేవుడు పెట్టిన సిస్టమ్ కాబట్టి అది నీకు హాని చేయదు, అది నీకు మేలే చేస్తుంది. అయితే తేనెటీగలు వాటి ఎంగిలే అనే చెప్పాలి, ఎందుకంటే అవి పువ్వులో ఉండి మకరందాన్ని రిసీవ్ చేసుకుని వెళ్ళి ఒక తేనెపట్టులో వాటన్నిటిని కూడా చొప్పించి అక్కడ తేనెని సమకూరుస్తున్నాయి. అది నోటు నుండి వెళ్ళే నోటి నుండి వస్తుంది కనుక అది ఒక విధంగా తేనెటీగల యొక్క ఎంగిల్ అని చెప్పాలి. అయితే దేవుని బిడ్డలారా, దేవుడు పెట్టిన సిస్టమ్ కాబట్టి అది మేలే కలుగు చేస్తుంది కానీ కీడు కలుగు చేయదు. నేను మేలన్నానని చెప్పి షుగర్ వచ్చిన వాళ్ళందరూ తేనె దాక్కండి,
మీ లివర్కి అది తేనో తెలియదు, అది షుగరో తెలియదు, ఏది వచ్చినా అది మీ షుగర్ మీ లివర్లో డిఫరెంట్గా పనిచేస్తుంది. కనుక షుగర్ ఐటమ్స్ తగ్గించుకొని ఏది అవసరమో అదే తీసుకోవడానికి ప్రయత్నం చేయండి. షుగర్ కన్నా బెటర్ తేనె, కానీ తేనె తాగము మధురంగా ఉండను, అది అధికముగా తాగితే విరక్తి కలుగునని సామెతల్లో ఉంది. ఏది కూడా విపరీతంగా తీసుకోవద్దు, ఆహారము విపరీతంగా తినవద్దు. ఎంత తీసుకోవాలో అంత తీసుకోండి, మీ బాడీకి ఎంత అవసరం అంత తీసుకోండి. ఈరోజు వివాహాలకు కానీ ఎక్కడికైనా ఫంక్షన్స్ కానీ వెళ్తే పెట్టించుకోవడం, ఎంత పెట్టించుకుంటున్నారంటే ప్లేట్ నిండా ఎవడో పక్కోడు తినేసి పోతాడు అన్నట్టుగా ఎక్కువ ఎక్కువ పెట్టించుకుంటున్నారు. ఒకవేళ అది బఫే అయితే ఇది చెప్పండి, పక్కోడు వచ్చి నిలబడినా కూడా అమ్మవాడు ఎక్కడ తింటాడో మొత్తం వేసుకుని మళ్ళా అక్కడికి వెళ్ళిన తర్వాత రెండు మూడు తినాల్సిన కొద్దిగా తిని మిగిలినంతా ఏం చేస్తున్నాం, పారేస్తున్నాం. ఎంత ఎంత ఘోరమైన విషయం అది. ఆ అన్నం మెతుకులు దొరక ఎంతమంది ఏడుస్తున్నారు. ఆకలి చెవులు మన దేశంలో ఉన్నాయి, మీకు తెలుసా? ఆకలి చెవులు మన దేశంలో ఉన్నాయి. మనకి ఇష్టం లేకపోతే అవసరమైన వారికి ఇవ్వాలని ప్రయత్నం చేయాలి, కానీ అవసరమైనంతే పెట్టుకోండి. హోటల్లో కూడా అవసరమైనంతే పెట్టుకోండి, ఎక్కడికి వెళ్ళినా ఎంత అవసరం అంత పెట్టుకోండి. మీరు తిని ముగించేసరికే మీ ప్లేటుకు ఎంప్టీ అయ్యేలా చూడండి. ఒకవేళ ఎవరైనా పెట్టారు కదా అని షుగర్ పేషెంట్ అయి ఉన్నాం, వాళ్ళు ప్రేమతో ఇంత షుగర్ పెట్టారు కాబట్టి పాస్టర్ గారు ఎంప్టీ చేయమన్నారని మొత్తం తినకు, నీకు 160 కొడుతుంది షుగర్. ఎందుకంటే ఎంప్టీ చేయమన్నది, అది వద్దన్న పెట్టారంటే దాని విషయంలో అది లోపలికి వెళ్ళి డస్ట్బిన్గా మన దేహాన్ని మార్చుకోవడం కంటే అది బయట ఉండడమే బెటర్. దేవుని బిడ్డలు కొన్ని సమయాల్లో అర్థం చేసుకొని ప్రవర్తించాలి మనం. ఇక్కడ దావీదు భక్తుడు ఎవరిని ఆకర్షించాడో త్వరగా చెప్పగలరా? బిగ్గరగా అన్న తన జీవితంలో ఒక మేలు జరగలేదని, ఒక బాధాకరమైన జీవితం, వేదన, దుఃఖంతో బతికిన ఆమె, ఆమె కష్టాలు తీర్చడానికి దేవుని మందిరంలోకి వెళ్ళి ప్రార్థించి ఎవరిని ఆకర్షించింది? దేవుడు ఆమె ఫలమిచ్చాడా? గట్టి చెప్పండి. ఆమె దుఃఖమును సంతోషంగా మార్చాడా? మొదటి సమయంలో 1:14-16 వచనంలో అత్యంత కోపంతో వేదనతో దుఃఖంతో ఎందుకు నా బ్రతికిలా అయిందని ఏడుస్తున్నామే, ఇక ఎవరి దగ్గరికి వెళ్ళినా ప్రయోజనం ఉండదు, దేవుని ఎందుకు వెళ్తేనే నాకు బ్రతుకు బాగుపడుతుంది, నా జీవితంలో దుఃఖం తొలగించేది దేవుడే కనుక అని ప్రభు దగ్గరికి వెళ్ళి మోకరిల్లి ప్రార్థించి ఆమె దేవుని యొద్ద నుండి మేలు పొందగలిగేది. దావీదు అదే పనిచేశాడు, దేవుని మందిరంలోకి వెళ్ళి మొరపెట్టి ప్రార్థన చేశాడు. తన బిడ్డ చనిపోయినప్పుడు ఇక నాకు దేవుడు ఎందుకు, నేను 7 ఉపవాసం ఉన్నా నా ప్రార్థన వెళ్ళలేదు, నా బిడ్డను బతికించలేదు కాబట్టి ఇక నాకు దేవుడు అక్కర్లేదు అనుకోలేదు. బిడ్డ బ్రతికి ప్రాణం ఉన్నంతసేపు 7 ఉపవాసం ఉన్నాడట, దేవా కరుణించి బాగు చేయమని. ఒకవేళ కరుణించకపోయినా నీ ప్రార్థన మానను, కరుణించకుండా నా బిడ్డ ఆత్మను తీసేసుకున్నా నేను ప్రార్థన అయితే మానను అనుకున్నాడు. ఆ బిడ్డ చనిపోయాడని తెలిసింది. 7 ఉపవాస ప్రార్థన వ్యర్థమైపోయిందని అనుకోలేదు. 7 ఉపవాస ప్రార్థన తర్వాత వచ్చిన రిజల్ట్ ఏంటో తెలుసా? ఏ బిడ్డ కొరకైతే ప్రార్థించాడో బ్రతకాలని ఆ బిడ్డ నిద్రించాడని తెలియగానే అతను దేవునికి విరోధంగా నెగిటివ్గా ఆలోచించలేదు. కానీ ఏది ఏమైనా నా బిడ్డను నేను ఒకరోజు చూస్తాను, ఎక్కడ? పరలోకపట్నంలో నా దేవుని దగ్గర నేను ఆ బిడ్డను కలుసుకుంటాను. నా బిడ్డ నాకంటే ముందెళ్ళాడు, ఒకరోజు నేను వెళ్ళి నా బిడ్డను కలుస్తానని వెంటనే లేచి స్నానానికి నీళ్లు పెట్టమని స్నానం చేసుకొని వస్త్రాలు మార్చుకొని నేరుగా యెహోవా మందిరమునకు ఎక్కి వెళ్ళి అక్కడ ప్రార్థించి దేవుని ఆరాధించి స్తుతించి తర్వాత ఇంటికి వచ్చా. అది అతనుకున్న నేచర్. అతను దేవుడు ఎందుకు రాజుగా ఎంచుకున్నాడో చూద్దాం. చదువుదాం, వచ్చినాను చదవండి. అప్పుడు దావీదు నేల నుండి లేచి స్నానం చేసి తైలం పూసుకొని వేరు వస్త్రాలు ధరించి యెహోవా మందిరంలో ప్రవేశించి మ్రొక్కి తన ఇంటికి తిరిగి వచ్చి భోజనము తెమ్మనగా వారు వడ్డించిరి. అప్పుడు అతడు భోజనం చేసిన ఎన్ని రోజుల తర్వాత భోజనం చేశాడు మాట్లాడండి. 7 అంటే ఎన్ని అవర్స్ చెప్పగలరా? 72 ఈజ్ అ 3 ఫాస్టింగ్ ప్రేయర్. త్రూ 72 ఎంత అయ్యాయి? 72 లెక్కల మాస్టర్లు త్వరగా చెప్పాలి. ఇంకొక 24 కలపండి, గట్టి చెప్పాలి. 168 ఉపాసం ఉన్నాడు రాజు. రాజ్యాన్ని ఏలుతున్నవాడు మనం ఉంటావా? ఎట్టి చెప్పండి. అసలు ఎమ్మెల్యే అయితేనే తింటూనే ఉంటాం, ఏదైనా తాగుతూ ఉంటాం, ఏదో ఒకటి ఇస్తుంటారు వాళ్ళు. అటు కాఫీ ఇస్తుంటారు, టీ ఇస్తుంటారు, స్నాక్స్ ఇస్తుంటారు. మీరు ఊరుకున్నా ఊరుకోరు, మంత్రి గారు అయ్యారనుకుంటున్నారు. ఇతను రాజ్యానికే రాజు చెప్పాడు, ఐఎమ్ నాట్ ఈటింగ్ నౌ, ఐఎమ్ ఫాస్టింగ్ అండ్ ప్రే. దేవుణ్ణి దగ్గర ఎలా కనిపెట్టాలి నేర్చుకున్నాడు. అయితే ప్రార్థనకు జవాబు వచ్చినా ప్రార్థిస్తాడు, జవాబు రాకపోయినా ఎట్టి చెప్పండి. ఇప్పుడు 7 ఉపవాస ప్రార్థనకు జవాబు వచ్చిందా? మరి అంతకుముందు చేసిన ప్రార్థనలకు జవాబులు వచ్చాయా? వచ్చాయి.
జవాబులు వచ్చాయి చాలా ప్రార్థనలకి. కొన్ని ప్రార్థనలకు జవాబులు దేవుడు ఇవ్వకపోవచ్చు. ఇవ్వకపోయినంత మాత్రాన ప్రార్థన మానేయడం, దేవుడికి దూరంగా వెళ్ళిపోవడం, అది నిజమైన ఆత్మీయత కాదు. నిజమైన ఆత్మీయత కలిగిన వాడు ఏమున్నా లేకున్నా ప్రార్థిస్తూనే ఉంటాడు, అది నిజమైన నేచర్. సో ప్రార్థించాడు ప్రార్థించాడు, జవాబు రాలేదు కాబట్టి స్నానం చేసుకొని వస్త్రాలు మార్చుకొని దేవుని మందిరానికి వెళ్ళి ప్రార్థించాడు. అందుకే అంటాను, ఎక్కడికి వెళ్ళాడు నేను అడుగుతాను చెప్పండి. ప్రార్థనకి జవాబు రానప్పుడు అతను ఎక్కడికి వెళ్ళాడు? కొంచెం గట్టిగా అందరూ మెలకొన్న వాళ్ళు గట్టిగా చెప్పండి. ప్రార్థనకి జవాబు రానప్పుడు ఏం చేశాడు? అక్కడ ఆరాధించాడు. ఎందుకు? జవాబు రానందుక. జవాబు వచ్చినా ప్రార్థిస్తాడు, దేవుణ్ణి ఆరాధిస్తాడు. అది జాబ్ వచ్చినా ప్రార్థించు, రాకపోయినా, జబ్బు పోయినా ప్రార్థించు, జబ్బు పోకపోయినా, నువ్వు చేస్తూనే ఉండు. నువ్వు కన్ను మూసేదాకా ప్రార్థన కొనసాగుతున్నావు. నీ ఆత్మీయ దేహంలో, నీ దేహం దేవాలయం, ఇందులో ప్రార్థన జరుగుతూనే ఉండాలి. అయితే జరిగింది ఏంటో చూద్దాం. దేవుని బిడ్డలారా, ఇలా ప్రార్థన చేస్తున్న ఈ వ్యక్తిని దేవుడు ఎలా హెచ్చించాడు మేము చూద్దాం. అద్భుత రీతిగా దేవుడు హెచ్చించాడు. మరొక మాట మీకు జ్ఞాపకం చేస్తున్నాడు. ఎవరైనా పాస్టర్ గారు ఉన్నారు ఈరోజు? పాస్టర్ గారు ఉన్నారా అన్నట్టే మన పెద్దల్లో కొంతమంది ఈరోజు లేరక్క, నీ శాపం తెచ్చుకుంటావు. ఎందుకు చెప్తున్నాను తెలుసా? ప్రార్థనకు వచ్చేవాడిని రానీయకుండా చేసిన వాళ్ళు అవుతావు. వాళ్ళు అడగడం తప్పు, నువ్వు చెప్పడం కూడా తప్పే. ఎవరైనా మీకు ప్రార్థన ఈరోజు పాస్టర్ గారు ఉన్నారా? లేరు లేరు, ఈరోజు రావట్లేదు, ఈరోజు వేరే మీటింగ్కి వెళ్ళారు. అక్కడ నుండి లైవ్ ఇస్తారు. అసలు ఆ మాట అనకూడదు. దైవజనుడు ఉన్నాడా అని నువ్వు అడగొద్దు. దైవజనుడు వస్తున్నాడా అని నువ్వు అడగొద్దు. చెప్పేవాళ్ళు లేరు అని చెప్పొద్దు. ఏం చెప్పాలి? ఈరోజు ఆరాధన ఉందా అని మీరు అడగాలి. ఏం అడగాలి త్వరగా చెప్పండి? ఆరాధన ఉందా చెప్పండి. ప్రార్థన సహవాసం ఉందా ఇంటికి చెప్పండి. ప్రేయర్ సర్వీస్ ఉందా? వర్షిప్ ఉందా? ఉందనాలా లేదనాలా? ఉంది. ఏసయ్య ఉన్నాడా? ప్రార్థనకి వెళ్తే ఏసయ్య మనల్ని తాగుతాడా? మనకి ఇంకేం కావాలి? మనకేం కావాలి? ఎవరు కావాలి చెప్పండి? ఏసయ్య కావాలి. ఆరాధన ఉందా లేదా అని కావాలి. ఆరాధన ఉందంటే వెళ్ళిపోయి ఆరాధనలో కూర్చొని నేను అడుగుతున్నాను. అన్న ఎవరున్నారని వెళ్ళింది మందిరానికి? అక్కడ ఎవరు లేరు మందిరంలో, దేవుడున్నాడని వెళ్ళింది. అందుకే దేవుడు జవాబు ఇచ్చాడు ఆమెకి. ఆమె దేవుడు ఉన్నాడా లేదని అడిగిందే తప్ప అక్కడ ఏలి అని యాజకుడు ఉన్నాడా లేదని అడగల. యాజకుడు ఉండాలి, కానీ యాజకుడు లేడు ఆమె వెళ్ళినప్పుడు. తెలుసా మీకు? ఆమె ఎంక్వైరీ చేయాల, ఈరోజు ఆరాధన ఉందా, పాటలు పాడేవాళ్ళు ఉన్నారా, కొయిర్ వాళ్ళు వచ్చారా, మ్యూజిషియన్స్ వచ్చారా, పాటలు పాడుతున్నారా, అక్కడ ఏ నడిపించే దైవ సేవకుడు ఉన్నాడని అడగలేదు. తన కష్టము, తన బాధ, తన వేదన నా దేవుని సన్నిధిలో కుమ్మరించుకోవాలని వెళ్ళింది. తన హృదయాన్ని దేవుని సన్నిధిలో కుమ్మరించిందట, తన మనసులోని భారమంతా కుమ్మరించింది, తన గుండెల్లోని బరువంతా దేవునితో షేర్ చేసుకుంది, తన కన్నీళ్లతో ప్రార్థించింది, యేసు పాదాలు పట్టుకుని మొరపెట్టింది దేవుని పాదాలు. యెహోవా దేవుని సన్నిధిలో దేవుడు ఆమె ప్రార్థన విన్నాడు. ఒంటరిగా ఉందట, ఆ మందిరం అంతట్లో ఆ మొక్కతే కూర్చొని ప్రేయర్ చేస్తుంది. దేవుని బిడ్డలారా, అది దేవుని సంతోషపరచడం అంటే. ఎవరో ఉన్నారా, అక్కడ వాళ్ళు ఉన్నారా, వీళ్ళు ఉన్నారా అడిగేవాడు నిజమైన విశ్వాసి కాదు, సగం విశ్వాసి, క్వార్టర్ విశ్వాసి. చెప్పండి విశ్వాసి. ఈ క్వార్టర్ విశ్వాసులు ఎక్కువైపోతున్నారు. దయచేసి దేవుని బిడ్డలారా, మనం క్వార్టర్ విశ్వాసంతో కాదు, క్వార్టర్ అంటే ఆ క్వార్టర్ కాదు. తాగే వాళ్ళందరికీ క్వార్టర్ అంటే సరిగ్గా అదేదో గుర్తొస్తుంటుంది వాళ్ళకి. సో క్వార్టర్ విశ్వాసం అంటే నాలుగు వంతుల్లో ఒక వంతు అంటే క్వార్టర్ విశ్వాసం లాగా. పూర్తి విశ్వాసం కలిగిన వ్యక్తిగా ఉండాలి, ప్రార్థనకి వెళ్ళాలి, ఆరాధనలో కూర్చోవాలి. నా దేవుడు నా ప్రార్థన వింటాడు, నా దేవుని సన్నిధిలో నా హృదయాన్ని కుమ్మరించుకుంటాను, నా మనస్సును నా దేవుని సన్నిధిలో షేర్ చేసుకుంటాను, నా గుండెల్లో ఉన్న భారమును, నా మనసులో ఉన్న భారమును నా ప్రభు సన్నిధిలో మొరపెట్టుకుంటాను. నా దేవుడు నా ప్రార్థన వింటాడు, తప్పక దేవుడు నాకు జవాబు దయచేసి. దట్ ఈస్ ద వే ఆఫ్ లైఫ్. క్రైస్తవ జీవితం అనేది ఆ విధంగా ఉండాలి పిల్లరా. ఇక్కడ మనిషిని చూసి ప్రార్థన చేయకూడదు. దైవ సేవకుడు కనబడితేనో, కొయిర్ వాళ్ళు కనబడితేనో, పాటలు పాడేవాళ్ళు కనిపిస్తానో, కనబడకపోతే ప్రార్థన లేదు. లేదు లేదు, మన దేవుడు ఎల్లప్పుడు మనతో ఉంటాడని నమ్మిన వారు గట్టిగా దేవునికి స్తోత్రాలు చెల్లిద్దాం. ఆదివారం వచ్చిందంటే నా దేవుని సన్నిధికి నేను పరిగెత్తాలి, నా కుటుంబంతో నేను దేవుని ఎదుకు వెళ్ళాలి, నా పిల్లలు నా కుటుంబం అంతా కూడా ప్రభ ఈ వారం నుండి ప్రార్థించాలి. వచ్చే ఆదివారం ప్రభ నా భర్త బిడ్డలందరూ వచ్చేలా సాయం చేయమని, నా భార్య బిడ్డలందరూ ప్రార్థనకు వెళ్ళేలా కృప చూపమని ఈ వారం నుండి ప్రేర్ చేస్తే నెక్స్ట్ వీక్ కల్లా మీకు జవాబు వస్తుంది. దేవునికి స్తోత్రం కలుగును గాక. ప్రార్థనకు రాను రాను అన్న వ్యక్తి కూడా నేను కూడా వచ్చి దిగబెడతానులే అని చెప్పే అవకాశం ఉంది. ఇంకా రెండు వారాలు ప్రార్థన చేస్తే నేను కూడా లోపలికి వస్తానులే అనే రోజు రావాలి. దేవునికి స్తోత్రం కలుగును గాక. సో యూజ్ యువర్ ఫెయిత్ అనండి. మీ విశ్వాసాన్ని ఏం చేయాలి? వాడాలి. ఈ వారం నుండి వచ్చే ఆదివారం వరకు ప్రేయర్ చేయండి కంటిన్యూగా.
ప్రభా నేను అడిగినప్పుడు వాళ్ళు కాదనకుండా రావాలి అని ప్రార్థిస్తుండండి. ఆ వారం రాకపోతే నెక్స్ట్ వీక్ అనే దేవుడు పంపిస్తాడు. కనుక ప్రార్థన మాత్రం మానద్దు. త్వర త్వరగా రాసుకుని ఈ మాటలు చెప్పి నేను ముగిస్తాను. మొదటిగా అతను దేవుడిని యందు భయభక్తి కలిగి దేవుడిని ఆకర్షించి దేవునికి ఇష్టంగా బతికినందుకు దేవుడు అతనికి ఏమిచ్చాడు తెలుసా? రాజుగా అభిషేకించబడ్డాడు. మొదటి సమయాలు 16:1-3 వచ్చిన వరకు సమయాలని ప్రవక్త ద్వారా దేవుడు దావీదుని అభిషేకించాడు రాజుగా అవుతాడని. అయితే అప్పటికి రాజు అవుల అభిషేకం పొందాడు అనండి. గట్టిగా ముందు రాజు అయ్యాడా ముందు అభిషేకమా? దేవుని బిడ్డారా, దేవుడు మనకు ముందేమిస్తాడు? ఆశీర్వాదమా అభిషేకమా? ఉద్యోగమా అభిషేకమా? వ్యాపారమా అభిషేకమా? త్వరగా చెప్పాలి. అభిషేకం ముందు, ఆ తర్వాత మిగిలినవన్నీ వస్తాయి. రెండవదిగా ఏం జరిగిందో చూద్దాం. గోలియాతు మీద విజయాన్ని పొందుకున్నాడు. 1 సమూయేలు 17:17 మొదటిగా అతని మీదకు వచ్చే శోధనలు వచ్చాయి. అభిషేకించబడిన వాళ్ళందరూ గుర్తుపెట్టుకోండి, శోధనలు వస్తాయి. నానా శోధనలు వస్తాయి. సేవకులు, పెద్దలు, చిన్నలు గుర్తుపెట్టుకోండి, శోధనలో జయించాలి మనం. శోధన జయించిన వాడు ధన్యుడు అన్నాడు. కాబట్టి తప్పనిసరిగా శోధనలు వస్తాయి, శోధనలు మీరు జయించాలి. యాకోబు పత్రిక 1:12-13 శోధనను మరి జయించాలి. ఏంటి ఆ శోధన? ఆదివారం ఈరోజు ఫంక్షన్ ఉంది, మెచ్యూర్ ఫంక్షన్. అటు పోదామా, చర్చికి వెళ్దామా? ఎక్కడికి వెళ్దాం? తర్వాత త్వరగా చెప్పండి. అక్కడైతే మంచి గారెలు బూరలు పెడతారు, వెళ్తారా? లేదు, మ్యారేజ్ ఫంక్షన్ ఉంది, ఆదివారం చర్చ్ ఉంది, ఎక్కడికి వెళ్తావు? వినపడాలి. మరి మీ ఫ్రెండ్ ఏమన్నా అనుకుంటాడుగా, ఫ్రెండ్ ఏమన్నా అనుకుంటాడు, దేవుడు ఏమన్నా అనుకుంటాడు, ఇద్దరు ఎవరేమనుకుంటారు? గట్టి చెప్పండి. దేవుడు గొప్ప, ఫ్రెండ్ గొప్ప? ఫ్రెండ్ ఏమన్నా అనుకుంటాడు అన్నోడికి దేవుడు తక్కువ, ఫ్రెండ్ ఎక్కువ అనమాట. అంటే దేవుడు ఎవరు? ఫ్రెండ్. కాబట్టి వెళ్ళిపోయాడు. దేవుడు ఏమనుకుంటాడు అన్నవాడు ప్రార్థనకు వస్తాడు. ఫ్రెండ్తో మనం మంచి చెప్పుకోవచ్చు. ఏమని, ఎలా నువ్వు రాలేదు మా బిడ్డ మ్యారేజ్కి, మా కుమారుడు మ్యారేజ్కి? అంటే అదే, ఆ రోజు ఆదివారం కదా, ప్రార్థన మానకూడదని నేను మొక్కుబడి చేసుకున్నాను. జుట్టు బాగా పెంచినోడే, ఏ జుట్టు జగడ్ చేసుకుంటా, నేను మొక్కుబడి చేసుకున్నానంటే ఏమంటారు చెప్పండి? తప్ప అయిపోయింది బాబు, చెంపలేసుకుంటారు. చూడలేదా? ఏంటే పిచ్చి పిచ్చిగా పెంచుకున్నావు, జుట్టు కట్ చేసుకోవా అన్నట్నే, ఓ అలా అంటామంటే నేను మొక్కుబడి చేసుకున్నాను అన్నట్నే, అమ్మమ్మ తప్ప అయిపోయింది బాబు అని చెంపలేసుకున్నాను చూసిన వాళ్ళు చేయొద్దండి. అంటే ఒక జీవము లేని దానికి మొక్కుబడి చేసుకున్నోడే పిచ్చి పిచ్చిగా ఉంది, ఎందుకు కట్ చేసుకోలేదంటే వాడు అన్న వెంటనే మనం మొక్కుబడి వాళ్ళు చెంపలేసుకుంటున్నా తప్ప అయిపోయిందని. అంటే దేవునికి ప్రథమతనం ఇస్తున్నాం కదా, దేవుడు అన్నవానికి. ఈరోజు మనం ఏమనుకోవాలి? నేను మొక్కుబడి చేసుకున్నాను. అన్యులకి ఈ భాష అర్థం అవుద్ది, మామూలు భాష అంటే అర్థం కాదు. నేను మొక్కుబడి చేసుకున్నాను. త్వరగా చెప్పండి, ఏం మొక్కుబడి చేసుకున్నావు? ఆదివారం ఎక్కడికి వెళ్తానని, యేసు ప్రభు గుడికి వెళ్తానని, యేసు ప్రభు గుడిలో ప్రభుని ఆరాధిస్తానని నేను మొక్కుకున్నాను అనండి. ఏంటి చెప్పాలి? ఈ భాష అర్థం అవుద్ది మన వాళ్ళకి. వెళ్ళాలండి చర్చి, మా పాస్టర్ గారు ఏమైనా అనుకుంటారండి, వెళ్ళకపోతే మా వాళ్ళు ఏమైనా అనుకుంటారండి, మాకు మెంబర్షిప్ పోద్దండి, నేను పోయినప్పుడు 4 మొయ్యడానికి రారండి, నాకు పెట్టి ఇవ్వరండి, నా పెట్టి మీద పూలు చల్లరండి, నా బిడ్డ మ్యారేజ్కి చర్చి రాదండి, ఈ పిచ్చి మాటలు మాట్లాడుక. అయ్యా ప్రార్థనకి వెళ్ళకపోతే నా దేవుడు ఏమనుకుంటాడండి? నేను మొక్కుకున్నాను సార్, నేను యేసు ప్రభుకు మొక్కుబడి చేసుకున్నాను. త్వరగా చెప్పండి, ఏమని మొక్కుకున్నావు? ఆదివారం వస్తే తండ్రి నీ సన్నిధికి వస్తాను. చేతులు పైకి చెప్పండి త్వరగా. కాబట్టి నా దేవుడు ఏమనుకుంటాడు సార్? నేను కనబడకపోతే నీకోసం కూడా ప్రే చేశా, మీ కొడుకు కోసం ప్రార్థించా, మీ కూతురు కోసం ప్రార్థించా, మీ ఫంక్షన్ బాజరగాలని ప్రార్థించా. అవునా? ప్రార్థన చేశాను. ఇదిగోండి గిఫ్ట్, గిఫ్ట్ తీసుకోండి బ్రదర్. నేను రాలేకపోయాను కానీ నా గిఫ్ట్ మీరు అంగీకరించాలి. వెంటనే ఆయన ఏం చూస్తాడు చెప్పండి? గిఫ్ట్ నుంచి థ్యాంక్ యూ బ్రదర్. అంటే నువ్వు రాకపోయినా పర్లేదు, ఏమందింది? గిఫ్ట్ అందింది. అక్కడ బాధ, అది బాధ ఏంటో నువ్వు అర్థం చేసుకోవాలి. మ్యాటర్ అర్థం చేసుకోకుండా మాట్లాడుతుంటారు. కావాలనుకున్నారు, కనబడాలనుకున్నారు, కనబడకపోయినందున మీరు గిఫ్ట్ తీసుకెళ్ళి ఇచ్చారు ప్రేమతో. చాలా సంతోషపడతారు అవునా కదా? చల్లారిపోతుంది, బాధపోతుంది, పలకరించాడులే, రాలేకపోయాడులే, కానీ గిఫ్ట్ ఇచ్చాడుగా. ఒకవేళ నువ్వు చర్చికి ఖచ్చితంగా మీకు బాగా అవసరమైన వ్యక్తి, వెళ్లాల్సిందే అంటే శనివారం రాత్రి వెళ్ళండి వాళ్ళ ఇంటికి. రేపు ఫంక్షన్ కదరా, ఇదిగో నేను గిఫ్ట్ తీసుకొచ్చాను, మా ఆవిడ చెప్పింది గిఫ్ట్ ఇమ్మని చెప్పి మా కుటుంబంగా నేను పంపిస్తున్నా, గిఫ్ట్ తీసుకోండి, బాబు కోసం ఉంచండి, పాప కోసమో లేకపోతే కుటుంబం కొరకు ఇల్లు ఓపెనింగ్గా ఉంచండి. ఇదిగోండి పరిశుద్ధ గ్రంథం కూడా ఇస్తున్నాను, దాంతోపాటు మీ కొరకు చిన్న ప్రార్థన చేస్తాను. రేపు మా దేవునికి మొక్కుబడి చేసుకున్నాను. మొక్కుబడి తీర్చుకోవాలి. ఎక్కడికి వెళ్ళి? నేను మొక్కుబడి తీర్చుకోవాలి దేవుని సన్నిధికి వెళ్ళి. కాబట్టి గుడికి వెళ్తున్నాను. ఏ గుడికి? యేసయ్య గుడికి అనండి. వాళ్ళకి ఆ భాష అర్థం అవుద్ది. మన భాష ఏంటంటే మన దేహమే దేవాలయం అనండి.
కాబట్టి మనకు తెలుసు దేవుణ్ణి ఆరాధిస్తాం, ప్రార్థిస్తాం, దేవుణ్ణి మహింపరుస్తాం. ఆమేన్. రాసుకున్నాడు రెండవదిగా అతన్ని దేవుడు ఆ శోధనలు జయించమన్నప్పుడు గమనించరా, దేని మీద అభిషేకం పొందాక అతనికి ఏమేమి ఎదురయ్యాయి త్వరగా చెప్పండి. అభిషేకం ఇచ్చాడు దేవుడు. మొదటిగా సింహం ద్వారా శోధన వచ్చింది, తర్వాత ఎలుగుబంటి ద్వారా శోధన వచ్చింది, తర్వాత గొలియాతు ద్వారా శోధన వచ్చింది. చిన్నదాని నుండి పెద్దదాని వరకు శోధన జయిస్తూ వెళ్ళాడు. ఒక్కొక్క శోధనను జయిస్తూ వెళ్ళాలి. స్త్రీలు, పురుషులు, యవన బిడ్డలు, పెద్దవారు, మీ అందరికీ శోధనలు వస్తాయి. సాతానుడు శోధకుడట, వాడు శోధకుడని వాడి పేరు. వాడు టెంప్ట్ చేయకుండా వదిలిపెట్టాడు, అందరినీ టెంప్ట్ చేస్తాడు. చిన్న పిల్లలు దేనికి టెంప్ట్ అవుతారు? చాక్లెట్లకి టెంప్ట్ అవుతారు. కొంచెం ఎదిగితే టాయ్స్కి టెంప్ట్ అవుతారు. ఇంకొంచెం ఎదిగితే సెల్ ఫోన్కి టెంప్ట్ అవుతారు. ఇంకొంచెం ఎదిగితే ఇంక దేనికి టెంప్ట్ కారు కదా, ఎది చెప్పండి. దొంగ చూపులకి టెంప్ట్ అవుతారు. దొంగకోళ్ళు పెట్టేవాడు కోటిని ఎలా చూస్తుంటాడో, ఈ యవనస్తుడు ఏ అమ్మాయి కనబడినా వాళ్ళని ఇట్టు చూస్తుంటాడు వాడు. అదే శోధన, దాన్ని నువ్వు జయించాలి. ఎందుకంటే నువ్వు సెల్ఫ్ కంట్రోల్ దేవుడు నీకు ఇస్తా అన్నాడు. దాని కొరకు నువ్వు ప్రార్థిస్తే దాని మీద కమాండ్ నీకు వస్తుంది. నువ్వు ప్రార్థించినప్పుడు దేవుడికి ఆ కెపాసిటీ ఇస్తాడు, కంట్రోలింగ్ కెపాసిటీ. దేవుడు అది ఏర్పాటు చేశాడు నీ జీవితంలో, అది నీకు అనుగ్రహిస్తాడు. నీలో ఉంది, దాన్ని అంటారు ఇంద్రియ నిగ్రహ శక్తి. ఇంద్రియ అంటే ఐదు ఇంద్రియాలు ఉన్నాయి. ఏంటి? చూపు, మాట, వినికిడి, స్పర్శ, వాసన. ఈ ఐదింటి మీద కూడా నీకు కంట్రోల్ ఉంటుంది. స్త్రీవైనా పురుషుడివైనా నువ్వు జయించగలుగుతావు. అందుకే అనుదినం ప్రార్థిస్తూ వెళ్ళండి. ముందుకు వెళ్తున్నప్పుడు లంచం, ఉద్యోగం చేస్తున్నప్పుడు వ్యాపారంలో లంచం అనే శోధన రావచ్చు, దాన్ని జయించండి. దాని వెనక ఆశీర్వాదం ఉంటుంది. దేవునికి స్తోత్రం కలను గాక. మీరు ఒకవేళ ఒక దగ్గర టేబుల్ కింద నుండి లంచం తీసుకొని సంతకం పెట్టారనుకోండి, మరొక అతను లంచం ఇస్తున్నది వద్దండి బాబు నా ఉద్యోగం ఇది దానికి లంచం ఎక్కర్లేదు అని చెప్పి సంతకం పెట్టారనుకోండి, ఎవరి గుండె హ్యాపీగా పనిచేస్తుంది? త్వరగా చెప్పండి. లంచం తీసుకున్నాడు ఏం చేస్తుంటాడు చెప్పండి? చుట్టూ సీసీ కెమెరాలు ఉన్నాయా లేవని చూసుకుంటాడా లేదా? లబ్ డబ్ అని గుడ్డు కొట్టుకుంటూ ఉంటుంది. తీసుకున్న వాడికి సీసీ కెమెరాలు ఎత్తుకోవాల్సిన అవసరం ఉందా? వద్దండి, నా ఉద్యోగం నేను చేస్తాను, దానికి లంచం ఎందుకు? ఒక రోజు కాదు రేపేం చేస్తాను, తీసుకోండి అని చెప్పి చేశారనుకోండి, గుండె ఎలా ఉంటుంది చెప్పండి? గట్టిగా ఉంటుంది, ధైర్యంగా ఉంటాడు. దేవుని దీవెనలు కూడా కలుగుతాయి. ఈ రోజు కాదు అంటే షార్ట్ టెంపర్, అంటే టెంపరీ బ్లెస్సింగ్స్ కన్నా పర్మనెంట్ బ్లెస్సింగ్స్ పొందుకుంటాడు. ఒకరోజు రాబోతుంది అతను దీవించబడతాడు, హెచ్చించబడతాడు, ఆశీర్వదించబడతాడు. నాకు తెలిసిన అధికారులు కొందరున్నారు లంచం లేకుండా బతికిన వాళ్ళు, వాళ్ళు బహుగా దీవించబడ్డారంటే ఎస్, ఆశీర్వదించబడ్డారు. వారి కష్టాజీతం మిగిలింది వాళ్ళకి. వాళ్ళ కష్టాజీతం హాస్పిటల్ పాలు కాకుండా, లోకుల పాలు కాకుండా, అన్యుల పాలు కాకుండా మిగిలింది. తన ఫ్రెండ్ తన పక్కనే ఉంటాడు, చాలా లంచం దోచుకుంటాడు. అతనికి ఉన్నటువంటి ఆ డబ్బు, విపరీతమైన డబ్బు ఎక్కడికి వెళ్ళింది తెలుసా? క్లబ్కి, పబ్కి, మందుకి, పేకాటకి పోయి ఇల్లు ఇప్పటికీ దరిద్రంగా ఉంది. ఆయన పిల్లలు బాధలతోనే ఉన్నారు. విపరీతంగా డబ్బు వస్తుంది. వీడికి విపరీతమైన దురాలోచన అంటే దుర్లక్షణాలు వచ్చేసాయి, దుర్వ్యసనాలు. దీనివల్ల పేకాటకు డబ్బు పోతుంది, తాగుడుకు డబ్బు పోతుంది, తిరుగుడుకు డబ్బు పోతుంది, అనారోగ్యం తెచ్చుకున్నాడు. తర్వాత లివర్ డ్యామేజ్ అయ్యి హాస్పిటల్ అడ్మిట్ అయ్యాడు. ఇతను ఆరోగ్యంగా వెళ్ళొస్తున్నాడు డ్యూటీకి, అతను హాస్పిటల్లో ఉన్నాడు. లివర్ డ్యామేజ్తో పాటు కిడ్నీలు కూడా డ్యామేజ్ అయ్యాయి. అటుండటే అనంత లోకానికి, మరి తిరిగి రాని లోకానికి, అదే చెప్పేటువంటి పరిశుద్ధ లేఖనం మాట్లాడుతుంది కదా, మరణం తర్వాత ఆత్మ ఎక్కడికి వెళ్తుందో, మనుషులు భాషలో తిరిగి రాని లోకం అని చెప్పి అంటారు. వెళ్ళిపోయాడు. దేవుని బిడ్డలారా, దెబ్బ అయితే ఉంది, ఎంతో నష్టపోయాడు, మనశ్శాంతిని కోల్పోయాడు, నెమ్మది లేని జీవితాలు. దేవుని బిడ్డలారా, మనం భక్తి కలిగి ఉందాం, మారు మనసు పొందుకుందాం, ప్రార్థన చేద్దాం. ఒకవేళ ఎవరు గిఫ్ట్ ఇచ్చారు, ఇది మీకు గిఫ్ట్గా ఇచ్చామో, ఇది మాకు చేసి పని చేసినందుకు కాదు, ఇట్స్ అ గిఫ్ట్ ఫర్ యూ అని చెప్పి అన్నారు. గిఫ్ట్ యూ కెన్ అక్సెప్ట్ ఇట్. గిఫ్ట్స్ అనేవి తప్పేం కాదు. అయితే నువ్వు గిఫ్ట్ ఇస్తేనే నేను చేస్తానంటే అది మళ్ళీ లంచం అవుతుంది. నువ్వు ఇస్తేనే నేను చేస్తానంటే లంచం అవుతుంది. కానీ వాళ్ళుగా తెచ్చి బ్రదర్ ఇదిగోండి తీసుకోండి గిఫ్ట్ మేము ఇస్తున్నాం అని చెప్పి అన్నారనుకోండి, గిఫ్ట్గా ఇస్తే తీసుకోవచ్చు. లేదు నువ్వు అది ఇస్తేనే నేను సంతకం పెడతా అంటే దాన్ని ఏమంటారు? గట్టి చెప్పాలి, లంచం. కానీ మాకు పని అయినందుకు కృతజ్ఞతతో మీరందరూ కూడా మాతో పాటు నిలబడ్డారు, సహకరించారు కనుక ఇదిగోండి ఒక గిఫ్ట్ మీకు ఏర్పాటు చేసామంటే యూ కెన్ యాక్సెప్ట్ ఇట్. అది లంచం కాదు. నువ్వు డిమాండ్ చేయలేదు, నువ్వు అడగలేదు, నువ్వు బలాత్కారం చేయలేదు, నువ్వు ఇస్తేనే నేను చేస్తాను పని అని చెప్పి నువ్వు ముందుగా సూచనలు పంపించలేదు కనుక ఇట్స్ అ గిఫ్ట్ నీకు ఇవ్వబడింది. దట్స్ యూ కెన్ టేక్ ఇట్. గాడ్ బ్లెస్ యూ. హల్లెలూయా. తెలుసుకుందాం వాక్యంలో నుండి. అందుకే మీ మనసాక్షి, మీ ఇంటెన్షన్ ఏంటో దేవుడు చూస్తాడు. శోధనలు జయించండి. యవన బిడ్డలారా, దేన్ని జయించాలి? యవన కాలంలో చాలామంది యవన బిడ్డలకు వచ్చి నేను పెళ్లి చేసుకుంటాను, నువ్వు అలా చేస్తాను, నేను పోల్లో పెట్టి చూసుకుంటాను అంటారు.
ఆ ప్రతిదానికి మీరు ఉలిక్కి పడినక్కర్ల. అసలు ఎవరు నువ్వు? నీ విజన్ ఏంటి? నీ ఒక దర్శనం ఏంటి? నువ్వేం కావాలనుకుంటున్నావు? ఏం కాబోతున్నావు? నేనేం కాబోతున్నా నాకే తెలియదు, నేను చేసుకోవాలనుకుంటున్నాను. అంటే దౌర్భాగ్యుడివి నువ్వు. ఏ ఇంట్లో ముంచుతావో తెలియదు, నీకు విజనే లేదు అసలు. నీకు నువ్వేం కాబోతున్నావు నీకే అర్థం కావట్లేదు. కాబట్టి నీ బ్రతికంటూ నీకు తెలియదు. మళ్ళీ నువ్వు నన్ను ఎందుకయ్యా తగిలించుకుంటూ వద్దు, నీతో నేను ప్రయాణం చేయలేను. ముందే మనం కట్ చేసి పనేయాలి. ఎందుకంటే ఒక విజన్ లేనివాడు, ఒక దర్శనం లేనివాడు, ఒక ముందు చూపు లేనివాడు, వాడు ఏమవుతాడు? వాడికి దర్శనం ఏంటి, ఏం ఏంటంటే పెళ్లి చేసుకోవడమే. ఒక అమ్మాయిని ఒప్పించడం, పెళ్లి చేసుకోవడం. కొంతమంది విజన్ ఏంటి, నేను కాలేజీకి వెళ్ళాలి, అమ్మాయిని పడేయాలి, పెళ్లి చేసేసుకోవాలి. అదా నీ విజన్? దౌర్భాగ్యుడా, దిక్కుమాలినోడా? అదా ఈ భూమి మీద ఎప్పటికైనా పెళ్ళి అవుద్ది? పెళ్లి కోసమే నీ విజనా? నీ విజన్ అనేది పెళ్లి కాదు. నీ బ్రతుకులో నువ్వు ఏం కాబోతున్నావు, ఏం సాధించబోతున్నావు, ఎటు వెళ్ళబోతున్నావు, ఎక్కడికి వెళ్తున్నావు, ఏం రీచ్ కాబోతున్నావు, అది నీ జీవితానికి కావాల్సింది. అటువంటి వాడు చదువు మీద మైండ్ పెడతాడు, ఆలోచనలు బుక్ మీద పెడతాడు, తను సాధించడానికి ప్రయత్నం చేస్తాడు, ముందుకు వెళ్తాడు, సాధిస్తాడు. తప్పనిసరిగా ఒక కుటుంబస్తునిగా దేవుడు అతన్ని స్థిరపరుస్తాడు. యమన బిడ్డలారా, మీ విజన్ సరిగా ఉండాలి, మీ ఆలోచన విధానం సరిగా ఉండాలి, అప్పుడే మీకు దేవుడు మేలు చేస్తాడు. అయితే సరిచేయగల శక్తిమంతుడు కూడా ఎవరు? గట్టి చెప్పండి. ఇప్పుడు నా ఆలోచనలు బాగాలేదు అని చెప్పి దేవుడు నిన్ను వదిలేస్తాడు? వదిలేడు. దేవా నాకు సహాయం చేయమంటే నీ చేయి పట్టుకొని లేవనెత్తబోతున్నాడు. నీకు మంచి ఆలోచనలు ఇవ్వబోతున్నాడు, నీకు మంచి ప్లాన్స్ దేవుడిస్తాడు. నీ తలంపులు మారిపోతాయి, నీ విజన్ మారిపోతుంది. ఒక మంచి విజన్ ఇవ్వు ప్రభా అన్నవారు చేయి గట్టిగా దేవునికి స్తోత్రం చెప్పగలరా? హల్లెలూయా. ఎస్, డెఫినెట్లీ గాడ్ విల్ గివ్ ఇట్ టు యూ. రాసుకోండి, మూడవదిగా త్వరగా రాసుకోండి, ముగించాలి నేను. యోనాతాను అనే మంచి స్నేహితుడిని దేవుడు అతనికి అనుగ్రహించాడు. మూడవదిగా భక్తి కలిగిన వారికి, దేవునికి ఇష్టంగా బతకాలనుకున్న వారికి మంచి సహవాసము, ఒక ప్రేయర్ ఫెలోషిప్, ఇప్పుడు ఒక మంచి సహవాసాన్ని దేవుడు మీకు ఇచ్చాడు. లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో ఓ చక్కని సహవాసం. ఏంటిది? ప్రార్థించుట, ఆరాధించుట, ఆత్మతో సత్యంతో ఆరాధించి దేవుని ఘనపరిచేటువంటి అద్భుతమైన ఒక కుటుంబాన్ని దేవుడు మనకి ఇచ్చాడు. మీ కుటుంబం పేరేంటి చెప్పండి? ఆత్మీయ కుటుంబం. మీ ఇంటి కుటుంబం ఉంటుంది, మీ ఆత్మీయ కుటుంబం ఏంటి? లైఫ్ చేంజింగ్ రివైవల్ చర్చ్. అంటే ఏంటి? జీవితంలో మార్చే ఉజ్జీవ కేంద్రం అనే ఒక సహవాసము. ఏ కేంద్రం ఇది? ఏ కేంద్రము? పాల కేంద్రం కాదు, చెప్పండి ఏ కేంద్రం? ఉజ్జీవ కేంద్రం. ఉజ్జీవింపజేసేటువంటిది, మన్నించేటువంటిది, బాగు చేసేటువంటిది, మన ఆలోచనలు తప్పుదారుల నుండి తీసి దేవుని వైపు పెట్టేటువంటిది, దారి తప్పిన వారిని దారిలోకి తీసుకొచ్చేటువంటి ఒక ఉజ్జీవ కేంద్రంలో మనం ఒక కుటుంబస్తులుగా సభ్యులుగా దేవుడు మనకి ఈ ఫ్రెండ్షిప్ని ఇచ్చాడు. ఆత్మీయ సహవాసం అనండి గట్టిగా. ఇక్కడ మీరు వ్యాపారాలు చేయొద్దు అంటున్నారు. ఇక్కడ చర్చకు వచ్చేవాళ్ళు వ్యాపారాలు బిజినెస్లు చేయొద్దు అంటే, బిజినెస్లు బయట చేయండి, చర్చిలో బిజినెస్ చేయడానికి ప్రయత్నం చేయొద్దు. చర్చిలో అప్పులు తీసుకోవడం, అప్పులు ఇవ్వడం, మళ్ళీ రేపు ఇచ్చేస్తా అంటాం, వీళ్ళు ఇవ్వకపోతే వాళ్ళు చర్చి మానేయడం, వాళ్ళు ఇవ్వలేదని చెప్పి వీళ్ళు వచ్చి నా దగ్గర కంప్లైంట్ చేయడం, పాస్టర్ గారు మన చర్చిలో అప్పు ఇచ్చానండి, ఇప్పుడు ఇవ్వట్లేదంటే నాకు ఇప్పించాడు. నువ్వు నన్ను అడిగిచ్చావా? నువ్వు నన్ను అడిగిచ్చావా? అసలు ఎలా నమ్మేశావు? ఎందుకు ఇచ్చావు? కొంతమంది నమ్మించే వాళ్ళు ఉంటారు రకరకాలుగా. దయచేసి డబ్బు లావాదేవీలు చర్చిలో పెట్టుకోవద్దు. ఏమనేవాడంటే, పాస్టర్ గారు నేను యామ్వే కంపెనీలో పనిచేస్తున్నాను కాబట్టి ఈ యామ్వే ప్రోడక్ట్స్ అందరూ చర్చి వాళ్ళు అందరూ కొంటే ఆ వచ్చిన దాంట్లో దశం భాగం మీకు ఇస్తానండి, నేను ఎత్తిమే పెట్టుకో అని చెప్పాను. నువ్వు ఏం చేయబోతున్నావు? చర్చిలో బిజినెస్ చేస్తావా? వద్దు. ప్రార్థన చేసే స్థలం, అది దేవుణ్ణి ఆరాధించే స్థలం. ఒకవేళ బైబిల్ పుస్తకాలు అంటే ఎస్, ఇక్కడ దొరకదు, ఇంక బయట దొరకవు, మనకి బడ్డీ షాపుల్లో దొరకవు. అక్కడ అన్ని పని సినిమా పత్రికలు అవి అమ్ముతారు. బైబిల్ పుస్తకాలు, బైబిల్ ప్రార్థనా స్థలాల్లో దొరుకుతాయి, తీసుకోండి. అలాగే బైబిల్స్ మనం తీసుకోవచ్చు, అది బైబిల్ బుక్ స్టాల్లో ఏర్పాటు చేసి ఉంటుంది. సో ఇక్కడ గమనించండి, ఈ మార్పులు వచ్చినప్పుడు ఈ బిజినెస్లు చేయడానికి ఎవరైతే మందిరాన్ని వాడుకుంటారో వాళ్ళు దేవుని సంతోషపరచట్లా. నువ్వు చర్చిని ఒక బిజినెస్ కేంద్రంగా వాడుకుంటున్నావు, అది నీకు మళ్ళీ శాపంగా మారుతుంది, అది నీకు నష్టం కలుగు చేస్తుంది. కనుక ఎప్పుడు కూడా బయట ఇక్కడ ప్రార్థించండి, ప్రభువా నేను చేసే కష్టార్జితాన్ని ఆశీర్వదించుము, నన్ను దీవించు నాయన అని ప్రార్థన చేసుకుని మీరు బయటికి వెళ్ళినప్పుడు దేవుడైన ప్రభు మిమ్మల్ని ఫలింపు చేస్తాడో లేదో చెప్పండి. చెప్పాలి గట్టిగా. ఫలింపు చేస్తాడు. నువ్వు ఇక్కడ ప్రార్థించినప్పుడు ఇక్కడ చర్చెస్లో ధన అంటే ధన సంపద గురించి కానీ వ్యాపారాలు ఇక్కడ చేద్దామని కానీ, ఇంతమంది వస్తున్నారు కదా నేను చీరలు అమ్ముకుంటే చాలామంది కొంటారు కదా, లేదు ఇంతమంది వస్తున్నారు కదా నేను పేస్ట్లు అమ్ముకుంటే చాలామంది కొంటారు కదా, నా సోపులు అమ్ముకుంటే చాలామంది కొంటారు కదా, నేను ఇక్కడ ఏదైనా అమ్మేటువంటి ప్రోడక్ట్ పెడితే చాలామంది కొంటారు కదా, నాకు ఉపయోగపడుతుంది కదా, దానిలో కొంత దేవుని పనికి ఇవ్వచ్చు కదా, ఆలోచన మంచిదే అవ్వచ్చు, కానీ దేవుని ప్రార్థనా స్థలాన్ని మన స్వార్థానికి వాడకూడదు అనండి గట్టిగా. బెల్షెజర్ అనే రాజు
దేవుని మందిర ఉపకరణాలను తీసుకొచ్చి తన రాణులందరినీ కూర్చోబెట్టి అక్కడ ఉన్న వాళ్ళందరికీ దేవుని మందిరంలో వాడేటువంటి ఉపకరణాలన్నీ తీసుకొచ్చి అందులో మందు పోసుకొని తాగమన్నాడు. అంటే స్వార్థానికి వాడాడు, తన స్వార్థక్రియలకు వాడాడు. అంతే, ఓ పెద్ద గోడ ఉంది ఆయన ఆ ప్యాలెస్ చుట్టూ, ఆ గోడ మీదకి ఒక చెయ్యి వచ్చింది, అరచెయ్యి వచ్చి ఇలా ఇలా రాసేస్తుంది. అతను భయపడ్డాడు, ఏంటా చెయ్యి, మనిషి కనబడట్లా, చెయ్యి కనబడుతుంది, అది గోడ మీద ఏదో రాస్తుంది, ఏంటది అన్నాడు. మెనే మెనే టెకెల్ ఉఫార్సిన్ అని చెప్పి రాసింది, అదేంటో అర్థం కాల. గటగట వణిగిపోయాడట, కాళ్ళు చేతులు వణిగిపోయి, చేతిలో తాగేటువంటిది వదిలేశాడు కిందకి. రాణులు పారిపోయారు అక్కడ, అక్కడ నిలబడిన అతను మంత్రులందరూ కూడా వణుకు పుట్టింది అందరికీ. ఏమిటయ్యా చెయ్యి, అంత పెద్ద చెయ్యి ఎక్కడి నుండి వస్తుంది, ఆ చెయ్యి గోడ మీద ఎత్తైన గోడ మీద రాసేస్తుంది మెరిసిపోయే అక్షరాలతో, మెనే మెనే టేకెల్ ఉఫార్సిన్ అని. ఏమి జరుగుతుంది అర్థం కాల. ఆ విషయాలు తెలుసుకోవడానికి జ్యోతిష్కులు పిలిచాడు, వాళ్ళు మాకు అర్థం కాలేదన్నారు. మాంత్రికులు పిలిచాడు, వాళ్ళు మాకు అర్థం కాలేదన్నారు. మరి సోది చెప్పేవాళ్ళని పిలిచారు, వాళ్ళు చెప్పారు మాకు అర్థం కాలేదు. ఎవడు చెప్తాడు ఇదేంటో అని చెప్పి అడిగితే, ప్రార్థన పరుడైన భక్తి పరుడైన దానియేలు అని భక్తుడు ఉన్నాడు, జీవముగల దేవుణ్ణి ప్రార్థిస్తుంటాడు, అతను వస్తే చెప్తాడు సార్ అని. అతను పిలిపించమంటే పిలిపించారు, అతను వచ్చి అక్కడ కూర్చున్నాడు. దానియేలా అది ఏమిటో చెప్తావంటే, ఓ రాజా, నువ్వు దేవుని మందిరానికి వాడవలసిన ఉపకరణాలను నీ స్వార్థానికి వాడావు గనుక ఇదిగో నీ దేవుని త్రాసులో నువ్వు తేలిపోయావు. దేవుని త్రాసులో తేలిపోయావు అంటే తూకం వేస్తారు కదా, షాపులకు వెళ్ళినప్పుడు తూకం ఇంతకుముందు ఉండేది చూసిన వారు చేయొచ్చండి. కోర్టులో కూడా ఒక తూకం ఉంటుంది, ఆ కోర్టులో కళ్ళు గంతలు కట్టినటువంటి ఒక స్త్రీ ఇలా నిలబడి ఉంటుంది న్యాయమూర్తి అన్నట్టుగా. ఆ చేతిలో ఏముంటుంది చెప్పండి, త్రాసు ఉంటుంది. కరెక్ట్గా ఉంటాయా ప్లేట్లో, కిందకి పైకి ఉంటాయా? కాదు, ఇలా చూసినప్పుడు ఆ త్రాసులు కరెక్ట్గా ఉంటాయా, ఒకటి కిందకి ఒకటి పైకి ఉంటుందా? ఇనబడలా, ఈక్వల్గా ఉండాలి, ఒకటి కిందకి ఒకటి ఎక్కువగా ఉండకూడదు, న్యాయంగా ఉండాలి. ఇప్పుడు దేవుడు త్రాసులు చూసినప్పుడు ఇతను తేలిపోయాడట. ఎందుకనంటే దేవుని కార్యాలను స్వార్థానికి వాడాడు. దేవుని ప్రజలు, దేవుని ఆరాధించే స్థలాలు, ప్రార్థనా స్థలాలను స్వార్థానికి వాడకూడదు. అవి దేవుని మహిమార్థమే వాడాలి, దేవుని ఆరాధించుకు వాడాలి, దేవుని పరిచర్యలు జరగడానికి వాడాలి. కనుక ఎప్పుడైనా బిజినెస్ చేయాలనుకుంటున్నావా, మంచిదే చెయ్యి, బయటికి వెళ్ళి ప్రార్థించు, మందిరంలో ప్రార్థించు, దేవుని సహాయం ఇమ్మని అడుగు. దేవుడి కనెక్షన్స్ కుదర్చడా, వినబడలా, దేవుడు నీకు అనేక మార్గాలు తెరవడా? కోల్గేట్ అనే వ్యక్తి ప్రపంచంలో గొప్పవాడు అయ్యాడా? అతను రోజుకు 2:30 ప్రార్థన చేసేవాడు, ఉదయం 1 గంట, మధ్యాహ్నం 1 గంట, మధ్యాహ్నం 40 నిమిషాలు, రాత్రికి 1 గంట, 2:40 ప్రార్థించిన కోల్గేట్ అనేటువంటి వ్యక్తి ప్రపంచంలో రీచ్ అయ్యాడండి. త్వరగా చెప్పండి ఏంటది కోల్గేట్ అంటే ఏంటి, త్వరగా చెప్పాలి. పేస్ట్ కాదు, మనిషి పేరు. బిల్గేట్ అనే మాట విన్నారా? బిల్గేట్ ఏం కనిపెట్టాడు, దేనికి అధినేతగా ఉన్నాడు, మైక్రోసాఫ్ట్. బిల్గేట్ అన్నట్టుగా కోల్గేట్ అని ఆ ఊర్లో అతని పేరు. ఈ కోల్గేట్ అన్న ఆయన పేస్ట్ కాదు, అది పేరు, ఆయన పేరు అది, ఆయన కనిపెట్టాడు కాబట్టి దానికి ఆ పేరు వచ్చింది. సో అది కనిపెట్టక ముందు మగ్గిన వత్తులు అమ్ముకునేవాడు, క్యాండిల్స్ అమ్ముకునేవాడు. అతను ఎలా అవుతాడో, ఏం కాబోతాడో తనకు అర్థం కాలే. కానీ ఒక భక్తుడు చెప్పాడు, నువ్వు రోజుకు 2:40 ప్రార్థన చేయి, దేవునికి టైం ఇవ్వు, దేవునికి దశంభాగం ఇవ్వు, దేవునికి టాలెంట్ ఇవ్వు, దేవుడిని ఆశ్వదిస్తాడు. దేవుడిని కొత్త ఆలోచనలు ఇవ్వమని డైరీ పెట్టుకొని ప్రార్థన చేయి. 1 గంట ప్రార్థించాక కనిపెట్టు కొద్దిసేపు, దేవా నాకు మంచి ఆలోచనలు ఇవ్వని. కొన్ని ఆలోచనలు ఇస్తుంటాడు దేవుడు, వాటిని రాసిపెట్టు, వెంటనే అమలుపరచొద్దు, ఆగు, మళ్ళీ ప్రార్థించు, మళ్ళీ ఒక 2 రోజులు ప్రార్థన చేయి. సేమ్ రిపీట్గా వస్తూ ఉంటే ఆ ఆలోచన రీకన్ఫర్మ్ అయిందంటే దాన్ని అమలుపరచడానికి ప్రయత్నించేయమని. అలా ప్రార్థించి ప్రార్థించి గొప్పవాడయ్యాడు. అతను ఉద్యోగంలో, చర్చిలో ఉద్యోగం చేయలేదు, చర్చిలో ఏదో అమ్ముకోలేదు, కానీ అతను బయట చేశాడు. రోడ్ల మీద తిరిగి మగిన వత్తులు అమ్ముకున్నవాడు, ఆ రోడ్లు పక్కనే పెద్ద ఫ్యాక్టరీ కట్టగలిగాడు. ఆ ఫ్యాక్టరీకే కోల్గేట్ అని పేరు పెట్టాడు. ఆ ప్రాంతానికి అతను గొప్పవాడిగా మార్చబడ్డాడు, ప్రపంచంలోనే ఏలుబడి చేశాడు. చూడండి, ఏ వీధిలో మగిన వత్తులు పట్టుకొని, క్యాండిల్స్ పట్టుకొని కొంటారా కొంటారా అని నడిచాడు, అదే రోడ్డు పక్కన పెద్ద స్థలం కొనగలిగాడు, ఒక ఫ్యాక్టరీ పెట్టగలిగాడు. అయితే అదంతా ఒక రోజులో జరగలేదు, కానీ అంచెలంచెలుగా అనండి గట్టిగా, ఇతనే అంచెలంచెలుగా ఎదిగాడు. అందుకే టైం పీస్ పెట్టాడు. అతను టైం పీస్లు అమ్ముకోలే, గడియారాలు అమ్ముకోలే, కానీ గడియారం పెట్టి దాని కింద కోల్గేట్ అని పెట్టాడు. ఏమిటయ్యా గడియారం పెట్టి కోల్గేట్ అన్నావు, నువ్వు గడియారాలు అమ్మవు కదా, నువ్వు పేస్ట్లు అమ్ముతావు, లేదంటే టూత్ పౌడర్ అమ్ముతావు, ఇంకా టూత్ పేస్ట్ అని, టూత్ పౌడర్ అని రకరకాలు చేసేవాడు. ఆ సోపులు కూడా ఉండేవా ఆ దేశంలో. మరి నువ్వు ఎలా, ఎందుకని గడియారం పెట్టావంటే, దేవునికి టైం ఇచ్చినవాడు ఎప్పుడు పాడైపోడు. దేవునికి టైం ఇచ్చాను, దేవుడు నన్ను లేవనెత్తాడు.
అంటే నా ఘనతకు కారణం దేవుడే, నా కొమ్ము హెచ్చించింది ఎవరు? దేవుడే. నన్ను లేవనెత్తింది ఎవరు? దేవుడే. కనుక దేవునికి ప్రథమ స్థానం అని చెప్పి అన్నాడు. ప్రార్థన చేయకుండా వృద్ధాప్యలో చనిపోయేదాకా ప్రార్థన చేసాడు. అతనికి ఉన్నటువంటి ఫ్యాక్టరీ కావచ్చు, ఆ కంపెనీ పేరు ప్రపంచమంతా మారుమోగినా గర్విష్టిగా ఫీల్ అవ్వాలి, గొప్పవాడిగా ఫీల్ అవ్వాలి, నా దేవుడే గొప్ప అనుకున్నాడు. ప్రార్థించాడు, ప్రార్థించాడు. అతను వర్కర్స్ కూడా ప్రార్థన నేర్పించాడు. అతను పనిచేసే కంపెనీలో కూడా అందరూ ప్రార్థన చేయాలని కోరాడు. దేవుని బిడ్డలారా, దేవునికి దగ్గర అవుదాం. దేవుని మిమ్మల్ని హెచ్చించే రోజు వచ్చును గాక. త్వరగా మరొక పాయింట్ త్వరగా చెప్పి నేను ముగిస్తాను. రాసుకుని నాలుగవదిగా సౌలు చేతుల్లో నుండి తప్పించబడ్డాడు. మొదటి సమయం 19:31 వచ్చిన వరకు మనం చదివితే శత్రువుల చేతుల నుండి తప్పించబడ్డాడు. ఇతను చంపాలని, ఇతను లేకుండా చేయాలని, ఇతను సర్వనాశనం చేయాలని ఇతను వెంటబడినటువంటి ఒక వ్యక్తి అతని చేతులను తప్పించబడ్డాడు. అతను ఎంత అధికారైనా, ఎంత మిలిటరీ సైన్యంతో ఇతను వెంటాడినా దేవుడు ఇతను తప్పిస్తూ వచ్చాడు. ఈరోజు శోధనలు, శ్రమలు నిన్ను వెంటాడుతూ ఉంటే, శత్రువులు, శోధకులు నిన్ను వెంటాడుతూ నిన్ను లయం చేయాలని, నిన్ను లేకుండా చేయాలని, నీ ఉద్యోగమో నీ వ్యాపారమో నీ అభివృద్ధిని అడ్డుకోవాలని ప్రయత్నం చేస్తే దేవుడు అట్టి వారిని కూడా గద్దించగలడు, నీకు సహాయం చేయగలడు. నమ్మితే చేయతి గట్టిగా దేవునికి స్తోత్రం చెప్పగలరా? హల్లెలూయా. రాసుకోండి ఐదవదిగా, తప్పక దేవుడు జయమిస్తాడు. ఐదవది, రాజ్యంలో రాజుగా స్థిరపడ్డాడు, సిద్ధపరిచాడు దేవుడు. మరి స్థిరపరచువాడు దేవుడే. 2 Samuel 2:5-5 మేము చదివితే, 2 Samuel 2:5 అంటే 5 అధ్యాయాల వరకు మేము చదివినప్పుడు అక్కడ దేవుడు దావీదుని స్థిరపరిచాడట. స్థిరము లేని ఈ యవనస్తుని జీవితం ఎదుగుతూ ఉండగా దేవుడు స్థిరపరచడం ప్రారంభించాడు. మీలో ఎంతమంది మీ కుటుంబంలో, ఉద్యోగంలో, వ్యాపారంలో, ఆత్మీయతలో, భక్తిలో, దేవుని కృపలో స్థిరపడాలని ఆశపడుతున్నారు? చేతి గట్టిగా దేవునికి స్తోత్రం చెప్పగలరా? దేవుడు మిమ్మల్ని స్థిరపరచును గాక. ఆమేన్. ఈ వాగ్దానం పట్టుకొని ప్రార్థన చేయండి. ప్రభువా, నన్ను స్థిరపరచుము అనగలరా? గట్టిగా ఆత్మీయంగా స్థిరపరచుము, ఆర్థికంగా స్థిరపరచుము. ఆమేన్. స్థిరత కావాలా వద్దా? మే గాడ్ ఎస్టాబ్లిష్ యూ బ్రదర్. మే గాడ్ ఎస్టాబ్లిష్ యూ సిస్టర్. దేవుడు నిన్ను దేవుడు స్థిరపరచును గాక. రైట్. తర్వాత అతని జీవితంలో జరిగిన 6వ విషయం రాసుకోండి. 7వది కూడా చెప్పి నేను ముగిస్తాను. 6వది, దేవుడు నిత్య నిబంధన చేశాడు. 2 Samuel 7:12-16 వెన్ యూ రీడ్, గాడ్ మేడ్ ఎవర్ లాస్టింగ్ కవనెంట్. ఒక నిత్య నిబంధన చేశాడట ఎవరితోంటి? దావీదుతో. నిబంధన భార్యాభర్తల మధ్యలో జరుగుతుంది, వివాహ దినమున. అలాగే దేవుడు కూడా భక్తులతో నిబంధన చేసుకుంటున్నాడు. భార్యాభర్తల మధ్యలో నిబంధన, వారు జీవించినంత కాలము అతనికి ఆమె భార్యగా ఉంటుందని, ఆమెకు అతను భర్తగా ఉంటాడని, వారిద్దరు నిబంధన చేసుకునే నిబంధన కట్టుబడి వారు జీవిస్తారు కాబట్టి ఇద్దరి మధ్యలో ఏం తేడాలు వచ్చినా, ఏ గలిబిలి జరిగినా, మరి ఎటువంటి గొడవలు వచ్చినా మళ్ళా సమాధాన పడి వాటిని మర్చిపోయి ముందుకు వెళ్ళాలి. అదే ఫ్రెండ్స్ మధ్యలో గొడవలు వస్తే విడిపోతారు. బెస్ట్ ఫ్రెండ్స్ మధ్యలో గొడవలు వస్తే త్వరగా చెప్పాలి, త్వరగా చెప్పండి. క్లోజ్ ఫ్రెండ్స్ మధ్యలో గొడవలు వస్తే, బంధుమిత్రుల మధ్యలో గొడవలు వస్తే, భార్యాభర్తల మధ్యలో గొడవలు వస్తే విడిపోవడానికి వీల్లేదు. నువ్వు నిబంధన చేసుకున్నావు, మరి గొడవలు వచ్చాయి కదా, గొడవలు వచ్చినా విడిపోతానని నిబంధన చేసావా? భార్యతో భర్తతో పెళ్లి రోజున మన ఇద్దరి మధ్యలో గొడవలు వస్తే ఆ రోజే విడిపోదాం అన్నావా? అంటే ఆ కింద ఉన్నోళ్ళు నీ మీదకి పువ్వులు విసరరు, తలంబ్రాలు విసరరు, కానీ ఏమి విసురుతారు? చెప్పులు విసిరేస్తారు. మన ఇద్దరి మధ్యలో గొడవలు వస్తే విడిపోవడానికి లేదు. కష్టమైన, నష్టమైన, బాధలైన, రోగమైన, ఆరోగ్యమైన, దరిద్రమైన, ధనవంతులమైన, నేను నిన్ను విడవక, నిన్ను కాదనక, నీతో నేను నా జీవితం గడుపుతానని వాగ్దానం చేస్తున్నాను నిబంధన. అలాగే ఆమె చేస్తుంది, అతని తర్వాత ఆమె తర్వాత ఇతను కూడా చేస్తాడు. నేను నిన్ను ఘనపరిచి, నా ఆస్తితో నిన్ను ఘనపరిచి, నిన్ను ఘనంగా ఎంచుతాను. నా ఆస్తి కన్నా నిన్ను ఘనంగా ఎంచుతాను. నీ ఉద్యోగం కన్నా, నీ వ్యాపారం కన్నా నీ భార్యను ఘనంగా ఎంచాలి. అలాగే నీ భర్త భార్య స్థితిలో కూడా, అలాగే భర్త కూడా నువ్వు ఘనంగా ఎంచాలి. నీ ఆస్తి కన్నా నీ భార్య గొప్పదిగా, నీకున్నటువంటి పలుకుబడి కన్నా నీ భర్త గొప్పవాడిగా నువ్వు భావించాలి. అది మీరు ఎప్పుడు నిలబెట్టుకోవాలి. నిలబెట్టుకోకుండా ఎప్పటికప్పుడు ఒకరినొకరు తగ్గించుకునే పరిస్థితి చేయకండి. నిబంధన పాడు చేయకండి. కవెనెంట్ బ్రేకర్స్ విల్ సఫర్, కవెనెంట్ కీపర్స్ విల్ బి బ్లెస్డ్. అర్థమైందా? నిబంధన నిలబెట్టుకున్న వాడు దీవించబడతాడట, నిబంధనను బ్రేక్ చేసేవాళ్ళు జీవితంలో సఫర్ అవుతారంట. కాబట్టి జీవితంలో సఫర్ కావద్దంటే నిబంధనకు నిలబడండి. ఈరోజు దేవునితో నిబంధనలు నిలబడ్డాడు. దేవుడు అతను దీవించాడు, స్థిరపరిచాడు. అతనిలో కొన్ని తప్పిదాలు కనబడ్డాయి దావీదులో. దేవుడు ఊరుకున్నాడంటే గద్దించాడు, మందలించాడు, కొట్టాడు కూడా.
కొన్ని సందర్భాల్లో పరిస్థితుల ద్వారా కొట్టాడు దావీదుని. ఎంత ఘోరంగా అంటే నా నాలుక అంగిటిగా అంటుకుపోతుంది, నా ఎముకల్లో నొప్పి కలుగుతుంది, రాత్రి జాములు నాకు నిద్ర పట్టట్లేదు, నేను చేసిన పాపం నా మీద పరిపాలన చేస్తుంది, ఈ బాధ నేను తట్టుకోలేను, దేవా నన్ను క్షమించవా, నా పాపాలు క్షమించవా అని వేడుకున్నాడు రాత్రింబగడు. ఆ తర్వాత దేవుడు క్షమించాడట. కనుక మన తప్పిదాలు కొన్నిసార్లు మన శిక్షణ తీసుకొస్తాయి, బాధలు తీసుకొస్తాయి, ఇబ్బందులు తీసుకొస్తాయి. అటువంటి అప్పుడు మనం మోకరిల్లి ప్రార్థిద్దాం, దేవుని దగ్గర అడుగుదాం, ప్రభా ఏ పొరపాటు జరిగిందో క్షమించమని, నా హృదయాన్ని పరీక్షించుకుంటాను ప్రభా అని ప్రార్థన చేయండి. కనుక ఏదైనా సమస్య రాగానే పరిగెత్తుకొని డాక్టర్ యొద్దు కాదు, అంత హఠాత్ అయితే వెళ్ళండి తప్పలేదు, కానీ చిన్న చిన్న శోధనలు బాధలు వచ్చినప్పుడు ఎందుకు వస్తున్నాయి ఇవన్నీ ప్రార్థన చేయడం ప్రారంభించాలి. ఎందుకు వస్తున్నాయి, ఏదో ఎక్కడో జరిగింది, ఏదో తప్పు జరుగుతుంది, క్షమించమని అడగండి. బాబుకి దెబ్బ తగిలింది, బాబుకి దెబ్బ తగిలింది, ఇంట్లో ఎవరికో దెబ్బ తగిలింది, నీకు కూడా తగిలింది, ఇంకేదో నష్టం కలిగింది, ఇక దాటుకుంటే వెళ్ళొద్దు, ఆగండి. ఎందుకు ఇలా జరుగుతున్నాయి వరుసగా ప్రభా, ఏదైనా దోషం వచ్చిందా నా మీదకి, శాపం ఏమైనా వచ్చిందా, అవి తొలగించవా అని ప్రార్థన చేసుకుని రెండు రోజులు ఫాస్టింగ్ ఉండి ప్రార్థన చేయండి. దేవుడు ఆ దోషాన్ని తొలగిస్తే, ఆ శాపాన్ని గద్దిస్తే, ఆ నష్టపరిచే దయ్యాలు, ఆ కీడు కలిగించే దురాత్మలు, ఆ నష్టము ప్రమాదం కలిగించే దురాత్మలు నీ నుండి నీ ఇంటి నుండి తొలగిపోనుగాక, దేవుడు తొలగిస్తాడు. ఏడవదిగా చెప్పి ప్రార్థన చేస్తాను, మరి బ్రతుకు దినములు కృపాక్షేమములు పొందుకున్నాడు. చెప్పండి ఏం పొందుకున్నాడండి? బ్రతుకు దినములన్నీ కృపాక్షేమములు పొందాడు. రెండు సమయాలు 11 నుండి 12 అధ్యాయం, 11 అధ్యాయం 12 అధ్యాయం, కీర్తన 23 కీర్తన, అలాగే 23 కీర్తన ఆఖరి వచనం మీరు చదివితే మీకు అర్థమవుతుంది. 5వ వచనం 6వ వచనంలో నేను బ్రతుకు దినములన్నీ కృపాక్షేమములే నా వెంట వచ్చును అన్నాడు. సో అనేక కీర్తనలు రాశాడు. అతను తప్పిదాలు ఒప్పుకున్నాడు దేవుని దగ్గర, పశ్చాత్తాపడ్డాడు. దేవుడు అతన్ని సరిచేశాడు, బాగు చేశాడు. మరి నిండు వయసులు అంటే వృద్ధాప్యమందు విశ్రాంతి పొందాడు, ఆయన ప్రభుయొద్దుకు చేరుకున్నాడు. అతని తప్పిదాలు ఏమన్నా ఒప్పుకొని విడిచిపెట్టి పశ్చాత్తాపడ్డాడు. ఈరోజు నేను ఒక మాట చెప్తున్నాను, బలహీనతలు ఉన్నాయా ఒప్పుకొని విడిచిపెట్టు, తప్పిదాలు ఉన్నాయా త్వరగా చెప్పండి, ఎట్టి చెప్పాలి, ఏమైనా మిస్టేక్స్ ఉన్నాయా, అసూయ క్రోధం కోపం క్షమించలేని తనం ఏం చేయాలి, ఒప్పుకొని విడిచిపెట్టు, వేరే మార్గం లేదు. చేతులకు మురికట్టుకుంటే ఏం చేస్తావు, నీకు వేరే మార్గం లేదు. అది ముఖానికి రాసుకుంటే, చేతులకు మురికిపోవాలని ముఖానికి రాసుకుంటే, నువ్వు ఎక్కడ రాసుకున్నంత అంటుకుపోతుంది నీ వస్త్రాలన్నింటికి. కనుక దాన్ని కడగడమే దానికి మార్గం, వేరే మార్గమే లేదు. అలాగే నీ దోషములు నీకు అంటుకున్నాయా, వాటిని యేసు రక్తంతో కడగమని ప్రార్థించే వరకు నువ్వు వదిలిపెట్టద్దు. ప్రార్థించు, ప్రభువా నీ రక్తంతో నన్ను కడుగుము, చేతులపైకి తడగలరా, నా పొరపాట్లను కడిగివేయము దేవా, నీ కృప నాకు కావాలి, ఈ 7 ఆశీర్వాదాలు నా జీవితంలో కూడా కావాలని ఆశపడుతున్నాను. వారి చేతులు పైకెత్తండి, ఒక్కసారి ఆ స్క్రీన్ వైపు చూడండి. ఈ మాటలు చెప్పి నేను ప్రార్థిస్తాను. ఏం చేశాడు, దేవునికి ఇష్టంగా దేవుని సంతోషపరిచిన ఈ భక్తుని జీవితంలో ఏం కలిగింది, రాజుగా అభిషేకం పొందాడు, రెండవదిగా శోధనల మీద జయం పొందగలిగాడు, మూడవది యోనాతానుని మంచి స్నేహాన్ని దేవుడు మంచి సహవాసాన్ని ఏర్పాటు చేశాడు, నాలుగవది శత్రువుల చేతులను తప్పించబడ్డాడు సౌలు చేతిలో నుండి, ఐదవదిగా రాజ్యంలో రాజుగా స్థిరపడ్డాడు, జీవితంలో స్థిరపరిచాడు దేవుడు, ఆరవదిగా నిత్య నిబంధన దేవుడు చేసుకున్నాడు, నిత్య కృపను అనుగ్రహించాడు, నిత్యమైన కృపను పొందగలిగాడు, ఏడవదిగా బ్రతుకు దినములని కృపాక్షములు పొందుకున్నాడు. ప్రభు నా జీవితంలో కూడా ఆ విధంగా ఉండాలని ఆశపడుతున్నాను. వారు చేతులు పగ్గ ఆ దేవుడిని అడుగుదాం, అతనికి ఎవరైతే సాయం చేశాడో ఆ దేవుడే నీకు సాయం చేయగలడని నమ్మితే కంఠమెత్తి ప్రార్థన చేయి, రెండు చేతులు ప్రభు వైపు ఎత్తి, ఏసయ్యా నీ సహాయం నాకు కావాలి, నీ కృప నాకు కావాలి. ప్రార్థించండి, గట్టిగా ప్రార్థించండి, స్వరమెత్తి ప్రార్థిద్దాం. ఎవ్రీబడి ప్రే మై బ్రదర్ అండ్ సిస్టర్. ప్రతి ఒక్కరు కూడా ప్రార్థన చేద్దాం ప్రియ సహోదర. God is listening to your prayers. ప్రభు మన ప్రార్థనలకు ఇస్తున్నాడు. Father help me Lord my God. తండ్రి మాకు సహాయం చేయండి దేవా. Anoint me Jesus. అభిషేకించండి యేసయ్య. Pour out your Holy Spirit. నీ పరిశుద్ధాత్మను కుమరించండి. నీ ఆత్మ అభిషేకం నాకు దయచేయి. Lord anoint me. తండ్రి మమ్మల్ని అభిషేకించండి. Forgive my mistakes oh God. నా తప్పిదములను క్షమించండి. Pray everybody in విశాఖపట్నం and విజయవాడ, హైదరాబాద్, సికింద్రాబాద్, anywhere in తెలంగాణ, ఆంధ్రప్రదేశ్, in life changing revival churches, even in YouTube live, Zoom, those who are watching and listening to these messages, please pray. విశాఖపట్నం, విజయవాడ, హైదరాబాద్, తెలంగాణ, ఆంధ్ర రాష్ట్రాల్లోనూ యూట్యూబ్ లైవ్ ద్వారా, జూమ్ ద్వారా ఎవరైతే వీక్షిస్తున్నారో అందరూ కూడా ప్రార్థన చేద్దాం. ప్రతి ఒక్కరు కూడా దేవుడు ప్రార్థన చేద్దాం. God is listening to your prayers. దేవుడు మన ప్రార్థనలు ఆలకిస్తున్నాడు. Continue praying my brothers and sisters. ప్రతి ఒక్కరు కూడా ప్రార్థన చేద్దాం ప్రియ సహోదర సహోదరి. God shall supply all your needs. దేవుడు మన అవసరతలన్నీ తీరుస్తాడు. Yes you need something in your life. నీ జీవితంలో కొన్ని అవసరతలు కలిగి ఉన్నావు. Some people are broken in your life. కొంతమంది నిన్ను బాగా విపరీతంగా వేధించారు. You have been disappointed. నీవు నిరాశలో ఉన్నావు. Because of situation you are so discouraged. ఆ పరిస్థితులను కృంగదీశాయి. Cry out to
God. దేవునికి మొరపెట్టు. God will remove all your worries. దేవుడు నీకున్న చింతలన్నీ తొలగిస్తాడు. He will fill your heart with the joy. ఆయన సంతోషంతో నీ హృదయాన్ని నింపుతాడు. He shall do wonders and miracles for you. ఆయన నీ కొరకు అద్భుతాలు ఆశ్చర్య కార్యాలు చేస్తాడు. And he will remove the diseases from you. ఆయన నీ యొద్ద నుండి వ్యాధులను తొలగిస్తాడు. You shall be healed. నీవు స్వస్థపరచబడతావు. You shall be blessed. నీవు విడుదల పొందుతావు. Lift up both hands and pray. ప్రతి ఒక్కరు కూడా రెండు చేతులు ఎత్తి దేవుని ఆరాధించండి. ప్రభువా నన్ను అభిషేకించండి. Help me Lord my God. ప్రభువా నాకు సహాయం చేయండి. I need your help master. నీ సహాయం నాకు కావాలి ప్రభువా. Continue praying. ప్రతి ఒక్కరు కూడా ప్రార్థన చేద్దాం. ప్రార్థన చేస్తూనే ఉందాం. దేవా నాకు మీ అభిషేకము కావాలి నాయనా. తండ్రి మీ ఆత్మ నింపుదల మేము పొందుకోవాలి. దావీదుని ఏ విధంగా మీరు అభిషేకించారో, వాడుకున్నారో, ఏ విధమైన మహోపకారాలు చేశారో మా జీవితాల్లో కూడా ప్రభువా అట్టి మహోపకారాలు జరిగించండి. యెషయా నీకు స్తోత్రం చెల్లిస్తున్నాము. Father we pray and we worship you Lord Jesus. తండ్రి మీకు ప్రార్థిస్తున్నాము, మిమ్మల్ని ఆరాధిస్తున్నాం. Those who are in depression Lord rise them up Father. ప్రభువా ఎవరైతే ఒత్తిడిలో ఉన్నారో వారిని లేవనెత్తండి. Those who are disappointed rise them up Father. ప్రభువా నిరాశలో ఉన్న వారిని కూడా లేవనెత్తండి. Those who are broken hearted heal their hearts Master. తండ్రి పగిలిన హృదయంతో ఉన్న వారిని స్వస్థపరచండి. Those who are in disturbances let all disturbances leave their lives right now. Prabhu evaraithe ibbandulu guriga vera varanni ibbandulu nunchi tholaginchandi. No more disturbances. Prabhu iki ibbandulu untadu. No more worries. Ee chintalu undadaniki veelledu. No more disappointment. Ika nirashu undadaniki veelledu. Be set free. Vidudala vachunuga. Deliverance in Jesus name. Yesu naamalo vidudala vachunuga. Deliverance in Jesus name. Yesu naamalo vidudala kaluguna. God's healing power. Devuni adbhutamaina shakti. Heal your people oh God. Prabhu ani prajalu swasthaparachandi. Fill them with the Holy Spirit. Ee parishuddhaatmato nimpandi. Everybody ask lift up your hands and say Lord fill me with the Holy Spirit. ప్రతి ఒక్కరు చేతులు ఎత్తడుగుదాం. ప్రభువా నీ ఆత్మతో మమ్మల్ని నింపండి. Fill my house with the Holy Spirit. తండ్రి నా గృహమును నీ ఆత్మతో నింపండి. Holy Spirit of God come. పరిశుద్ధాత్ముడా రమ్ము. లీడ్ మీ. నాలో నివసించండి. గైడ్ మీ. నన్ను నడిపించండి. I want your help. నీ సహాయము నాకు కావాలి. Great comforter. I need your comfort. నీ ఆదరణ మాకు కావాలి. Yes, continue praying. ప్రతి ఒక్కరు ప్రార్థన చేద్దాం. He comes and comforts you. ఆయన వస్తాడు మనల్ని ఆదరిస్తాడు. He heals you. ఆయన స్వస్థపరుస్తాడు. He delivers you. ఆయన విడుదలనిస్తాడు. In Jesus mighty name we pray. యేసు శక్తిగల నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. యేసయ్యా స్తోత్రం. ఈ సమయంలో ఒక తీర్మానం చేసుకున్నాను. దేవుని సంతోషపరిచే విధంగా బతకాలనుకుంటున్నాను. వారి చేతిని పైకి ఎత్తగలరా? చెప్పండి. యేసునాదా, నా జీవితకాలం అంతట్లో నన్ను సృష్టించిన నీవు, నన్ను సృష్టించిన నాలో ప్రాణముంచిన నీ, నాలో ప్రాణముంచిన నా కొరకు ప్రాణం పెట్టిన యేసయ్య, నా కొరకు ప్రాణం పెట్టిన యేసయ్య, నిన్నే సంతోషపరచాలి, నిన్నే సంతోషపరచాలి, నీతోనే నడవాలి ప్రభు, నీతోనే నడవాలి ప్రభు, నీ చిత్తమే జరగాలి మాత్రం, నీ చిత్తమే జరగాలి ప్రభు. యేసు నామంలో అడుగుచున్నాను మా తండ్రి. ఆమేన్. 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 ప్రభు నామములో చప్పట్లు కొట్టు. దేవునికి స్తోత్రం చెల్లిద్దాం. థాంక్యూ లార్డ్ జీసస్. స్తోత్రం. యేసయ్యా ప్రభుని స్తుతిస్తూ కీర్తన పడదాం. ఈ కీర్తన పాడే టైంలోనే మనం సంతోషంగా అర్పణలు అర్పిద్దామని వారి చేతులతో దేవుని స్తోత్రం చెప్పండి. దేవుడిచ్చిన అవకాశాలు వాడుకుందాం. ఈ వాక్యాన్ని చదువుదాం. దేవుని పనిలో వెదజల్లిన వారు ఏం పొందుకున్నారంటే, చదవండి స్క్రీన్ మీద ఉంది. వెదజల్లి అభివృద్ధి పొందువారు కలరు. వన్ మ్యాన్ గివ్స్ ఫ్రీలీ గెట్ గెయిన్స్ ఈవెన్ మోర్. అనేక విధాలుగా గెయిన్స్ అంటే పొందుకుంటాం, మేళ్ళు పొందుకుంటావట వెదజల్లినప్పుడు. దేవుని కార్యక్రమాల్లో, పరిచర్యల్లో, సువార్త పనుల్లో వెదజల్లుదాం. ఆయన అంతకన్నా అధికంగా దేవుడు మీ మీద ఆశీర్వాదాలు వెదజల్లును గాక. తర్వాత రెండవ రకం ఎవరంటే, బిగబట్టి నేనెందుకు గుప్పులు విప్పాలి, నేనెందుకు ఇవ్వాలి అని చెప్పి ఎప్పుడు పిసిన తరంతో ఉండి దేవుని అంటే కృప చూపే దేవుడు, ఆశ్రవదించే దేవుడు, మన అర్పణలను అంగీకరించి ఆశ్రవదించే దేవుడు దీవిస్తాడన్న విషయాన్ని మర్చిపోయి గుప్పులు బిగబడతారట. అట్టివారు తగిన దానికన్నా తక్కువ ఇచ్చి లేమికి వస్తారట. ఏ స్థితిలో నిన్ను ఉంచాడో ఆ స్థితికి తగినట్టుగా దేవుని పనులు ఇద్దాం. చూస్తున్న పరలోక తండ్రి ఆయన స్థితికి తగినట్టుగా మనల్ని ఆశీర్వదించునుగాక. దేవుని స్థితి గొప్పదా చిన్నదా? గొప్పది కాబట్టి గొప్ప దేవుడు గొప్ప విధానంలో నిన్ను దీవించునుగాక. కానుకలు పట్టుకుందాం. వాటిని పైకెత్తే నాతో కూడా చెప్పండి. నా చేతిలో నా కానుకలు, మీ చేతుల్లో మీ కానుకలు. ఆన్లైన్లో ఉన్నవారు మీ చేతిని పైకెత్తండి. మీ మనసులో అనుకోండి, ప్రభా నీ పనికి ఇలా పంపించాలనుకుంటున్నాను అని. ఆ తర్వాత ప్రేయర్లో మీకు క్యూఆర్ కోడ్ స్కాన్ చేసుకొని మొబైల్ ఫోన్ ద్వారా ఇక్కడున్నా కూడా మీరు మొబైల్ ఫోన్తో ఇవ్వచ్చు. అలాగే లైవ్లో ఉన్నవారు కూడా మొబైల్ ఫోన్ ద్వారా మన కానుకలు నేరుగా సువార్త అకౌంట్లోకి పంపించవచ్చు. కానుకలు పైకెత్తనాథ చెప్పిన ప్రభుని యేసు, నా అర్పణలను అంగీకరించినాయన, అర్పణలు అంగీకరించినాయన. కయ్యూను హేబెలు అర్పించినప్పుడు, కయ్యూను హేబెలు అర్పించి హేబెలు అర్పణలు అంగీకరించారు, హేబెలు అర్పణ అంగీకరించావు. కయ్యూను అర్పణలు, కయ్యూను అంగీకరించబడలేదు, అంగీకరించబడలేదు. నేను అలా ఉండకుండా, నేను అలా ఉండకుండా హేబెలు వలె, హేబెలు వలె విశ్వాసంతో అర్పిస్తున్నాను, విశ్వాసంతో అర్పిస్తున్నాను. నా దేవుడు నేను అర్పించే వాటిని, నా దేవుడు నన్ను అర్పించే వాటిని చూస్తున్నాడు, చూస్తున్నాడు. ఆయన నన్ను ఆశీర్వదిస్తాడు, ఆయన నన్ను ఆశీర్వదిస్తాడు. నేను దీవించబడ విశ్వాసంతో ఇస్తున్నాను.
నీ ప్రజలు దశమ భాగములు ప్రత్యేక అర్పణలు అలాగే కృతజ్ఞత అర్పణలు ఇచ్చుండగా చూస్తున్న మా ప్రియ తండ్రి, మేళ్ళతో వీరిని నింపమని అడుగుతున్నాను. మీరు అక్కర్లో ఏసునామలో తీరిపోను గాక. ఉద్యోగం లేక, వ్యాపారం లేక, పిల్లల వివాహాలు కాకుండా అలా బిడ్డల చదువుల విషయంలో, అలా గర్భఫల విషయంలో ఎదురు చూస్తున్న వారికి ఆశీర్వాదములు కలుగును గాక. ఆమేన్. దీవించబడదువు గాక. ఆమేన్. ఇంతకన్నా మేలైన దీవెనలను అడుగు పెట్టదువు గాక. ఆమేన్. ప్రభు స్తుతిస్తూ మహిమపరుస్తూ ఈ పాట పాడుతున్న సమయంలోనే సంతోషంగా మన హృదయంలో నిశ్చయించుకున్న ప్రకారం దేవుని ఘనమైన సేవలో మన విలువైన కానుకలను స్క్రీన్ మీద కనిపిస్తున్నటువంటి డిజిటల్ వివరాలను తీసుకుంటూ సంతోషంగా కానుకలు అర్పిద్దాం. అనేక రకాలైన కరుణా పరిచర్యలు జరుగుతున్నాయి. ఈ కరుణా పరిచర్యలో ఏదో ఒక పరిచర్యకు మా కుటుంబం తరఫున మేము స్పాన్సర్గా ఉండాలనేటువంటి తీర్మానం తీసుకున్నాం. డొనేట్ చేయాలనుకుంటున్నాం అన్నవారు ఫోన్పే, పేటిఎం, గూగుల్ పే నెంబర్లు మనకి స్క్రీన్ మీద కనిపిస్తున్నాయి. ఈ నెంబర్లు వినియోగిస్తూ నేరుగా కరుణా పరిచర్యల అకౌంట్లోనికి మన అర్పణలు అర్పిద్దాం. నా ముందు నీలచి రక్షించాడు, శ్రమలను కలిగిన విడిపింప చేశాడు, నా ముందు నీలచి రక్షించాడు. కష్టమైనా కష్టమైనా నా యేసురాజు నన్ను విడువాడు, కష్టమైనా కష్టమైనా నా యేసురాజు నన్ను విడువాడు. సాగేదను విశ్వాసంతో యేసుని చూస్తూ సాగేదను, సాగేదను విశ్వాసంతో యేసుని చూస్తూ సాగేదను. 24 రకాల పరిచర్యలు జరుగుతున్నాయి. 24 రకాల పరిచర్యల్లో దేవుడు మీకు ఇచ్చినటువంటి ఆత్మ ప్రేరేపణ కొలది ఏదో ఒక పరిచర్యకు స్పాన్సర్స్ గా ఉండగోరిన వారు స్క్రీన్ మీద కనిపిస్తున్నటువంటి నెంబర్లు మనం నోట్ చేసుకుని క్యూఆర్ కోడ్ ను మనం స్కాన్ చేస్తూ సంతోషంగా ఈ పరిచర్యల అకౌంట్ లోనికి మన అర్పణలు అర్పిద్దాం. తప్పించాడు కరువైనా కష్టమైనా నా యేసురాజు నన్ను కాపాడు, కరువైనా కష్టమైనా నా యేసురాజు నన్ను కాపాడు. సాగేదను విశ్వాసంతో యేసుని చూస్తూ సాగేదను, సాగేదను విశ్వాసంతో యేసుని చూస్తూ సాగేదను. కాడాంధకారము నన్ను చుట్టూ ముట్టినా నా యేసుడు నన్ను రక్షించును, కాడాంధకారము నన్ను చుట్టూ ముట్టినా నా యేసుడు నన్ను రక్షించును. జయ గీతం పాడేదం, స్తోత్రాలు చెప్పేదం, సహాయం చేసిన యేసు నాకు. జయ గీతం పాడేదం,
స్తోత్రాలు చెప్పేను, సహాయం చేసిన యేసు నాకు, నాకున్న సహాయం నాకున్న ఉపాయం యేసుని ద్వారా నే పొందితే, నాకున్న సహాయం నాకున్న ఉపాయం యేసుని ద్వారా నే పొందితే, సహోదరు విశ్వాసంతో యేసుని చూస్తూ సహోదరు సహోదరు విశ్వాసంతో యేసుని చూస్తూ సహోదరు గట్టిగా చెప్పలు కూడా దేవునికి స్తోత్రం చెల్లిద్దాం. ప్రైజ్ ది లార్డ్. లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్ లో ఉన్నటువంటి ప్రియులైన మీకు ఒక ముఖ్య గమనిక. విక్టరీ త్రూ జీసస్ మ్యాగజైన్, యేసు ద్వారా విజయం అనే ఈ ద్విమాస పత్రిక మా గృహంలో కూడా మేము కలిగి ఉండాలని ఆశపడుతున్నాం అన్నటువంటి ప్రియులు ఇన్ఫర్మేషన్ కౌంటర్ ను సంప్రదించి రిజిస్ట్రేషన్ చేసుకోనగలరు. రిజిస్ట్రేషన్ చేయించుకున్న వారి గృహాలకే నేరుగా మ్యాగజైన్ పోస్టల్ ద్వారా కానీ కొరియర్ ద్వారా కానీ పంపించడం జరుగుతుంది. www.pjspaul.org అనే మా వెబ్సైట్ను విక్టరీ త్రూ జీసస్ మ్యాగజైన్ ఆన్లైన్ రిజిస్ట్రేషన్ కొరకు సంప్రదించండి. లైఫ్ చేంజింగ్ రివైవల్ సెంటర్ విశ్వాసుల గృహాలలో జరిపించు అనేక సంఘ కార్యక్రమాలు. దైవజనులు పీజే స్టీవెన్ పాల్ గారి ద్వారా దేవుడు నడిపించుచున్న లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్ అన్నింటిలో దైవజనులచే నియమించబడిన దైవ సేవకుల ద్వారా ఈ సంఘ కార్యక్రమాలు కొనసాగుతున్నాయి. విశ్వాసుల గృహాలలో స్తుతి కూడిక, కృతజ్ఞత ప్రార్థన కూడిక, వివాహ కార్యక్రమం, జన్మదినోత్సవం, వివాహ దినోత్సవం, నామకరణం, అన్నప్రాసన, అక్షరాభ్యాసం, పుట్టు వెంట్రుకలు కత్తిరించుట, పునాది రాయి వేయుట, గృహప్రవేశం, విశ్వాసుల గృహాలలో ఎవరైనా వారి ప్రియులు నిద్రించిన సమయాలలో సమాధి కార్యక్రమాలు మొదలైన కార్యక్రమాలు జరుగుచున్నవి. అన్ని లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో దైవజనులచే నియమించబడిన దైవ సేవకులు మీ గృహాలను ఈ కార్యక్రమాల సమయంలో దర్శించి ప్రార్థనాపూర్వకముగా కూడికలను నిర్వహించెదరు. మీ గృహాలలో కూడా గృహ కూడికలు కావాలని ఆశపడుతున్నవారు అన్ని లైఫ్ చేంజింగ్ రివైవల్ చర్చెస్లో పాల్గొన్నవారు ఈ క్రింది నెంబర్లకు వాట్సాప్ ద్వారా సంప్రదించగలరు. నూతనంగా వచ్చిన వారు చేయతండి, ప్రార్థన చేస్తాను. ఫస్ట్ టైం వచ్చిన వారు ఒకసారి నిలబడగలరా, నిల్చోండి. ఫస్ట్ టైం వచ్చారన్న వారు, మీరు ఎక్కడికి రావాలన్నది వారు ఫ్లాగ్ పట్టుకొని ఉంటారు. మీరు ప్రార్థన చేయాల్సిన విధానాన్ని మీకు ప్రేయర్ రిక్వెస్ట్ ఫ్రీగా ఇస్తారు, అలాగే రిక్వెస్ట్ కార్డు ఇస్తారు. మీకు మీకు ఏదో మాకు ఏదో చెప్పి ప్రేయర్ చేయించుకోవాలని వచ్చారు కదా, మీరు రాసి ఇవ్వడానికి కార్డు ఇస్తారు, అలాగే ప్రేయర్ ఆయిల్ బాటిల్ కూడా ఫ్రీగా ఇస్తారు. ఫస్ట్ టైం వచ్చిన వారందరూ కూడా మీ ప్రేయర్ ఆయిల్ బాటిల్, వాగ్దాన కార్డు, తర్వాత ప్రేయర్ రిక్వెస్ట్, మీరు ఏదో చెప్పి ప్రేయర్ చేయించుకోవడానికి వచ్చారు ఆ విషయాలు మీరు అన్ని తెలియపరిచి వెళ్లాల్సిందిగా కోరుతున్నాం. మీరు రావచ్చు, వచ్చేసేయండి. మీ బైబిల్ బ్యాగ్ అన్ని తీసుకుని వచ్చేసేయండి. కళ్ళు మూసుకుందాం. ఆశీర్వాద ప్రార్థన తర్వాత మరి మిగిలిన కార్యక్రమాల్లో మీరు పాల్గొనవచ్చు. ఇంతవరకు కానుకలు అర్పించిన ప్రతి ఒక్కరిని ప్రభు దీవించి అద్భుతంగా వారిని ఆశీర్వదించాలి. చిన్న ప్రార్థన చేద్దాం. పరిశుద్ధుల నా ప్రీతండ్రి, ఎవరెవరైతే వారి హృదయాలు మీకు ఇచ్చారో, ఎవరైతే వారి మనసును మీకు ఇచ్చారో, చేతిలో ఏమున్నా లేకుండా దేవుని చిత్తం చేయాలని నిర్ణయించుకున్నవారు, నీ వాక్యానికి లోబడిన వారు, వారందరినీ జ్ఞాపకం చేసుకోండి. బీదలను, కష్టాల్లో ఉన్నవారిని, కురిగిపోయిన వారిని, వేదంతో ఉన్నవారిని, అన్నీ పోగొట్టుకున్న వారిని విడుదల స్వస్థత వారికి కలుగునుగాక. అలాగే ప్రభా, నీ నామలో ప్రార్థిస్తున్నాను. ఎవరైతే కానుకలు దేవుని సేవను ప్రేమించి పరిచర్ని ప్రేమించి కానుకలు అర్పించారో వారికి వారి కుటుంబాలకు దీవెని అనుగ్రహించి మీ నామాన్ని గణపరచుకునండి, ఆశీర్వదించండి, నీ సాక్షులుగా నిలబెట్టుకునండి, మీరే మహిమ పొందుకోండి, మీ చిత్తం నెరవేర్చుకోమని మహిమ ఘనత ప్రభావాలను మీకు చెల్లిస్తూ వారందరినీ బహుగా దీవించమని యేసు ఉన్నత నామంలో స్పాన్సర్స్ని దీవించండి, వాలంటీర్స్ని, ప్రయత్నంలో ఉన్న వారిని, సేవకులను దీవించండి. ప్రపంచవ్యాప్తంగా ఈ కార్యక్రమాన్ని చూస్తున్న వారిని, చూడబోతున్న వారిని కూడా, ఈ వాక్యాన్ని షేర్ చేసుకునే వారిని కూడా జ్ఞాపకం చేసుకుని దీవించమని, దీని ద్వారా అనేక ఆత్మలు ఫలింపచేయమని, రక్షించమని, మహిమ పొందమని యేసుక్రీస్తు నామంలో అడుగుచున్నాం తండ్రి, ఆమేన్. తండ్రి, అయిన దేవుని యొక్క ప్రేమయు, తొట్టెలకుండా కాపాడగల శక్తిమంతుడు యేసుక్రీస్తు ప్రభు యొక్క కృపయు, పరిశుద్ధాత్మ తండ్రి యొక్క అన్యోన్య సహవాసం, యేసు రక్తంలో కడగబడిన సకల పరిశుద్ధులకును, ఇదిగో వాక్యమును విన్న మీకు, వాక్యానికి లోబడిన వారికి, కానుకలు అర్పించిన వారికి ఈ పరిచయలో సపోర్టర్స్గా
అలాగే పార్ట్నర్స్గా ఉండి దేవుని పనుల్లో సంతోషంగా పాల్గొంటున్న సేవకులకు, విశ్వాసులకు, వాలంటీర్స్కు, మరి ముఖ్యంగా లైఫ్ చేంజ్ రివైవల్ చర్చెస్, అలాగే అన్ని చర్చెస్ వారు ఎక్కడుండి పాల్గొన్నా యేసు బిడ్డలమే కనుక మీకును మాకును సదా తోడై ఉండి నడిపించును గాక. ఆమెన్. ప్రభు మిమ్మల్ని దీవించును గాక. మీరు వర్ధిల్లి అభివృద్ధి పొందుదురు గాక. ఎవరైనా బర్త్డే చేసుకుంటున్నట్లయితే హ్యాపీ బర్త్డే టు యూ. అలాగే మెనీ మోర్ రిటర్న్స్ ఆఫ్ ద డే. వెడ్డింగ్ యానివర్సరీ చేసుకున్న వారికి హ్యాపీ వెడ్డింగ్ యానివర్సరీ. మే గాడ్ బ్లెస్ యూ అండ్ కీప్ యూ ఫర్ దేవుని మహిమార్థం మిమ్మల్ని వాడుకును గాక. ప్రభు కృప మీకు తోడే ఉండుగాక. కృపాక్షేమములు మీ వెంట వచ్చును గాక. మీ వెంట కృపాక్షేమములు. గాడ్ బ్లెస్ యూ. ప్రభు నేర్పిన ప్రార్థన, లెట్స్ ప్రే. పరలోకమందున్న మా తండ్రి, నీ నామం పరిశుద్ధపరచబడును గాక, నీ రాజ్యము వచ్చును గాక, నీ చిత్తం పరలోకమందు నెరవేర్చున్నట్లు భూమి అందరూ మా ఇందు నెరవేరును గాక. మా అనుదిన ఆహారం నేడు మాకు దయచేయండి. మా రుణస్థులను మేము క్షమించిన ప్రకారం మా రుణములను క్షమించండి. మమ్మలను శోధనలోనికి తేక దుష్టు నుండి తప్పించండి. ఎందుకనగా రాజ్యం, మహిమ, బలము, శక్తి, నియంత్రణ నీదై ఉన్నది మా తండ్రి. ఆమెన్. నా ప్రాణమా యెహోవాను సన్నిధించు, నా అంతరంగం ఉన్న సమస్తమా ఆయన పరిశుద్ధ నామమును సన్నిధించు. నా ప్రాణమా ప్రభు యేసును సన్నిధించు, ఆయన చేసిన ఉపకారములో దేనిని మరువకము. ఆమేన్. ఈ ఆశీర్వాదాలు పలుకుతుండగా వాటిని కూడా తిరిగి మా కొరకు మీరు పలకండి, మేము మీ కొరకు పలుకుతాం. ప్రభు అని యేసు మీ మీద తన సన్నిధి కాంతి ఉదయింపజేసి మీకును మీ కుటుంబానికి సమాధానము కలుగు చేయును గాక. మీకును మీ కుటుంబానికి సమాధానం కలగజేయుగాక. ఆమేన్. పునరుత్న దినం ఆదివారం సాయంకాల ప్రార్థనలో పాల్గొన్న ప్రతి ఒక్కరికి ప్రేమపూర్వకమైన వందనాలు తెలియపరుస్తున్నాం. దైవజనులు అందరి మీద ప్రార్థన చేస్తున్నారు. మరి మీరు ఆత్మలో వదిలిచిన ప్రకారం అన్ని విషయాల్లో వదిలిచు సౌఖ్యంగా ఉండాలని, మీ జీవితంలో దేవుడు గొప్ప కార్యం జరిగించాలని దైవజనులు నిత్యం ప్రార్థన జ్ఞాపకం చేసుకుంటున్నారు. నేరుగా సంఘాల్లో పాల్గొన్న వారు ముందు భాగంలో సేవకులు మీకు అందుబాటులో ఉంటారు. మరి నూతనంగా వచ్చిన వారు కానీ, ఈ రోజు కానీ, ఈ వారంలో కానీ, బర్త్డే కానీ, మ్యారేజ్ డే కానీ ఉన్నవారు ముందు భాగంలో మరి సేవకులను సంప్రదించి ప్రత్యేక ప్రార్థన చేయించుకోవచ్చు. అలాగే ప్రత్యేక కానుకలు అర్పించాలని ఆశపడుతున్న వారు మరి ఆ వివరాలు కూడా తెలుసుకోవాలనుకుంటే మరి సేవకులను సంప్రదించండి. మీరు వారితో మాట్లాడితే వారు తెలియపరుస్తారు. ఈ సమయంలో విదేశాల నుండి పాల్గొన్న ప్రియులు, యుఎస్ఏ అమెరికా దేశం నుండి తులసి గారి ఫ్యామిలీ, యుఎస్ఏ అమెరికా దేశం నుండి నల్లి గారు, యుఎస్ఏ అమెరికా దేశం నుండి సుధానంద్ గారి ఫ్యామిలీ, నైజీరియా నుండి నరేష్ గారు, ఒకసారి నవ్వుతూ సంతోషంగా హాయ్ చెప్పగలరా? మీ అందరూ మాకు కనిపిస్తున్నారు. సమయాలు అనుకూలించినా అనుకూలించిపోయినా మరి ప్రతిరోజు కూడా మానకుండా ఉదయకాల సాయంకాల లైఫ్ చేంజింగ్ ప్రేయర్స్లో పాల్గొంటున్నారు. మీకున్న ఆసక్తిని బట్టి దేవుని మహింపొస్తున్నాం. యుఎస్ఏ అమెరికా దేశం నుండి తులసి గారి ఫ్యామిలీ, గాడ్ బ్లెస్ సిస్టర్, గాడ్ బ్లెస్ బ్రదర్. మీ కుటుంబాన్ని దేవుడు దీవించిన గాక. గాడ్ బ్లెస్ యువర్ చిల్డ్రన్. యుఎస్ఏ అమెరికా దేశం నుండి నల్లి గారి ఫ్యామిలీ, గాడ్ బ్లెస్ సిస్టర్, గాడ్ బ్లెస్ యువర్ చిల్డ్రన్. అదేవిధంగా సుధానంద్ గారు, గాడ్ బ్లెస్ సిస్టర్. మరి జర్నీలో ఉన్నట్టున్నారు, హ్యాపీ సేఫ్ జర్నీ. దైవజనులు ప్రార్థన చేస్తున్నారు. నైజీరియా నుండి నరేష్ గారు, గాడ్ బ్లెస్ యూ అండి. మీరు చేస్తున్న సకల ప్రయత్నాల్లో దేవుడు మీకు తోడై నడిపించిన గాక. యూరోప్ ఫిన్లాండ్ నుండి స్వర్ణ గారు, గాడ్ బ్లెస్ సిస్టర్. మిమ్మల్ని దేవుడు దీవించిన గాక. మీరు చేస్తున్న ప్రతి ప్రయత్నంలో కూడా దేవుడు మీకు తోడై నడిపించిన గాక. మరి మీ అందరి నిమిత్తం కూడా దైవజనులు ప్రార్థన చేస్తున్నారు. ప్రతిరోజు కూడా మరి ఉదయకాలం సాయంకాలం ప్రార్థన మీరు పాల్గొంటున్నారు. దేవుడు మిమ్మల్ని దీవించిన గాక. దైవజనులు మీరు ఆత్మలో వదిలిసిన ప్రకారం అన్ని విషయాల్లో వదిలిసి సౌఖ్యంగా ఉండాలని, మీరు చేస్తున్న సకల ప్రయత్నాల్లో దేవుని కృప మీకు తోడై నడిపించాలని దైవజనులు ప్రార్థన చేస్తున్నారు. మీరు కూడా దైవజనుల నిమిత్తం, దైవజనుల కుటుంబం నిమిత్తం తప్పకుండా ప్రార్థన జ్ఞాపకం చేసుకోండి. తిరిగి రేపటి రోజున ఉదయకాల ప్రార్థన కలుసుకుందాం. అంతవరకు సెలవు. గాడ్ బ్లెస్ యూ. వీళ్ళారా, మరి తిరిగి రేపటి రోజున వేకుజామునే ప్రారంభమయ్యే 4 గంటల ప్రార్థనలో మళ్ళీ కలుసుకుందాం. ప్రతిరోజు కూడా ఉదయకాలం సాయంకాలం లైఫ్ చేంజింగ్ ప్రేయర్స్ జరుగుతూ ఉన్నాయి. మరి కేజీఆర్ గార్డెన్స్లో కూడా ఉదయకాలం సాయంకాలం లైఫ్ చేంజింగ్ ప్రేయర్స్ జరుగుతూ ఉన్నాయి. మరి అక్కడ నేరుగా పాల్గొనకు అవకాశం ఉంది కాబట్టి సికింద్రాబాద్, హైదరాబాద్ పరిసర ప్రాంతాల్లో ఉన్నవారు కేజీఆర్ గార్డెన్స్లో మీరు పాల్గొనవచ్చు. మిమ్మల్ని అందరూ కూడా ప్రేమతో ఆహ్వానిస్తూ ఉన్నాం.
మరి ప్రతి రోజు కూడా ఉదయం మరి 4 గంటల నుంచి వేకుజామున ప్రార్థన మనకు యూట్యూబ్ ఛానల్లో కూడా ప్రత్యక్ష ప్రసారం అవుతుంది కాబట్టి జూమ్లో కానీ యూట్యూబ్ ఛానల్లో కానీ ప్రత్యక్ష ప్రసారం ద్వారా మన గృహాల్లోనే ఉంటూ మరి వీక్షించడానికి అవకాశం ఉంది. దూర ప్రాంతాల్లో ఉంటున్న వారు తప్పకుండా పాల్గొందాం. మరి దైవజనులు శక్తివంతమైన వాక్య సందేశం అందిస్తున్నారు, ప్రతిరోజు కూడా మరి ప్రత్యేకమైన వర్తమానం అందిస్తున్నారు. మనందరం కూడా ఆత్మీయంగా బలపరచబడాలని దీవించబడాలని దైవజనులు ప్రత్యేకమైన వర్తమానం అందిస్తున్నారు కాబట్టి తప్పకుండా అందరూ పాల్గొందాం. అలాగే ప్రత్యేకమైన బైబిల్ స్టడీ కార్యక్రమం మరి ప్రశ్న జవాబుల కార్యక్రమం కూడా మనకు ఉదయకాలం 6 గంటల నుంచి మనకు ప్రారంభమవుతుంది. 6:30 గంటల నుంచి మరి 8 గంటల వరకు ప్రత్యేకమైన ప్రశ్న జవాబుల కార్యక్రమం జరుగుతుంది కాబట్టి మరి ప్రపంచవ్యాప్తంగా అనేక మంది కనెక్ట్ అవుతూ విదేశాల నుండి కూడా కనెక్ట్ అవుతూ వారికి ఉన్న ప్రశ్నలు సందేహాలు వారు తెలియపరుస్తుండగా దైవజనులు వాక్యానుసారమైన సమాధానం అందిస్తున్నారు. మరి మీకు కూడా బైబిల్ ధ్యానం చేస్తుండగా మీకు ఎదురయ్యే ప్రశ్నలు సందేహాలు ముందుగానే ఒక పేపర్లో రాసి పెట్టుకోండి. మరి ప్రతి ఉదయం జరిగే ప్రత్యేకమైన క్వశ్చన్ ఆన్సర్ ప్రోగ్రాంలో మీరు జూమ్లో కనెక్ట్ అయ్యి మీ హస్తాన్ని మీరు చూపించినట్టయితే మిమ్మల్ని కనెక్ట్ చేస్తారు, మీ వద్ద నుండి ప్రశ్నలు తీసుకుంటారు. దైవజనులు మరి వాక్యానుసారమైన సమాధానం అందిస్తారు కాబట్టి ఇప్పటికే ఈ ప్రశ్న జవాబుల కార్యక్రమంలో పాల్గొనడం వల్ల ఎంతగానో ఆత్మీయంగా బలపరచబడుతున్నాం, ఎన్నో విషయాలు నూతనమైన విషయాలు తెలుసుకుంటున్నాం. మరి ఇతరులు అడిగే ప్రశ్నలు కూడా ఏ విధంగా సమాధానం చెప్పాలో మరి దైవజనుల ద్వారా మేము తెలుసుకుంటున్నామని ఎంతమంది సాక్ష్యం తెలియపోస్తున్నారు. మీరు కూడా తప్పకుండా పాల్గొనండి, మేము అందరినీ ప్రేమతో ఆహ్వానిస్తున్నాం. మీ అందరూ మాకు కనిపిస్తున్నారు, ఒకసారి నవ్వుతూ సంతోషంగా హాయ్ చెప్పగలరా? ప్రైజ్ లార్డ్. దేవునికి మహిమ కలను గాక. ప్రపంచ దేశాల నుండి, దేశ విదేశాల నుండి, భారతదేశంలోని 29 రాష్ట్రాల నుండి, ఆంధ్ర తెలంగాణ ప్రాంతాల నుండి ప్రతిరోజు కూడా మానుకుండా పాల్గొంటున్న మిమ్మల్ని మీ కుటుంబాలని దేవుడు దీవించిన గాక. దైవజనులు అందరిని మీతో ప్రార్థన చేస్తున్నారు, మీరు ఆత్మలో వదిలిసిన ప్రకారం అన్ని విషయాల్లో వదిలాలని మరి సౌఖ్యంగా ఉండాలని మీ అక్కర్ల అవసరతలు మరి యేసునామలో తీర్చబడాలని దైవజనులు ప్రార్థన చేస్తున్నారు. తప్పకుండా మీరు కూడా దైవజనుల నిమిత్తం జరుగుతున్న పరిచయాల నిమిత్తం మరి ఉదయకాల సాయంకాల ప్రార్థనల నిమిత్తం తప్పకుండా ప్రార్థనలు జ్ఞాపకం చేసుకోండి. తిరిగి వేకుజామున ప్రారంభమయ్యే 4 గంటల ప్రార్థన మనం కలుసుకుందాం. అంతవరకు సెలవు. గాడ్ బ్లెస్ యు ఆల్. చెప్పండి, నెమ్మదితో పండుకొని నిద్రపోదును, నేను ఒంటరిగా ఉండిన నుండి నన్ను సురక్షితంగా నివసింపజేయదు. పండుకున్నప్పుడు నువ్వు భయపడవు, నువ్వు పరుండి సుఖముగా నిద్రించదు. యెహోవా నాకు ఆధారం, కావున నేను పండుకొని నిద్రపోయి మేల్కొందును. రాత్రి వేళకలకు భయమును కరెను, పగటి వేళగురు బాణమును కరెను, చీకటిలో సంచరించు తెగులను కరెను, మధ్యాహ్నం మందు పాడు చేయ రోగమును కరెను. నీవు భయపడకుందు. God bless you. Till then, may the peace of Christ be with you. Amen. యొక్క మందిర నిమిత్తం ప్రార్థించాలని కోరుతున్నాను. మీరు ప్రార్థన చేస్తున్నారు, చేయని వారు కూడా చేయండి. ప్రార్థించండి, ప్రార్థించండి, ప్రార్థించండి.